အားလုံးပဲမင်္ဂလာပါ LS Center Channel ရနေပြန်လည်ကြိုဆိုပါရစေ။မော်စိုးစလံကောင်းတွေကိုတင်ဆက်ပေးနေတဲ့ကျမတို့ Channel ရနေဒီနေ့မှာတော့စာရေးဆရာပိုတာယာရေးပေါ်သုံးကြည့်ရဲ့ရေခဲပြင်ကျော်ကတေမင်းကောင်းကြီးဇလံကိုတင်ဆက်ပေးရောမှာဖြစ်ပါတယ်။ဇလံလေးမတင်ဆက်ပေးခင်မှာကျမတို့ Channel လေးကို Subscribe မနေရသေးတဲ့ပရိသတ်တွေဟာ Subscribe လေးနဲ့ပြီးအားပေးပါလို့တောင်းဆိုချင်ပါတယ်။ဘေးမှာရှိတဲ့အချက်ပေးခေါင်းလောင်းလေးကိုလည်းနှိပ်သွားပါနော်။အဲ့ဒါမှကျမတို့ LS Hunter ချန်နယ်ကနေစိတ်ဝင်စားပွဲမှုစုစလန်းတွေတနိုင်ပရိသတ်တွေကအမြင်မပြတ်နာဆင်နိုင်မှာဖြစ်ပါတယ်ကျေးဇူးတင်ပါတယ်ဒါဆိုရင်တော့ဇလန်းကိုအခုပဲတင်ဆက်ပေးလိုက်ပါပြီရှီခဲပြင်ကျော်မှသီမင်းကောင်းကြီးတစ်ခါတစ်ခါမှအတိတ်ကဖြစ်တဲ့တွေကိုပြန်လည်ချင်းမြင်မိတိုင်းဇောချွေးပြန်လာတဲ့အထိတုံလှုပ်ချောက်ချနေမိပါတယ်ပြန်ပြီးတော့အိတ်ခဲပြီမယ်လေတတဝါကြီးတကောင်ရဲ့ကြီးမားတုတ်ခိုင်နဲ့လက်မောင်းကြီးတစ်ဖက်နဲ့အမွေးဘွားဘွားမျက်နှာပြင်ကြီးတစ်ဝိုက်ကိုမြင်တွေ့ခဲ့ရတဲ့အတိတ်ရဲ့မြင်ကွင်းတွေကြောင့်ရုတ်တရက်အိတ်ပြီးမပြောနိုင်ခဲ့ကြအောင်တစ်ဆက်တည်းမှာပဲတတဝါကြီးရဲ့ပြူးကြောင်ကြောင်မျက်လုံးကြီးတွေနှာရောင်တူကြီးတွေနဲ့နှာခေါင်းပွားပွားကြီးအောက်ကပြဲထွက်နေတဲ့ဗစက်ကြီးအတွင်းကဖြူပွေးနေတဲ့သွားကြီးတွေကိုအိယာဘောကလှမ်းပြီးတွေ့မြင်ခဲ့ရပါတယ်ရှေးပြေဟောင်းတွေကိုပြန်လေကတည်ရည်တည်ရည်တင်မြင်အောင်လာပြန်မာတော့တယ်ဖြူပွေးနေတဲ့ရေခဲပြင်ကျောကလူတစ်ပိုင်းတိရစ္ဆာန်တစ်ပိုင်းတတဝါကြီးရဲ့ရက်ဆက်စံကြုံမှုဟာလေမှတ်တမ်းတင်ထိုက်ပါတယ်သူ့ရဲ့နေမြေတွေကိုပေါက်ပေါက်ရောက်ရောက်ကျူးကျော်ဝင်ရောက်ခဲ့တယ်ကျွန်တော်တို့စုံစမ်းရှာဖွေရေးအဖွဲ့ဝင်တွေအနေနဲ့အဲ့ဒီလောက်အပြောကြီးခဲ့တဲ့နှင်းလူတတဝါကြီးရဲ့အံ့ဩစရာကောင်းလောက်တဲ့လင်မြန်မှုနဲ့ကြီးမားပြည့်စုံတဲ့ခွန်အားတွေအကြောင်းကိုပြောမယုံကြုံမသိဆိုတဲ့စကားလိုကိုတွေ့မျက်မြင်ကြုံတွေ့မှသာရခင်ကာလာကနေဆက်ဒေတာကလီစုရရဲ့အဲ့ဒီနှင်းတတဝါကြီးတွေကိုမျက်နှာချင်းမဆိုင်ရအောင်တုံလှုပ်စွာစိတ်ကြပြပြားခဲ့ရပုံတွေကိုအပြစ်တင်ဝေဖန်ခြင်းကနေခွင့်လွန်နိုင်ခဲ့ပါတယ်။အမျိုးနဲ့တိုင်းပြည်အတွက်ဆိုတဲ့လက်သုံးစကားကိုရှေ့ဆောင်ကတင်ပြီးလှုပ်ရှားရှိရင်ဆောင်ရွက်ရှားရှိရင်နောက်မဆုတ်တဲ့လှုပ်ဆောင်လေးရှိကြပါတယ်။ဂျပန်လူမျိုးတွေရဲ့တည်ယူတန်မျိုးချစ်စိတ်ဝါဒကြောင့်အခုလိုအမနုဿတော်ဝအန်ဒီရီတီနီယာနေဆက်ဒီတာမှာရှိတဲ့ကြောင်တန်းမော်ကိုကျွန်တော်နဲ့တက်မတော်ကရဲဘော်ရဲဘက်တွေနဲ့ဂျပန်သုတေသနဆိုင်ရာပါရဂူနှူးနဲ့အဆောင်ရှောက်တာဝန်ခံတို့ဟာတိုးတောင်းလာတဲ့စစ်တွင်းကာလမှာပြုံးပြုံးတိုင်းတိုင်းစိုက်ရောက်ခဲ့ပါတယ်။ဘေးကနေပြီးတော့နေဆက်ဒီတာကလီစုနဲ့တိဘက်အနေဝင်တို့ရဲ့အရေးတကြီးတားမြစ်တတိပေးချက်ကိုလုံးဝဂရုမစိုက်ကြံတီရီခဲပြင်ဒီတာကိုနောက်မဆုတ်တန်းတက်ရောက်ခဲ့ခြင်းဖြစ်ပါတယ်တက်ရောက်ခဲ့ခြင်းကြောင့်ကျွန်တော်တို့အဖွဲ့အတွင်းကအရေးပါအရာရောက်တဲ့ပုံကိုယ်ရင်းနဲ့အပြစ်မဲ့တဲ့နေစစ်ဒီသားကရွာသူရသားတွေတေးချီပျက်စီးခဲ့ရပါတယ်စူဇန်ရှာဝေရဲ့ဂျပန်စစ်ဘက်ကအထူးကအရွယ်ချက်အကြောင်းအရာတွေနဲ့ပတ်သက်ပြီးတော့မနုဿလူသွေးနဲ့ချိန်ဆက်လဲလှယ်ရရှိခဲ့တဲ့အပြေလွှာအတွက်နှိုင်းရှင်ကြည့်လိုက်တဲ့အခါမှာတော့သိရှိခဲ့ရတဲ့အမျက်စွန်းအပြေလွှာကမပြောပါလောက်ခဲ့ပါဘူးဂျပန်စစ်ဘက်ကလိုအပ်ခဲ့တဲ့အချက်လက်တိကျတွေကတော့ပြည်စုံနဲ့အခြေအနေတိမရခဲ့ဘူး။ကံကြမ္မာအကြောင်းတရားအကြောင်းကိုစာရေးသူဟာအဲ့ဒီနှင်းခဲတောင်ဒေသရဲ့အတွေ့အကြုံကနေအတော်လင်းစားတက်ဝင်လာစီဖို့တမျိုးတစ်ပုံဖန်တီးလာစီပါတော့တယ်။ကျွန်တော်တို့စုံစမ်းရှာဖွေအဖွဲ့ဝင်တွေအားလုံးအဖို့အဲ့ဒီခရီးစဉ်ရဲ့စော့စော့စားစားအသက်နဲ့ရင်းနှီးကတောရောက်ခဲ့တဲ့လှုပ်ဆောင်မှုနဲ့အသက်နဲ့ကိုပူးတွဲကနေရတာနေကိုပြန်ရောက်စရာမျှော်လင့်ချက်မရှိနိုင်ခဲ့ပါဘူး။တဖက်ကလည်းလူသတ္တဝါတဦးရဲ့ကံကြမ္မာလမ်းကြောင်းကသာတည်ခွင့်မကြုံသေးရကြောင်းအသက်ရှင်ရနေပင်အဲ့ဒီရေခဲတောင်ခီးစဉ်ကိုစာဖတ်ပရိသတ်တွေစီကိုအခုလိုပြန်လည်တင်ပြခွင့်ရှိရရာကိုဝမ်းမြောက်ဝမ်းသာစွာနဲ့အမှန်တရားအတိုင်းဖော်ထုတ်ဝင်ခံရတော့မယ်။တဖက်တလန့်အနေနဲ့လေကျွန်တော်တို့ရဲ့တော်တင်အတွေ့အကြုံဇွဲသက်သည့်နဲ့စစ်သားတွေရဲ့ဘဝလေးချက်မှုကြိုတင်ပြင်ဆင်မှုတဖက်ရန်သူကိုလှည့်စားဖျားယောက်နိုင်တဲ့ပညာရဲ့အသက်ပြီးနဲ့ကြုံတဲ့အခါမှာရုတ်တရက်ပေါ်ပေါက်လာတဲ့ဇဝနဉာဏ်ဤကြောင့်သာကျွန်တော်အနေနဲ့မပြီးဆုံးသေးတဲ့မြမတက်မတော်ကြီးတို့ရဲ့တာဝန်ဟုတ်တရားတွေကိုစောင်းကန်းတိုင်အောင်ခြေပွန်းစွာတန်းဆောင်နိုင်မှုအတွက်အထူးကျေနပ်မိပြန်ပါတယ်။တီဂရီတုံညောက်ကိုတန်းဆင်းနေတဲ့ရေခဲပြင်ဒေသရဲ့အယိုးတွေကွဲခမန်းမခံမရနိုင်တဲ့အအေးချံကိုစိတ်မိတ်ကခံစားရတဲ့မျိုးအစာရိတ်ခါအနေနဲ့ပြက်ကရက်ဆန်မုတ်ချောင်းနဲ့အသားချောက်တွေကိုမကြက်တကြက်ချက်ပြုတ်စားတော့ကအသက်ရှင်ရတဲ့သမုတ်တရားဝန်တရာရဲ့ထိုးစစ်ကိုအချိန်မီတားစီးကပေးအပ်တဲ့အထူးတာဝန်ချက်ကိုခြေပွန်စွာနဲ့ထမ်းဆောင်လျက်
အထူးရေးကြီးလာတဲ့စူးစမ်းရှာဖွေရဲ့အဖွဲ့ဝင်တစုရဲ့အသက်စီးစိမ်ကိုကာကွယ်စောင့်ရှောက်သူတွေရဲ့ရည်ရွယ်ချက်တစ်စိတ်တည်းတာတွေကိုပြေဆုံးအောင်မြင်စွာတန်းဆောင်ဖြည့်ဆွမ်းခဲ့ရပါတယ်။ကျွန်တော်နဲ့တက်မတော်ကတက်ချက်ကြီးတန်းတုံတို့ရဲဘော်တစုရဲ့နောက်ဆုံးအချိန်ဒီဟာရှိုင်လေးလူလူဘဝနဲ့စေဝါရှိခအဟာရပြေဆုံးမှုကင်းမဲ့ခဲ့ရသောအယူပေါ်အရေးတင်ဘဝအချိန်ဒီမှာပင်
เจ้ากบ้าจีเรศิโกจะช่วยใจเหรอคะช่วยเอาตาบ้าสามย่านไหนเอาตีจีพี่สีสีเรศิเกตังดีตาเอกีตัวสิอันนี้จะมีอะไรจะน่ารู้เยาว์จะสูฮะด้วยจอมยาอยากเอาเมียนสาวจอร้อนเลยจังจัดลงงานเสร็จแล้วจุยกันดีโกแล้วจุยตุ้ดีตนาชาพุยพิสูเรอภัยวันเนี่ยนี่เนี่ยเลยนี่ลูกจีเรโกจะแค่เจ้าเสียเก่าเนี่ย นี่ลูกบลูจีเรียเป็นไงอาจารย์เป็นอะไรล่ะมาจ้างจริงกูสาขาว่าจะมาเลยไหมจ้ารอตุลุนี่ลูรีเน่มีเบี้ยมาชีเร่ยินจีอับปาร์เร่ลูกขวานิจาร์เร่จะนอรุตามันลูตาร์เร่บัวตันเรียอาจารย์เลดาลิมจะบาร์เร่ตุลุนี่ลูรีเน่จะนอรุมโนตาลูจะมาหอบมีเบี้ยมาชีเร่ลูยินจีเร่บัวเร่จะมาโรอาทิตย์เบี้ยยาเย็นจีมูน้าเลมูซาลาเรกา ก็ได้ซาดลูซาหนึ่งเกจิมเพื่อไปนี่ลูกจำมาหมดลูบลูจีริฮะฮิมเวนจ้าจังจ้าจังนั้นอยู่ที่เช้ามาอีจียามยันอยู่ยาสุดลูชาติอุจูเน่ตุลูมีกูอาชายาซาต้าเตอุติปุริโกจีนียาเลเลซาต้านี่ทันจ้าจังโกอคุมยามยังกูจีกันจ้ามาจันโอกาเช้าเขยงจีมีไว้สิเขงกาลาซาปิริมักเซนริมาพับบุเกบิเมลีจันโอเยวาระเชิงเขยงยา เมียนเมียนกูจะมาเข้าเก็บบาลีไม่ยอมจีจัดด่าเจ้าเนื้อลูจำมาหมดเจ้ามาตาลุยันจีเรศีจังโก้และมาแข่งเก็บบ่าวก็ว่าเส้นเส้นมาเอ็นจีบาลีลูเดี๋ยวสูนิจารีจันนารุมีเพียงตาแค่ลุยมาที่ชีน้ำเลยตีเอ็มจันลูว่าเส้นจีอาจารย์ยามันเรศีนิยากูประตูมาเป็นยิงกวยลูชามาหมดเปล่าตัวยามาเอลู เรื่องเจริญกางกางมาที่เจ้ามาที่ยาเจ้าจังกาลีตัวเราเอ๋ยลูทุสันลารีอาจารย์ยาเพียบวายาติชียาที่ด้านในมีริโกสนุนซาซาปะปายาอยากมาตัวยาจ้าเจมาลีลาจ้าเจก็ลงเงินเจเนซีวายกิสาริมาเนี่ยมีจ้าเจ้ามาเชื่อหรือเฮานี่จะมาเฮาจะน่าจูไม่ได้จ้าใหญ่จะเนรจียาลุริฮะ สนารุเนตุรุเนมีชานากาจูเนตุเจ้าเนเจ้ามาดีจวนจัสเตมันมีมาจุยัสเตชานากว่าเวนิรากูกบ่าเยี่ยมาชีเอจะเก็บเพียบเจ้าจีอาจจะเจ้าเนเน่ใครมาลาเอตติดตาตะการิโกลีลาพัชูจ้าเจมเพ่เชียลุรีจะมาเฮาจะนารุยินจีลาเอลุบยอสุนิจ้าเอจะนารุเคลุรีเน่ลงว่าอัศพยาท้าจาวัย ตอนนี้ลูกหางจีเรศีนี่จังหัวเราะผมกวยเชงอ่ะมันจะไหนเนาะบ่าวที่ซาที่ซาที่ซาพี่ตาเกิดเช่นเพื่ออันไหนอยู่เก็บบ่าวจะกูใจแค่นี้อีกแค่เพียงบอกก็จะตั้งใจแค่ลาลาเจ้าอีสันนี่เลี้ยงงูยันจะเช่นสังก้าวันจะอะไรจริงปังชอบเสียจะมาเอาตัวแต่เนี่ยแล้วเนี่ยก็เรียกเลยบอกก็ แต่น้องจูเน่ที่แล้วมิวเน่ชีเก็บยูเน่เนี่ยหล่อเลยจ้าก็จะย่อยจะเขียวไว้จะน่ารู้ก้าวเกวียนลูกยิ่งยาเนี่ยเป็นการนี้ไอ้ยี่แทนเช้าเจ้านึกว่าพี่พิวพูดไปตายยานี่ยูบอกเดี๋ยวตายยี่ที่นี่กูคือยี่แทนอภิมาอันมาที่ยาและสาวเพียรด้วยสิกามาแทนจะไหนยาไว้มาแม่ยาจะน้อยกูยิ่งก้าวสิบปันนี่กูยันเลยบีแทนถวายจิสุยามาไอ้ยี่เก็บยูที่ตาสิกูมาจะยาวเขมิกา จะน้อยที่ตะลงหาสักเท่าละมาลีบายจะไปตุกไข่เนี่ยใจหนอนชีเก็บไปเมื่อไรไอ้เจ้าหมอดีตาอภิมาโรจะแผ่นเตลีใจหนอนชีเกียมาที่ตะลงจดตาเรียอาสามจันจ้าเส้นจ้าใจใหญ่ขี้แป้งมือจ้าลิ้นเข่งอภิเจนเส้นยาตะลุพี่ปีสักคนละมาจันจันจันนี่จ้ามาตาดูยาวไว้ตัวยามาอปอไว้ละมาอูเน่และเปลี่ยนลีมาโรจะลีบายจะไปสิโยกาโชว์เส้นนี่จ้าจะยาบไปไหม ที่พี่อารอบเป็นแม่ลีแหล่เนี่ยไอ้ลีแดงกูใช่ยังเนี่ยเอาไปงาปูบีอัลลอฮ์เขียนเนี่ยตัดตีกันแล้วมาดูดาพี่บาร์เรจนารู้จะใช้อยู่แค่เรื่องเมียส่งเนี่ยจังหวะที่ตามมาชีตากรเนี่ยอาจารย์ยาลีเจเนี่ย
ทุกจ้าส่งดอกยามาวันวันจีเรียจางพิบายแต่จะปูบีทุกจ้าละก็เอาเจมีเบียมาเชียต้องดีดารีมาจุนีจ้าจ้าจีเรียเช่อเมื่อเชียบีไอเจมปูโมขนาดนี้ชิเกมีจีดาก้าจ้าจีเรียเจ้าเนี่ยสุดสุดผิวเรอเมื่อเชียต้องใส่ด้วยตัวเรเน่เอ็มจันตุยากิโลเน่ลูดบายตรีสันดบายเน่ลูมีกันจามอดีดามาเชีย เอ็มจันเนปาร์ยันไซเน่เชลูจิรุยอเลชาเน่ซาตาวนิชัยมุอจังยารีเว็บจะไปจามอดีตากะจะพวามกว่าเรนนี่ในใจยามากุลงจิรุยเน่อเวนซาสุลุตเทมามกะจันยันไซสันนิทันจารีเอรีเนลูกะจามอลูจิรุยกะจันอรุกุมีบ่าวเลนนัดรีอจันต้องเอียนต้องกะเอรีเนเปติดาสิกุจูโจลาจาตุรีเพียงจามอมหาว ลูซองยายมีอาพี่ตีมาพิวเจเน่เรียนเลตโลไล่แลนใจเข้าจัตุรุเบจนารุเน่ชี้ฮาลุรีเจ้าฮะก็ว่าเอเยี่ยมาปูบอตโลปอเป่าลาวารอเร่อุปมาเพื่อเบียร์ยี่เมียวเมริกาใจมาเชียประเดี๋ยวชาโกกลันเบียร์เนมีจลาจอดังทุเทียดีตากะจังลุรีเจ้าอย่างเน่ฮิโมเอ็นจ้าจังยูกะเนลุรีสุรีเจ้าอย่างริฮะตัดที่ยาตาเรกามามาลาจูเนมีกะ อาจารย์ยังฮะยิ่งกว่าพงอุลุไม่ยานายเน่เชลูจิรุยอาจารย์จำมั่งเหรอจันนารุเน่เสพยาเน่เวลเน่ตีได้ยี่ดีมาที่นี่มามาเจียเน่ลูจิมยูมยาอาจารย์ยังรีโก้ตัดที่แค่เนจินาพิบารีอาจารย์สังอารอฮ์ฮิโมเอ็นดาตองจอบมาชีเน่ลูรีชินิจังโก้นั่นเป็นจอบิดูชาตองเนตมามยาสาฮิการีอภัยกาเน่ลูรีเจียโก้ใครเล่าเน่จะบอกอากูกาเน่จ้าตาบิโอ พอเจออสิกันกิจาวัยสายการีอเลนจังเจ็บปวดกูยันเนี่ยผิวเรียลเลยไอ้ยินเนี่ยลูชิจังกูก็ดูมีเนี่ยอยากอดีตที่ตัดที่กันก็อาจารย์อยากสาวเด็กกูยิ่งตาผิวสุกิจาวัยอากูเข้ามารอไอ้ยินเนี่ยลูรีกูเอเชียนพันซีบีโอตัวเด็กน่าผิวโลโบจ้าตอนนั้นตมารีอภัยกาเขจ้าคณะมิลเลอร์ซีนายเน่จะเสียยี่ซีซันนี่กูต้องผิวบีชาวเราอยากเกล้าเลยเนี่ยลูรีกูเอเชียนพันซี ตัวเด็กน่าพิลาจาวซีเซนเล่าสาวนี้จ้าจ้าน่าสงสารที่ยาวไปจันนารุเย่บอกเดี๋ยวสุนีพอพี่ว่าจำมาลูจำมาเหรอเนื้อจีรุยเย่ยังสายด้วยจังกี้ยาปงนี่กูอากูเชิงเข้ามาเตียนเลบีซาบีล็อกเข้ามาพอเท่าปุ๊บเชิงเดินจังกูแต่พอเปล่าตาจ้าจันนาร์จะไปนี่ละโมสิงกาจะสู้ทูบุชิโร่วาระตมารีเย่สีขันยากูอเมียวเนี่ยจำมีจ้า จีมารีอันนี้ชิมันตีเลียนเป็นยศีไม่ก้าอัตส่งเขียร์เลยจะแบบที่น่าเชื่อที่สุดเนี่ยดูอัตชั่มยามาพี่นี่จีน่าอัตชั่มไปเนี่ยจ้างอาสาบีอ๋อฮิโมเวนดาจ้าเอาใจไปเดชเอามาเล่เล่ชาวพุยเขียร์จริงกูก็ด้วยสุนทรการเดียพี่เจ้าเล่สิ่งกันก้าจำได้ละยาเช่นพี่ไปพอพี่เขียร์กูจีพี่จะมาน่าจะจีนอรีเน่ชูตาสว่าสิ่งกันสักกิสัตย์เดียชิเกไป ไอ้กิซาร์โร่ทุกเรื่องจะน่าตาจ้าวไม่กล้ามาพอพี่ว่าชีเกตองดีตากูตอนยาปุจูบันอาจจะมาไม่เข้าเบาตอนยาเสียจ้าวเลยชิมาไม่เข้าเบาไอ้จังหวะดีตามาชีเอชีเอ็นส่วนนี้ลูรีกูเลยจะเป็นจังหวะเจ้ากากันมีชาวพุทธลงงานกูเลยจูบันมาไม่เข้าเบาไอ้เนี่ยลูรีก็จะน่ากูมาเล่นมาช่างตาเลยจริงจังอยู่มาจ้าวไปบีแต่อันนี้กูยังไม่ใช่กล้าเปล่า เนลูรีโก้จะน้องก็สาดเดินใจใครมาเลยมาเข้าเบาพอพี่เกลี่ยแล้วก็หนูเนี่ยไปจริงโอ้จะเป็นที่ก้าข้อก้าจู่ลงเกลี่ยผิวมือเรียเนลูจิรุยเย่มาหน้ามันเนี่ยเจ้าข้าไปจริงอะไรมาจังไปตั้งเดือนจริงก็สามยูรียินสัญญาเบียนาจะน้องรู้ลูซูฮาจะน้องรู้อายุอันเซนจะใส่ไล่แลนสามยูรีเนลูรีโก้จะเล่นใจใครปูจะเล่นในสีลาวารอเลยจ้ารอจะน้องรู้ลูยินจี นี่เป็นดาวรินเน่สิ่งเดียวที่อายุรอดจริงช้านักเลยเนื้อลูจิรินเน่ซาเจงก์ปฏิบัติกับเจ้าพ่อเกียรติอาจารย์ยิ่งอาชีพแก่ไม่จะไปจะขาดยามาจะนอนรับผู้เนื้อเมจีเจนสุเรกงจวดตายวันเจ้ามันมีอะไรเนี่ยเปรียบว่าเจ้าข่าวรีดีสิบุแต่นั่นเนี่ยยังใส่สิบุอาจารย์มีมิวแต่ตอนนั้นอาจจะจะจีบพ่อเขาเขยสิบไปเนื้อเมจีเนี่ยลูจิอาผู้เป็นยาตัวตัวตัวเย่เนื้อเมจีเนี่ยมึงเจ้า อันนี้ปกปาลลุลุพาไปเปียวเปียวไปกับลูจูอาอาจีเจอาจารย์จีจาวายตัวเชจาวายอาจีจีอยู่ลุลาจาวายตามันลูจีเอาหนีเนี่ยไปตัวตัวปาลลุลุ
ตัวนาปอจะจำไม่ใช่เหรอจะเกลือตาจะนอนดีเลยยามาจำเราจำมุมยาจะสุ่ยแต่นับจะกางดูไม่จริงยาตั้งเอาจริงยาสักก็จะขัดดูสงสารเรื่องเงี้ยมีกูยาสักตบจ้าดูจำมือจะอู้สูบอยู่นั่นไม่มาช่วยอ่ะที่มันมาผิวอะไรบัวเฉยนี่กูไม่อยากเข้าไปสุ่ยจะน่าตามันรู้จักนี่เนี่ยใจเอาแต่จ้าวิงกูจีบวันจะเลิกสังกาจุ่นนั่นไปหรอ สิ่งอื่นเลยเนี่ยลูกหลานก็มาสิจันตาพี่ชวนให้ตำรวจดูเว้ยที่นี่บาลีไหมไม่เป่าสูบปะนี่บอลสุดท้ายน่าจะตามกันจะเป็นไปยังไม่มีนี่ปะป่วยเจ็บที่ยามาพี่มาไม่จีบเก่าเนี่ยจะมุดอู้สูเรนไม่จีนไม่จีตื่นจีนี่แกจ้าจะเป็นกิจสารลงมาต้องจำพี่ตายาไม่จีมีพี่ตายาสงสารจะกิจสารที่ปล่อยกันประตูกูมามีเสียมาลูกจะนอนได้ไหมอ่ะ เออเราเที่ยวสงกรานต์จะมีเสียงปลาลาบีน่าสมมาอ่ะเช้าใจช่วยจะสวยขยาบไปมันยิ้มกวาดตาให้ที่นี่กูใส่ยาเคจ้าไปนี่ลูกจีรีเนี่ยป้ามาใส่ยามาใส่ยันดูที่นี่กูใส่ยาเคเลยพี่พี่กาเลยพอพี่พี่สิเคเลยนั่นแม่จีจีเอจำเป็นจังคำมุสเน่ไปพี่ไปจะนอนนี่เนี่ยสตาบีบีจำรอตาบีบีย้อนตาพี่ไม่มีจะพูดมาสิเอ๋บอกเย็บไปดีเนี่ยแต่ไต้หวันเนี่ยจริงแก่ไป ลูกตัวมันนี่จอจีจังจีเอมาเต็มมืออันนี้เอ็มมาจันลุยสิเดตากางจีรีงั้นพี่อันนี้สาเหตุปีบ่าวอันนี้เป่าหนูเนี่ยมันจะขนาดเอ็มมาใส่จะมาจะเกลือตานี่บอลสตานากับมิจฉาเยี่ยงแค่ไหนนี่มาจำมือสตานาเจ้ากาอาชูไม่เนี่ยจังจ้าเรศาตาจะน่าเสียวไม่ยาวสีเกลือสิจะน่าอักขุพอบยาสีเงี้ยแค่ไหนนี่ลุยจังกูจะส่งที่อาชีพจีบุปากิสะปากจ้ามา ป้าบ้างเสียไม่ใช่เปล่าเนี่ยมันจู่ๆจะท้าทลายเอเชียนผู้ผู้เจ้าเจ้าเนี่ยท้าทายจิตใจแต่งานเสียเจ้าแค่มันเอาจากปีละป้ามาขาดจีสุสุกิโกนี่เนี่ยละก้าเอเชียนมีเมียไปไม่บ้าบ้าสองเดียวเลี้ยงนั่นน่ะสงสารจัดละมุมมวยเย่เปียวจัดจีชิบะปีละป้ามาขาดจีผู้จีก้ามาสู้ดีละก้าตัวนั้นอุ้ยเล่าเจ้ามือกูจ้าวิญญาณสาวสาวยาเร่เลฟเจนเองกาเน่รามาดาดีละก้า จะนี่ต้องมันได้มาจะน่ารู้สิยากูแต่ไต่แม่ใหญ่การจะการเงินเนี่ยยาวสีลาบีพอพี่ว่าเนี่ยเสด็จตาฮะจะเจ้าอะไรจะไปจุนจอลงพี่อ๋อนี่บอลสุดท้ายน่าจะการเดินอาจจะเจ้าเหวี่ยงหรือว่าจะเฉลี่ยดีกูสงสารชาวพิจาวุไม่สาวเท่าพี่กาชาวพิจะน่าให้จามาแล้วงั้นต้องมีเนี่ยสาดิงาแค่เขยาริสุนิเวจเจ้าอย่างริกูจะน่าเปลี่ยนเลยตรียานี่มีไว้ ตัวรู้สึกนี่ปอมพี่เสด็จตัวเดินทางนั้นเนี่ยเสียบชานารูกาไปเห็นไม่โดนเนี่ยซึ่งก็ฮิมวันดาวเชิดช่างมาชีเสียว่าเป็นมาอิมาจะอสวนจะเจอปูจะเอียมยาสวาชีอตีปุ่นมีกูชาวเวสซังมุนีนี่ดีตาเนี่ยดาวเชิดช่างมาชีเนี่ยเงี้ยรีบมาเนี่ยทายในใจต่างกันแต่ตัววารีตาป่าวเนี่ยเชื่อกันแล้วเพื่อสิบองเนี่ยจางกูลีลาบุเสียละลายจางกูสุนีเย่จะว่าจะเป็นมา จะน้องก็ไม่อยากนั่งอยู่สักเท่าไหร่ก็ว่าเลยจะน้องนี่เนี่ยตัวเองอธิการอยู่เฉยจะวันจีดีอย่างลงก็เปรียบเทียบข้ากันเนี่ยมันไล่ไหนเจ้าเนี่ยเป็นปุ๋กอะไรจะมาจำรอเสื้ออุ้ยยองก็ไม่ปาชีเลยสาเอเชียที่เจ้าไม่ช่วยไหนไม่ใช่ไหนเอาใส่เป็นแม่นี่ไม่ไหวเช้าเลยเต็มยาโรตัวยังไม่คิดเสียแต่วันนี้จะเป็นมือจีไม่มีคิดว่าไหนมือจะยังใจยังแคบยาสิ การในรามาจ้าฮะเลยมาสอบเรียนตรงกันจะน้องกูมาป้าป้าเอาลงสอบกันอ่ะปุ๊กกันดีบ้างเลยจะน้องมวยใจดีกันสิเนี่ยแต่เรื่องจะลาสอบไปสิเนี่ยกูจีก้าจีดังชาดังเนี่ยสนานนี่ไม่ไหวมีเพียงมาสิเนี่ยจะน้องรู้นิทานสักขันใจอ่ะเดี๋ยวมันน่าเนี่ยพูมันจะกินกันลาไปมาเอ็มจะอีเจเนี่ยสังยาดีกูโจเจียไปรอไหมจะฮีจังฮีละอ่ะจะนั่งกูอัลลูเล่แค่นี้เอาไหม กูจะนอนรถตายยาวๆไหมผู้เจ้าชาไปฮิมวันดาจังจีจีตาจะไว้จังสวยจังโจดีตาเรียผู้กันรอพยายามจะช่วยละอ่ะฉันจังกูตีกับปองเลยขยันเราไม่ยิ่งกูซึ่งสามีบารอเลยกูจะอาชาติอุดุจีนี่อ่ะแต่ไม่ได้ว่าบุต้องลาเราเน่าใจจะนอนรถฮิมวันจะเอเจงกูมาแค่ไหนไม่ใช่เลยไหมใช่ไหมจะนอนรถสีมาเน่งขนาดนี้อันนี้เรียกว่าดีตามเมื่อเอ็งจีบ้ามือ อปูเรียนยาจีจุลาเคจาวาเร่ที่อุตส่าห์พิจารณาไม่สู้ยี่มาในบุมุจี
Pamaga Puziga, Ugangunyunga, Tioda de Pioni Biamare. Hapare Tamuzi. Nuika Tayene, she gets only a ye biobi, sounding midri piny mamu. Kids and Zara, do ya vali me. Kulu mu piate kamuma. Snarurigo, Tawin baby shabu yame, a di yadriga. He gave ye mama, and young lady, a puri twenty zemo. Shy up we at Legu vali me. Biro, Pumuzi pickets in it, tanga jirile. Do ya vali me. Snaru told me the yabi yabi. Daga no mahabukumia. Lucha Palagami, yes, said Zanzote, Nelu Girigole, a teeny yat sharp wit and sharp wea valime. Tin a town in Nelu amazio, tenorri, to be over like I am ya. Yazawima, a male like a kissam you wawi. Tamudi senati da magamia. Palab yozia, say Pawins as ya come lelu. The Ruga Nayle, Totugo, a youth a cha a tadisha, shamaya on, doting the piazamavi. Totuga Naylaile, Gabama. Zabambiga, but Tamazo, Nelugo, Yama Damuzi Gunine, Trilaza, Warab Yami, go you willy. Bamaga Suzuki ha, Aya Baya Piolaya. Tanaha Bamaga Suzuki ye, Drisari Sagalongi Rigo, Tati Taga, na Tangi Mibai. Thrua Zabambi ye, Gabama Namea Unaidra, Dodan Zimayama, Ata Kukani Shari. Nelu Giri, Jaminjaga Lai Lambi, ye yes a set. Shall we the piapu at Zanzi Mani Bongo? Zeno Natal Niaga, Gonswa the poor Bami Bari. Sipway the Wago send Redome at the end of the bomb you. Zeno Ain Trishi, Niama T. Sweetari, Yamabi Tabine, Jayopi, Tipapi, Domi down Songya Tidaga, Mibo did the Tegu, Zeno Root Leuta, Gosse Yaika, Lilani Zabari. Nina Dime, don't I order the two tabari. Time may name the sweetari, Kane Fugia, Lantiane, she carried her, Totin Tawin Pita Pipari. Kane Ramadaha, 2 years is in Diego, poor Toby or Shinlim Piopiari. Tanoa Nizadi Damashi, down to name me, Mimenabi, Nia Amadari Bashi, he went down by a Timashi, Ditarico, a daisy like Lanji Sugar, Kane Ramadae, seeing Concedrico. The late night town in me by. Bamaga Buzi Gaha, do ye Masusa Ogo Pimbi, and name ye Patti Lapio, down to the shop, Niarico, Kere and in ye Talibi. Eri Nimbi, Naranzo at Tamashi, down to the shama. So do Lutin it, see what when he shall be Nanza, Matagi Bure. Zamnia Bamaka don't net prayer. Longe Lini Galaga, Eri Nia the Shago, Ada Nia Pepe Yashi Gabuja. A dozen sago. Tana, the good old Pitica Dima, Pashukia, Ebia. Tanaha, Bamaga, Puchi Garo Lusu, a yet zilo at a say one penny at Zango, a nate in Arpin, the Shilura down. Nesan down Jordi Dama, Poyote, say one penny ya, see ya, below, don't we badly, Bamaga Puchiga? Keep what see what county chair. She gave him a Poyote, see warrior, Bobby a stranded the Shiluela. Didn't allow to be a zikmia. A little down my letter, Bamaga Puzigaha, count the tenny libby. Immediate easy a booty. Uma to cook the lane be aye. Tato nibon tatriha, Venturia ne satrima, do ne tene putagiae. And really lola on pilaro. A did die a eatango. Rashari makanae moo. A so morrow, cookana drinniga and we take her, Yampiello bobia. A boot at neba loosua. Siba Tanaga, the Tessons and Luyagi. Tata, you were the Tiban Dudina Tanaga the Saint. Yashi Kiri, a eater bintan in Yama, Bow Yauti, Ningay Taga, the bintam you shall be all. Tadusima, she, Tabang Yodima, Lu at the Sirin, Bang like a car. Can I drink a putter bintan see it? See what a mu Yashi is well. Tatu, be ye mimia ye, see poesia. Pause I need to go, do she get yanelli? Eri see you, Ludiata. Coniesa, Nagren, Sato Yune, Dorotan at Aitago, Mapionai on Canae Shita, Duyabari. They be all too touchy and weary, down we read out, we put simple Muluzani, Duyabianili. Zanoha, aimed at Sipawan's Asia Gondala, Dimeyma, Lumio Dread, to get at a two yasime, Bamaga Pussy Gaye. Neza she gave him up, saving the mugo, see poor Sandy Zango, for you to sight now, town name me barry.
ညမန်ကိုနဖူးပြင်ပေါ်ကိုမကျန်လိုက်ပြီးပေါမောကဖူးကြီးကဆက်လက်ပြီးတော့သူ့ရဲ့မဆူစာအုပ်တမျက်နာကိုခတ်တုတ်တုတ်ပြန်လဲဖတ်ရှုလိုက်ပြီးအဲ့ဒီစေးမိကိုလောကရနမင်းဆန်ဆန်နဲ့ တာမအိယမှာဒီစည်းကိုမိဝဲတဲ့သူတွေဟာမွေးအရင်လဲတယ်လို့အရေကြီးကွာကြလာအပူတန်ခဏရတွေ့ရတယ်ပြီးတော့အဲ့ဒီHGC ကိုမိဝဲတဲ့လူတွေဟာစိတ်သက်လေးလံမှုတွေထိုင်မဲမှုတွေမရှိဘဲခက်သွက်သွက်ခက်ပေါ်ပေါ်စိတ်ကြနေကိုခန္ဓာမျိုးပေါ်ပေါက်လာတာကိုလဲတွေ့ရတယ်ဒါကြောင့်မန်ချူရီးယားနေမြေမှာတည်တံတာဝန်ကြီးကိုရှုပြီးကြောက်စရာကောင်းရတယ်ဘိုရှိဘေးဝါရာကိုရှင်လိုင်းရင်းနေရှုတက်တွေ
dan bibi, time my movie yogari, tweet dwala, time dwasi yogariko, a tame guzanimo, tame kamayi, tepjala shinizi wuda. Bay mimia yet guzali a puega, a kudim yare h two e zeo, a mianzon posanimo, tenaro a puego, dita dawin, beaten up the barri. Bamaga zuzugia, do yet liwa tetrigo, a kulo, puya piosuni. Shoka Pida Saya, Pamaka Putti Gago, Selet Mabiosi Luri, a shale canary ne piaga, Damian Nibari. Toyama, say the border pusalari, Pamaka Putti Gaha, Tenoro Tonusolongo, do show Damani Muyane, the Wata de Kure Piosu Hene. How jelly? Along down when she a book who lives Loma, Golosa make a satinigo, Bala a yeti, Tamoshi Yesura, the Paw Bama, say Yokua, Losan Tamamo. Then detached at Celebrity Town, so then Nali the Bobo Town, Georgia Susara Babi. Alawali, Titi Pune, Quinlan Sali Melu, Mule Mari. How Bari? My Mari. Pamaga Putiga. Horiga Bumutinine, Duma, a diga down with your day. Name me along so in it, Tayinja, allow the Mari Miani Kai. Your dear, do down in it, Tayin was so happy. Tanaro Koya Nago like be all. Japan again to go can be all. Guni Yamamo. Pumuti the papa po easy bari. Tenoro pumali, Erilo, Manota ludari a jet, Bimpianari, a eden seco, San Santama, Canaza shime h two e seponigo, Yaza seven saladla, Eri seposani, Formula go yao, Teninine, Tuzaye, Nima tamaro satana zoka, be a lady, a mangoba, Dakare, sebo misibo, six sanari, papa lage bari. Pamaka Suzukiya, the second child of Yamari. Tony Nero, the Bin Wabinui, Season Hatte, Eri Season Gaunigo, Miwebi, Toto Lulu and Jirine, a Septiatari, Nilu Yanjirigo, Madridri Al Shabwebi, a Shalala, Tutti the Nalopo, a Hiti Varibia. Do yet you at Seku, Puinlins or Timbiabi, Berlin Kayi, Sweeney Laika, Town de Tahalipi, Celebrio, Pamaka Suzukiya, Car Tau Yalaye. Papsilo lace raw. Tawaga nilu reali. So come at tinine. So tolu a ten alone. Ude umari shee. Manota ludari piamago. Time me manota luda tintu. Papsilo a nilu rea. So tota a eden seco. Now matunda. So tola awesa a hara ganga. Mammy way abene. Can I shinny esura? Tno nine. Nan night at so sharp reali mekamia. So salami de laga. A nilu rea. Winsagriga, Zantani, the Bawani, but Winsing yet dancer. Yadi Utu a ebim yamu danceco. Can I say she gali pa me? Bio, through Santa me winny, Ara de Utipuriale, through Jet and Rita Lola are, be so nine, were to be a serious piamis rally. Tanato Tabibi. Daddy at Tacaro, a niluria going out a sea by nip but the day. Low shadola, neat time pony ha, through poo. Twigu, Mire, Loshani Zimpe, Twibuti, Twizin Zemia Pissi Nani, Tabawi. Tari go to no nini. Linsati da shall take kama. Nin Luri, a tangyani, Nemye Gisari Bomujibi, Senedita, do the nap, Julo, Lila Yali Mabia. Say ba la bani, do ye eat send it, Tawin to say to the Tarigo, Pio Zai, Pamaka Suzukiya, Bibon Zitaniago, Taga. Hurry down to. Be shut down at the town zama. Nilu rigo, do night down. As she had Yoshi Kiri, Kamaye, Pinya Shinine, Loganus Yati Rika,
มันจะใช่ยังไงเหรอฮิมวยน่าต้องใช้อะไรอัดแทบตาวแน่นแน่ยังเสียเลี้ยอะไรเนี่ยจะต้องจิตคุกเข่าแค่ไหนนี่เนี่ยสวยจังมาตั้งหลายปีจะตัดชั้นอะไรไปตัวสบายเลยเป็นอะไรปู่มุจิที่จะฉีดดูดเส้นไหลแล้วบีอเมริกาจีอันนี้เนี่ยชอบวิ่งมาช่วยพี่ออกมาเพียวเลยจะดูเธอต้องเลี้ยงสามก้าวไปคงอะไรจีอันนี้เนี่ยช่างวิ่งมาช่วยพี่ออกมาเพียวเลยจะดูเธอต้องเลี้ยงสามก้าวไปคงอะไรจีอันนี้เนี่ยช่างวิ่งมาช่วยพี่ออกมาเพียวเลยจะ
ตัวเองตัดเนี่ยพี่แล้วกันจะเอาสิ่งกันไปยังไงจะโน้ฮะตัวเองจะข้ามมาเยี่ยมสังเกตุเลยลูลูเจนต่างหากตัวชาบีชาบุยพี่เขยามเอลงเงินสิงห์มันเนี่ยมีบ่าวตัวยามาจะเวียจะโน่นี่ตัวต้องอุยลงจงยี่เนี่ยมันมีอะไรเนี่ยอันนี้รีโก้ปะคงเจนสิงห์ก้าคู่กันกาวยามีจะเวียมีสิ่งนี้จะไม่ยอมมาลงสิงห์ จอมุระเลยไม่เข้มงวดที่จะจูดิมันเปล่าในมาบ้านมากาจีจโนฮามียอมมาลงพิจารณาปามากาสุสุกิยาพิมพ์จาราเรียมิวตาสิกเจจายประตูตัวอย่างชาซาเลยไม่ปมุจีนี่ปมมิวตาเรียเลิกเซนจูบามุโกเปิดตัวว่ามาลงสนายมามาฮับบูปีอ่ะประตูจอมเอ็มเดนชีเอปมุจีเนจะจูนี่ปมมิวตาเรียเซนซีจะจูโกปูบังเลยยัยปลาบ้านเด็ดตัวว่าพิบสิ เจ้าจะเอาเพื่อเราจะเอาชามาด้วยแล้วป้องเอาไหนมาไม่เอาบุมุขชาด้วยยามีมุขชาบีเจ้าจะเจนสิเอาอย่างไม่เสียใจแต่ส่วนนี้และที่เรามองใจกันแค่เจเจพิโรยยาเจ้าชินีเอปามากาพูดจีกันเนี่ยบุมุขจีรามาจารุกาอันนี้เนี่ยชาวกันชาวนี้เนี่ยและเขาจีกาโอ้บ้าปีเลยจับยามาเลยจะน่าจะเนื้อเสียดีตากูแล้วเราจะเย่บ่เย่ไปดีคอยอยู่กันในป่าตัวใหญ่ยง จ้าก็เลยไปอาจารย์เล่นเสียงไม่มีมาช่วยเสียงอาจารย์บอกขี้เถื่อนเสียงสีเสียงโง่จ้าหน้าสวยสวยส่งเพียงไรอย่างไรจะน้อยยันเลยยังอุบัติเหตุอะไรขนาดเดียวสุดลูตัวเอกตามไม่อะไรเสียไม่ยอมเปลี่ยนตัวใครเลยจะไปจะน้อยไปเลยยังอุบัติเหตุอะไรงั้นพี่ยังก็ช่างนี้เจ้าเสียงยังเจ็บปวดอย่างไรฉันน่ะเสียใจว่าไปถ้าเจ้าจะยังเย็บบริการจะมาอีกทีนี้ก็มันเนี่ยเจ็บบริการ ยิ่งเจ้าคอยอยู่ปุ๊บสองพี่เลยอยากจะมาเลยถ้าเจ้าเจ็บปวดจะไล่แต่จะจีเต็นท์ทอนจะจะมองปุ๊บมองนู่นรู้เลยอุกข้อยู่กาจะยิ่งซีมุ่ยเอเจ็บปวดซีสิขันเลยไปจะมัวอันนี้เหวี่ยงส่งนั่งส่งดีกว่าเก่าไอ้ใบเนี่ยมีเนี่ยปัตตาบีซีวารีกว่าเก่าสองชั้นเอาสารมาบ้านเลยมาปีเอพี่ซีรีกว่าเก่าอันเส้นเด็บยิ่งเส้นขันเลยไปเอเจ็บปวดแล้วเนี่ยจะมีจะเข่งอ่างทูต้องนอนทูเนี่ย นับผู้ซีมีมาเลเซมีมาจะเข้าติดชะตาเจนิโกอาจารย์เต็มเพียงเส้นข้างในไปมันจะเข้ามาจะยินซีมุสิกาแต่จะดีแต่ชนุเชวอเลวเย่จะมาเหยียดเจนิริก้ามัวจ้าแต่เรื่องพวกเสียงกันจะดีโกจะเลี้ยงสิเกลูตัวเลวตายก็ไม่เล่นนัดดีกว่าอาจารย์เพียงข้างในไปจะน่ารู้เหยียดก็ไม่เอ็มเพียงเล่นนัดดีเจนิริโกต้องเตะวิพันไลมีเปียมาเลยอากูคิดเสมอเช่นที่ข้ามา ไม่อยากพูดเลยตอนที่คีรันจะพิบอ๋อแล้วตอนที่ยาลีแล้วเนี่ยต้องนอนพิสิลันเนี่ยดูยิ่งสั่งบ่มันเต็มจังโง่เชื่อว่าตบปังมีบารอเลยถ้าเจ้าไม่พิลันเนี่ยจีริโก้จะเกิดสิ่งก็ยิ่งเชื่อว่าจะส่งพิลัยยาพิมาเลยคนนี้จะมาจะนอนเลยเชื่อว่าสิ่งจะจีก้องเส้นสัตว์พิมยาเขจาวาบีจะนอนพูอะไรจริงจังมาเว้แต่เปลี่ยนจิตใจช้าในมาเลย จะยังไม่เข้าใจจาวินเนี่ยเรื่องเงินเสียหนึ่งจ้ะยังจีมามีกูเอ็งก็ตั้งใจจะมารอยังไม่อยากเสียกันเลยกูอะไรนี่ยามาเว้ขออยู่กันแต่สิ่งเดียวจะนอนไม่ใช่ไงมาใครจะเชิญการีเช่สิ่งเดียวมุ่งสิ่งเดียวเนี่ยจะยังเรื่องเงินเสียหนึ่งกูซาดจะจับมือจูกาแล้วสั่งจ้าวมาจ้าตรีไปเหยียบไปการในรามาจ้าฮะตัวอุปมาเต็มปากสิลาเร่วันยันเลสเนี่ยยังก็มาสิเร่ นี่พอสุดท้ายนะเจ้าเนี่ยนี่พอเลือดกูสุดท้ายจะจางจางในมาเลยฉันเอาเลยน่าจะนี่นั่นแหละมาไม่ทีละเลี้ยงกูเองก็จันจันแม่แม่คือยึดทรวงในสิบูสกัดจีนนั่นเองไอ้ยาชีริจ้าสลงกาต้องจีรุกูเต็มยิงกาแต่สิอพี่พี่ขันเลยยาวไปไอ้หนี้ยาเซนกาลามาแต่จะจีดันจงกาอุสังกาแต่สิชารีฉันเอาเนี่ยไล่ปลาลาจารีมอสูจะไปสุดท้ายจะไปเย่บ่ต้องเลี้ยงรุกู
อ่ะตีสิมาจ้าเลยยาบาร์จะไปยาชิดแต่ตาหรี่เนี่ยโชว์นอนในทางบุสิการชิดสิบุเนี่ยอ่ะเก็บบาบาน้าบาบาในทางจ้าบุสิบังกูกว่าในทางจ้าบุอ่ะเชลล์จีพี่บาร์จังจะกินสมาสักขันชาไรสักขันชดใจมิมิโกปีอ่ะเจ็บเป็นสิ่งนั้นเป็นสิ่งมิสูมันจะยี่ยาเอาอ่ะมีแต่รีชิบุพี่บาร์จำมาไม่เอาที่สิ่งนั้นสองตะคุจะยี่เข้มมิสูยิ่ง จำเส้นจำได้คือจังอะไรเพี้ยนมีมีดูเส้นที่ข้ามมาไม่อยากพูดเลยเนื้อเส้นที่ต่างอะไรเพี้ยนนี่รู้เพี้ยนตัวไปช่วยเงี้ยบุจ้าคุยยิ้มชี้จังโอ้ลีนัสว่าตัดที่ไปพี่ออนไลน์ไปอ่ะทุกที่พี่ยังไอ้สักขันใจค่ะจะไหนอะไรจะกินซาบิเอปุ่นเนี่ยซาต้าในทางก็ซาจะเจริญเลยชี้จ้าสิบุแล้วเนี่ยรู้ไปดูข้ามมาไม่เคยจับบุมาจ้าตัดที่ไปก็ จำเปล่าเลยไปตัวเอกก็ไม่เล่นในเนปเจสซี่รีโก้น่าสนใจทำไมซีซี่ใครในพี่มาเลยจ้ารอคือมาช่วยกันจู่จี้เป็นเส้นเจนี่เว็บจะไปแต่ส่วนน้อที่เก็บเงินจมมาตีมีเงาดิสแลนอภัยนี่ก็จะเสร็จไปเลยไปสุดท้ายยังจีนเส้นหา จันนารู้สิการีโก้เป็นอาชีพเรียกจะวิวิเข้ามาเลยเลยไม่ทีละเลยยังกุญแจกาจะการจ้าอาสากาอาจจะเห็นเต็มโจลินีจ้าไว้จันนารู้ยังสิการีโบกับยังสิกุริยาริโก้ผมมูรามาใจยังสิเมียสิลี่ยังจีนเส้นบอกก็เอเยอร์จีเตยุโปเลี้ยงกุญแจจะเป็นเสตตาจะสู้จะสู้สิการในเจ้าจะยาวไว้จันนารู้ยังนับไปเหยียบจะสู้หาตัวตัดดามา ปัจจุบันเราเรียนสิ่งนี้จากมาเปล่าอาจารย์ก็เลยสกุยในบางอย่างไว้แต่จะมองผู้ก็จะเห็นตั้งจังก์มาที่ที่เนี่ยนับอย่างเลยสิ่งนี้บ้าเลยอายุเรามากกว่าทุกบุญมุจิอาเคยชอบกิจสัจจะเรียนได้จะเคยสู้รอสังวาเลยก็ลุ้นในมือจะไปกับมิวต์มีผู้พลังจิตกันในสามเลยไปมองดูยิ่งอาจจะไปหามองผู้ก็ตัวจริงจริง จะน่าอยากดูอยากก็มีแต่มีจู่เนี่ยสาวมีมิงลาสาวเนี่ยมูจะยังเปียกสุดเชิงกูจะตีแต่จะตันชงก้าอาจจะบอกก้าน้าเปียงอะไรเช่นเช่นไปอีกว่างานเลี้ยงงานมีแต่มีอยู่ชดเยนน้องสักเหี้ยในใจยังมาเจอเรื่องจะจงกูมีอะไรเนี่ยจะตัดละสามพี่ปล่อยไม่ให้ลูกมาเกี่ยดีเลยตัวกันนี่มองดีเอเด็กมาเกี่ยไม่ใจปู่กูลืมจะสิเนี่ยก็เลยชดจะเจอลูกมาเกี่ยดีเอกว่าเป็นอะไรมาบุ ไม่อายอ่ะพ่อมาเกิดดีเลยแต่จะจีมาหนูฮะมาปุ๊กก็เสพจีเซ่ไล่จ่อมาปุ๊กก็มีอะไรไม่ชี้จริงเหยียบเป็นหนูนี่เอาดีกว่าน้องเสียชาลุอาจจะเป็นพับยานิบยานเลยเลี้ยงยามวัยมากไม่หนูนี่อ่ะแกนชาบีจ้าตาจุยามะฮีเสียบอกเลยก็จะน่ารู้มาจากยินสายยามีเป็นตานารีอยู่ไม่เยอะก็ลุงเอพีพีไม่มีพี่พี่พี่ชื่นีบังโอจะน่าฮะพ่อมาก็สู้สู้กี่ดูแลเพย์ตาวยิน อันนั้นไม่จริงจุ้ยมีเนียบาร์เลยมันจะงี้มาไม่จ้าจู้ฮะผมว่าจีรามาดาสิโกลายอบีจะนอรุเย่พิสิกริยาเรียลเลยเลี้ยนเส้นบอกว่าจินซังมีพิจารณาเตรียมบุลาบาร์เลยจะนอรุลูจีจะสู้ฮะเลี้ยนเส้นบอกว่าใจยากันเนียอยู่ได้จ้าบีแต่จะจีตันจนหนูเชื่อว่าริกาจะนอรุน่าไปตีตันทั้งคนนี้มาเนียอยู่ก็ใช่บอกขับไปพิจารณาเลยก็เลี้ยนมุกกับใจเย่ยงจ้าจะอยาก เป็นสิ่งก็เส้นที่นี่ใช่เลยจ้ารอการเรามาจ้าก็เลี้ยงมือก็อารมณ์ปีสีจ้าเฉพาะเลยยาไม่จ้างเองก็ละมาเลี้ยงจี้ฮะพี่เลี้ยงจ้างอันนี้คำแม่แม่พี่ช่วยเขี้ยบีเอเชียร์อันนี้ได้ไปไหนก้าวเองก็ช่วยบีแค่เจนเจนจะไล่ไปเลยไอ้หนักเลี้ยงจะสิ่งอะไรมีเบี้ยมาก้าวเองบอกว่าจะอยากบุพี่ช่วยในจ้างก็จะน้องหาแม่บอกกันในแลมบีจีไล่เจนจ้าจะไล่ยาไปเลย เลี้ยงมือเหยียดเส้นด้วยตะเคียนมือจ้ามองดูหาผิวอันก็ไอ้ยันเต็มสามชั้นเลยพลาสติกเอเจมาอันนี้จริงหรือจริงอ่ะพี่เยาว์จะไล่หนูไปยาร์เนื้อหลังกูจะไม่ก้ามันชิมสักเลี้ยงสิ่งนี้ยามุดเดินเชิงกูปล่อยเรื่องนี้สิไว้ให้ก่อนนี่คุณน่ารู้ว่าไม่หนูเบียดรู้น้าจับยังจ้าวงล่ะเป็นอะไรเป็นอะไรมองบุจะน้องก็น่ากูเลยก้าจะอาเจเจอเบียวไล่จ่อ มาบุกฮะมาจู่มาจีบยองฮะกางหัวเชิงจอยตัวเองตั้งจังก็อพยพเจนีบาร์เลยเลี้ยงจี้ก็ขมยิ้มยิ้งอันนี้จะเอาดอกเพียงด้านนี้จะเอาจงยิ้มว่าก้าชินีมาลาโร่เสียบอลเลยว่าเนี่ยนี่ด้านทางด้านจ้าลาจ้าเย็บบอลพิมพ์หมดยาลาจ้าเบียมาเลยจะน่ารู้สิ่งนี้อะไรเลี้ยงบอมาจะน่ารู้ยังกูไปเล่นหน้าจี
แม่ยาวนี่อันนี้เรียกว่าสาวรีเนี่ยไอ้ยี่จีเนี่ยจังใจกระยาเลยแต่ยี่พนักงานเนี่ยจะกล่าวแม่จีเปียตั้งนานเลี้ยงแล้วจู่ๆเลี้ยงยายเนี่ยน่าไปมาจะจ่ายเนี่ยสี่ยี่เท่ากันจู่ๆนายมาเลยตอนนั้นจะจบยันตั้งยี่เรื่องมาไม่จะน่าเลี้ยงกวนเอาเส้นตัดจอมไปจ้าเลี้ยงมือก็เฉียบยากันจู่ๆจังใจเลยจ้าจ้าแม่ไม่จริงเลี้ยงอากูเลี้ยงจีเลยจ้าปัจจุบันอุจจาร วิสัยนี่เลยนิมมงเน่จังกุลีกูตาดูยาบีอ๋ออะไรอร่อยอากาศทุ่งจะไม่สั่งนี่เลยจังยูจังเนี่ยนี่กูจะเสียใจด้วยไหนมาเลยจะขนาดจะมาเว้ยลี่ฮะอากูนึกเส้นเก็บไปตอนนี้แบบเวลาเลิกอะไรไปสมาร์ทใจวันจะกูเลิกกูโชว์บีดอเวลาไปเลยมันจะเกี่ยมาลี่ยังจีเนี่ยมีจียูจีเอ็ดที่ด้วยมือจ้าอันนี้เนี่ยอ่ะพอคงสั่งกันจะตัวไป ถ้าเจมี่เปลี่ยนไปอ๋อนี่มีอะไรยังจะตัวก้าเปลี่ยนใจนี่มีจีอาเปลี่ยนเนี่ยไปเจอมาเพื่อกระสันเปล่าชาร์ลี่ลี่ยังนี่ก็ทูบีสักก็เสียใจไปจันนารุอาลงโบไม่ได้ลาลี่ยังกุ้งอ่ะทุกการ์ซ่าเชิงข้าก้าเอ็มจะไปไอ้เคดลาอ่ะคือไม่จันนารี่ยังกุ้งมาใส่แกนี่จะมาจอริก้าสิงจันละอ่ะอีจะมุดจังกุเลยอ่ะลูเล่แค่นั้นเลยยาวไป อะไรจังก็พยายามอย่างเช่นที่อยู่สั่งอะไรอันนี้เรื่องก็สวยงามกว่าอุตส่าห์ยังเป็นอะไรปมุจิรามาจ้าจู่ๆมิจนามาเส้นจำละโอเคจนาเลยเลี้ยมือหุ่นเล่นไม่หนีวารีปมุจิเลี้ยมือก้าแต่เราไม่จนามาขนาดเส้นบุวายาเล่นเล่นเบลล์เส้นเงี้ยจังตาพี่ยาวารีจนาเราเบลล์ส่งนี่จ้ารอเลี้ยนเอาไปถึงเขาว่ามามิจจาดูใจยาลาบีเลี้ยบอยู่ก้า การในรามาจ้าก็จะเป็นบาดานี่ไอ้เรื่องที่สิ่งเงี้ยกันไรไปจนเราหน้าเลยแต่ไม่รอดมิจนามาคิดจะชนะวายเนี่ยจ้าดีตามาอาจารย์สั่งเราใช้เลี้ยงเงี้ยผมมาเนี่ยหลอนเนี่ยจังกุลีทุจริตมุจจาที่นี่ก็สั่งจีบย่อไอ้เลี้ยงเงี้ยจังเวงเขาเนาะจะวายาเล่จังจ้าใจยามะจนเราเลี้ยงเนี่ยสิสั่งเล็กขี้ทับบุษจ้าสิ่งเงี้ยจะไปไป จะนอนรับผู้สลับไปอ่ะน่าจะเนื้อจ้าสักแค่นี้อาจารย์จ้าจะกูสร้างนิยมมาด้วยป่ะพามาไม่จะไหนเงี้ยเปล่าแต่จะยังผีเพี้ยนเลยเรียนบอกว่าจะนอนรับอารมณ์เสงี่ยไปพิจารณาอยู่เยอะที่นี่กูเสงี่ยไปอ่ะเกิดขึ้นที่ไหนไม่ไปจังนี้ก็มีอะไรกันสิเนี่ยยุ่งอยู่สั่นๆแล้วมองไปอ่ะเชื่อมโยงกันอยู่กูพันดีนี่เดี๋ยวจะมีอะไรมาเลย เลี้ยงเงี้ยเนี่ยมาจะเป็นลีตาดาวริกาเลยลูกแต่ชาอีกตาดาวริกาแล้วแล้วว่าตอนหลังก็ไม่พิวเกล้าเจ้าก็เซ็นบิวดาวริกาไม่ช่วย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 เกล้าเจ้าก็เซ็นบิวดาวริกา
ကျွန်တော်ကနေရာမှာကြားရေးအကြောင်းကြားချက်ကိုအလေးနဲ့စဉ်းစားနေမိပါတယ်။ကျွန်တော်တို့မှာပါရှိခဲ့ပစ္စည်းကရိယာတွေကိုကိုယ်လေးအထမ်းတွေချက်လားတွေနဲ့တည်ယူရရင်ပိုပြီးတော့ခရီးရောက်မဲ့အရေးကိုစဉ်းစားမိပါတော့တယ်။ဒါကြောင့်ကနေရာမှာကြားကိုလှမ်းပြီးလူတွေကိုပစ္စည်းတွေခိုင်းတာချက်တိရစ္ဆာန်လားတွေကိုညံ့ညံ့အတုံးပြရတာပိုပြီးကောင်းပါလိမ့်မယ်ကနေရာမှာဒါ။ဘာလို့လဲဆိုရင်လူတွေအတွက်လားတ
ก็เลยเรียกเจ้าน้องเจ้าในเอเชียมาใช้กับพี่ตาพี่ชายในเมย์การนี้เรามาจานิจะเป็นผู้มือหาเจ้าในที่เอาที่กาซึ่งสานิจะเป็นมาเลยไอ้หน้าการนี้เรามาได้ฮะผู้มือที่พี่น่ะยังไม่แต่งกางมาเลยใช่ไหมจันนารัวก็จะนิยตั้งใจเดี๋ยวเราจะเอาอยู่ไหมจะอยู่ดีกว่าไม่ยอมเจอลูกว่ากันยาจันนารัวไอ้เรามากางสวมแต่พอเปล่าไม่ไหว ตัวหาที่ก็ยังดูเจ้ากูแล้วว่ายังจีไม่ใช่ยาจ้าเจ้าเนี่ยเป็นตลาดเองแล้วเจ้าที่กูรักอนาคตมันแค่จะเอาชีจังกูตีลายยาไปจังก็รับบุญจีรามาด้าเจ้าได้เลยจังก็ใช้ลูกจีมาไม่เอาด้าแต่เจ้าเจ้าดีฮะตัวกูเอาเจ้าเนี่ยจังก็ใช้สุยามันเอาไม่ได้จ้าเว้ยแต่ยังยังยอมยอมจะใส่ใจยอมปัจจุบันน้ำเลยแต่พอมาเป่าใจเจ้าเดียวมีอะไรสิบ้าเอ้ยจันนอจะไปจันนาก้า จันนารู้ยี่เอ็ดจะพี่สาวสาวเย็บผัวไว้กูรีจะใช้ขาพี่ตาเนี่ยก็เช่นอยู่ด้วยกูจันนารู้ลงเงินเสียจะตัวแต่พอมาจูเว่แต่ยังต้องพิสูจน์ข้างยังน้องพี่ตาปล่อยมาสู้ร้านเนี่ย
ฉันก็ลาดิโอจีเน่ลาเรออตงบิบุอเจมีลาบะเบ้กาเนรามาจ้าฮะฉันเอาเต็มยาจักกะอิมจันไข่ดองนี้ยาจ้าอเลนเนสันสานีบีมาเมื่อเช้าเด็กกาแล้วพี่ป๊อปป๊อปเนี่ยเจนี่ก็มีบีซีเซนใจอ่ะปุ๊บมุจิแม่มาเลยเจ้าจีฮะอิมจันเข็นเอาใจสุดฉันเอาเรื่องนี้ก็กล่าวหน้ามาเบ้ เลี้ยงยองเนี่ยก็เลิฟจันจะอุกาปีทลาบีไม่จ้าเลิกตัวก็เลี้ยงผิวก็ทะเลโบราณจ้ะไม่จ้าฮะก็เนรามาดาซีก็เลี้ยงผิวก็เลี้ยงเพียงชุดจะไหนมาบีจะนอนเลี้ยงโบมูจูเนี่ยจูไล่ปลาลาบะไม่ขมยาไอ้ลูกทะเลโบราณจ้ะป้ามากันเนื้อฮะโชติเอวันยาววันตาตัวเรื่องแต่งจีเนี่ยเขาบีจะจุดในเมจอมเอลูกจีจะเอาเงินทั้งสองอาบุนี่ลาบีผิว ไอ้ลูกจีจ่อไล่จับยามาเลยจะมาโนรู้ปัจจุบันเลี้ยงเป็นซาเจงก้าในสุดที่ตาสิโอเปลี่ยนแต่อุตสาหกรรมไปจะเอาหาอคุกขี้สิงโอซาเจงบีเลี้ยงเป็นช่วงเกลี้ยงก้าแม่ไหนเดล่ามาตาลีลาไล่ไปปุจจามิโอสิโกจะมีเปลี่ยนแต่ไม่เอาไอ้เอาที่มีสิ่งเลวเว็บจ่ายเลี้ยงเป็นแต่ในแหล่งจังโกเอเชียเมียนเนี่ยมาเปลี่ยนแต่โนบีขึ้นมาแม่เปลี่ยนแต่ในจังโกบ้าลีลาไม่ไป มาจากหน้าเรียนเลี้ยงกูนี่หล่อเนี่ยจังกูรีบอกกาสิ่งนี้วิริฮะพ่อแรงกาอยู่กูผิวผิวเดจันนารู้จะสูบยันแต่เนี่ยเนี่ยจุลาบารีนั่นไงนี่มาเปลี่ยนแต่งยังไงนั่งมารอก็จะเป็นยังไงยังไปอันซึ่งเลี้ยงกูนี่ชี้ฮะปุ๊บจะมีสิ่งกูเลี้ยงฮะเวนิงกาเปลี่ยนเส้นเก็บบารอเลยเอ็มจะอิมยาเรลีรู้เนี่ยในใช้เนี่ยจะเอาดีได้จีนุริกาจันนารู้กูโชติเอซีจูกา นักเสือไล่จ่าเจมส์ไปเลี้ยงกุ้งมาหรอจะเก็บไว้เพื่อการเส้นไหนเจ้านายยุ่งจะไม่เป็นไงแค่จันจันสาวเราใจเลี้ยงกุ้งแต่จะคุยไว้เพื่อไปเลี้ยงปอกก็ยุติเอสิงก้าปุ๊บจะมีเหตุผลจริงที่นี่ก็จะเชื่อแรงก้าลีลาไล่ไม่ไหวยุ่งในลูรีแท้จะเป็นจะได้เอ้ยอาจีมาซ้าแต่สกันซ้ำมาใช้เพื่อกูจะยาวไปเอ็งจะยาจีริก้าเอ็มจันเจบี จางกงจางสาวนี่ก็จะยืดสีจะเช็ดสีผิวเราใช่จางยาวรีนี่เลี้ยงวิ่งดีก็เขาวิ่งเยี่ยสีก้าลาบาซ่าจุ่มยันในมาเลยอะไรกันนี่จะเส้นนักแข่งเนี่ยไปที่นี่ก็แล้วจีไรเด็กเข้ามารอพี่อ้อยมันส่งนอเร่ตอนนั้นจีริโก้อัดชัดจุ่มยาบีจะชอบจางทุกใจใจมาสิ่งนี้แกริโก้เคยยืดจุ่มยันในมาเลยอาจารย์เลยยืดสลับมาเลยจะนั่งรู้อัตตาหรืออะไรล่ะสกูบากลีอัพเจเน่ แต่บ่ใจปะมาไม่เคยมีอะไรอย่างอื่นเลยในสภาพช่วยมือกูจะจานานาจีแค่นั้นยาวไปเลี้ยงบ่ร้องก้าเลี้ยงมือแจ้อู้อ่างเซมบีมีบ่ยอดเด็กเข้ามารอช่วยเรียกใครหลังเช่นนี้บีไปรู้ใจมีเลยกว่าด้วยแต่จะมาบูฮาแต่จะจีตันจงก็เอเยจะจีพี่ไล่ไปจะมีเรื่องจะเป็นสตาร์ลี่จีบ่าวเวล่ะมานุ่ยจุ่มยันเนี่ยก็เช่นนี้เลยมาจุ่มยันยาดีบ่าละกว่า แต่จะจีมานุฮะจะเป็นสตาร์ลี่ก็จีก้ามิวเนี่ยและชีชินิโก้ต้องแต่เนี่ยเปียมาเลยมาจากมีสกาจีต้องเส้นเนี่ยสลองการนสีดูฮะเลี้ยงกุ้งเนี่ยก็เมาเนี่ยลาบีมิวเนี่ยเอาเฉยมือการเนี่ยฮะไอ้เด็กจีเนี่ยเคยอุจจูบอยู่ก้าน่าสลายไปจะน้อยเสพยาสีกรียาลิโก้ทรากาจีบอมาเจงก้าจะน้อยรู้จีวันก้าสลองการนสีบอมาได้ยาวบีมิวเรียนตีแต่กีฮะตะคุสีโก้เมาเนี่ยเกจาไป แล้วเนี่ยพี่ก็ได้สัมผัสเราทั้งไปเอ็มแดนเซนต์นี่เดียวจะมีเราอันนี้มีสายมีในพี่ไม่ยืนยันมือเรโก้ตัวยาวไปมิวกับมิวเนี่ยจำว่าช่างมาใส่เข้ามาไปจะน่ารู้เหตุขี้เสียงเช่นนี้ก็เอเยอร์จีซีซันไล่ไปตู้สิโอเลยนี่บนสุดฐานะเจ้าก้าจะน่ารู้ที่จะยังไม่เกิดสาโก้อันนี้จะอุตส่าห์ไปบีมาพี่มันเลยเลิกกันไปบูยังจะจะช่างในวิพีจางก็ตีลาไป หาเดี๋ยวดูอ่ะเขาคิดว่าเราเก่งจะมาไหมเฮ้ยขาเต็มบุเจ้าเสียมือเขาเราปิดแล้วบ่าวไอ้กมียาไอ้ลูกสาวเต็มเต็มปุ๋ยยาการในรามาจ้าฮะไอ้ยี่ที่ที่ทับีแล้วจะกังเอาจ้าบุยี่ที่เอ๋การในบุลูซีเซนทาร์เลยแล้วจะลิงเอาจะมันเนื้อสีเจมูจีรอมีเนื้อจมูกฮะยกที่เอ็มยันน่ะอันนี้เงียบจะตัวบีโอเคจะนอนที่กี่สาวสละสีเข้มรู้ว่าไอ้กมียาจีเนียเนอต้องเอาดีฮะ ป้าสาวเลยไม่ติวจะนั่งรถนี่บนจำรถตีปีเล่นเล่นซาซากุญย์เจมมี่ไม่อยากบุกเขมียาแล้วจะอะไรก็ตัวสีมาใช้ยังไม่เข้าเพื่อสีเตะบุกยี่จะกุลีรีเจ้าหน้าตัวตั้มมาใช้นี่ยามากุลีมาปีไหนหน้าเนี่ยเจ้าตัวก็สูบีพันอะไร
และชีวิตสายนี้อะไรเช่นนี้ก็ตัวก็เป็นเรื่องสำคัญไปเลยเนี่ยเอาจากเอาข้อก็เช่นอยู่ตรงนี้ตัวว่าสลังวารุฮะก็เช่นลูรุโบเอเมจันอ๋อสารสิจารีจีเกี่ยงสาวนี่พิจารณาตัวเนี่ยบาร์เลยตัวเนี่ยไม่อ๋อสาวก็เช่นอยู่ตรงนี้ก็มีเวมันจะน่าจะเลี้ยงสิจารี ตัวเองอาจจะเกี่ยวกับตัวตุ่นยิ่งจะไม่ยากไปอาจจะการนี้ไปจะเป็นสัจจะฮะอาจจะมาในตรงก็อาจจะเกี่ยวกับพันธุ์ยิ่งแบบนี้มีมีอยู่หลายลักษณะสิบุสี่ขั้นสิฮะจารีคลีจะต้องน่าสงบเลยอ่ะสี่มันนี่อาจจะมาในมือถือไปจะนำมันในตาเราไปจะนอนเรียกลักษณะยังไม่จะวิ่งขี้จังก็อาจจะก็น่าเสียมือสิบุจ้ะพันธุ์อะไรจะว่าสิ่งนี้เนี่ย ทีนี้ด้วยมาอ๋อสาเหตุลูกจีบอันนี้เนี่ยบ้าจันนโอ้ด้วยสังเกตพิเศษเนี่ยตัวอาจจะยังเกิดสักแค่แค่รีก็น่าอยู่ใจตัวป้าจังจันนโอ้อาศัยอยู่มากกว่านี้จันนาเลยสุดละจุยอะไรไม่ใช่มาเลยจันนโอ้ยเช่นยังเจ้าก็การในรามาจังก็ชอบกันเลยอ่ะมีเนี่ยจะมัวจะเสียไม่ได้บ่ดูบีอ่ะตัวเย็นแล้วเอาเงินตาเอายาชีวิตก็ไม่บีบอ่ะจันนโอ้ก็นู้สักก็เลยชอบตัวไป จันนโอ้คิดสมาจวนจิมพี่อ๋อยังที่สุดจ้าเลยแล้วจะเกาหลีมาบ่าวเองคิดตัวบุลงว่าไม่ใช่บุจันนโอ้เชื่อใจที่เดียวแล้วกันไหนบุป่วยเลี้ยงส่วนจิมพี่การในรามาดาซีก็จะต้องจ้าเลยไปมาจากเงินนายไปจะมาไปจันนโอ้ชิมาโก้เป็นสิ่งที่ช้าใจจู่ว่าสัญญาเนี่ยเด็กกว่าจิมบ้าก็เนื้อเสียดีตาสัญญาจู่ว่าสัญญาว่ารู้จะสู้จะวิ่งเรียกเอาชีลาจ้าไว้จันนโอ้ยินยินนี่ไป จะเอาเย็นนี้ไปจะเอาเจ้าไล่แล้วเสนอเสกาเย็นนี้มึงเนี่ยไม่พิสูจน์เพียแล้วเสนอใจซึ่งกันไล่ไปไอ้หน้าจะเอาฮะจะไม่บอกบาดาเบียนที่ยาวเย่กูนี่เนี่ยจะเอาเย็นยิ่งใจยิ่งเข้มชัดดีกูบาดาเบียงก็เสนอจิมยาไล่ไปจะเอาหนี้เนี่ยไม่ดูกูมาเจ้าข้าไปจริงก็ไม่รู้แล้วจะเอาลูกกูอัดเจ้าเองกันเนี่ยสถานะเจ้าข้าเปียจะไม่ใจใจยังไม่เจ้าเองกูจีบงเอาพอลงนี้เนี่ยเว็บเพียบๆสาวยาบาลีไหม ถ้าจะตัดสายเนี่ยจะเอาเงินเดือนนี้เนี่ยจะไหนเนี่ยกูยืมไปจ้าบุเนี่ยจ่ายยังแค่ไหนเนี่ยจ่ายยังแต่กูยืมมาจ้าบ่เดินเดินเข้าไปดิข้าจริงวิ่งไปจริงจะเกลือจะส่งดียาไอ้พวกกูจะส่งดียาพี่เขมรสุ่ยถ่ายเต็นเนี่ยยอดจีแต่ผู้พิมาพี่จ้าพี่อะไรยาวไปเนี่ยเสด็จตากะจู่ว่าสละวารีฮะก้าวจริงยากขึ้นมาเอเยอร์จีได้ไม่ไรจ้าไป ตัวเองได้เหมือนเช่นกูก็เช่นบาดามจะได้จ้าจะนอนน้ำเลยไปไม่เลยจะนอนยิ้มจะยิ้มแค่จะดีเนี่ยเตรียมยาจะสีกันหรือจ้ะยาสอเส้นยาล้างจังกูรอจะนอนเชื่อมีไว้ไอ้หน้าเจ้าเองสุเอชีบอกยาเลยจู่ว่าจู่ก็ทำไปอ่ะอาศักกันเนื้อว่าผมมุ่งจะเชื่อมยาเดี๋ยวเชื่อมยาเก่งจีเล่าพิจารณาปอจะไม่ใช่เปล่าแค่เขี้ยจะจะไม่ใช่เปล่าป้ามาเชื่อเรื่องส่วนนี้จะไม่ใช่ไหมมีมีรู้ไม่เป็นก็ ใครน่าลงมาลุ่มไม่ปีมีมีรู้นี่เนี่ยสองเดียวมันเส้นจะพี่มาปีไงแต่สายนี้บอกอาณาบริการพันธุ์สิ่งนั้นเลยจ้าจ้ามีมีรู้และเอาเงินตัวรีก้าจ้าอย่างก้าวิ่งยังกูเจ้าสุดตัวกี่จ้าจ้าจ้าคือรู้จริงๆเนี่ยส่วนนี้กูอยากไปพี่เด็กจ้ามีมีรู้นี่เรื่องมาเนี่ยสุดที่ตาเรื่องมาจวนจริงเนี่ยแล้วพี่รีก้าชาววิบวิบมาไหมตัวเองเสียสักการ์จ้าอิงเล่จังวิเนี่ยไปสับปุ โจเจมบีปีท้าบุลูจ้าเจมบีอาบารอเลยจันโอฮาเลี้ยงยาดามเขาอาจารย์บอกกิสซาจ้ากูนี่ยามีเอลูตมารีเลอเอลูชิจ้าเจ้ามาเลยจ้าจูอาริกาคุเซมาจังยาริมาวันซาจ้าแล้วงั้นกันงั้นหนุ่ยจีนี่จ้ากูนี่มีที่ยาวสามมาปีไหนจ้าโอ้เป็นเรื่องสาวพี่จ้าไปถ้าจังจันโอฮาเสียใจยงจียาริเลี้ยงยาริกูตาอันนี้ส่งเสบายด้วยปูบีบู รู้ว่าจะอิงเล่จริงอะไรก็พูดกับพี่โจเจมบีปีเกมจะเกลือตั้งสายจูวารีพิจารีแล้วพี่ก็พบพี่เขวาเลยไอ้จูวาก็จะเอาอยู่บ่ชิจังก็พี่จะตีปีก็แล้วพี่รีจ้ะข้าจริงวิริโกมาใส่มาจ้ะทุกปีก็ตั้งสายจูวารีแล้วมาทุกขันพี่ก็ไม่มีรู้จะเอาอยู่แม่แล้วพี่รีจ้ะเสียดีก็เท่าอยู่สิบไปน่าสงสารจะนอนยามันเกิดลู จะเป็นอีพุตตตตตตาเน่แล้วเลยกูชอบพี่นายเน่ลาติโยเน่ลาริโก้พวกเจ้าจะไหวกะรู้ตลอดมาอยู่กะจะนั่งรถลุ่มเอเม่ลาเก่าอีเน่เจ้าเจเน่สิชาเม่ลาเอโก้อีเชบูตาจะสิบาร์เลย
ลูกว่าด้วยเหตุการณ์นี้สิว่าอันนี้เป็นสิ่งที่เกิดแล้วจู่ๆเนี่ยกระดิ่งดีจีซอนเนี่ยบอกอะไรจ้าเลยแล้วเปล่าเลยก็ยื้อเจ็บบุตรสิบาร์เลยอาจจะเป็นเหตุผลใดต่างจากเช้ามาจนจึงยาวสิบุเลยแล้วเปล่าเลยเนี่ยแต่มาเรื่องแล้วเปล่าเลยก็ยื้อเจ็บทุกอย่างมาแล้วสุสุบังแล้วเปล่าต้องเสียแน่ในอุตตาอาจจะเป็นเพียงต้องจังแน่เพียงจนจึงเนี่ยแต่มาเรื่องยังจีเสียใจอ่ะบ่ง บอกเบาๆเดี๋ยวแต่ที่สิบองยารีลิซูลูจิลีอุเน่เจ้าพ่อลุงโยต้องรู้กูน่าสงสัยเสียงไปจ้ากันจันนารุชิดยามีขี้เสียงจีจ้าเนี่ยเราหน้ารีพีแต่แม่กาอยู่เฉยๆไปเลยใครที่อยากจะเช็คขี้เสียงกูมันมีอะไรไม่เป็นไรเนี่ยขี้เล่นจ้างกูจันนารุฮะแต่ที่จีสอนเนี่ยเชื่อเล่นจ้าขี้ยาวไป จันนารุตามก้าเล่นยาเล่าตุกันนู่นเองแล้วเดี๋ยวจะอาลมาแล้วเราจะอนุญาตให้กังสังหรือเปล่าเจ้าจะพัศมาจู่ๆที่อังสีเร่จังเต็ดที่พนักงานจีริโกสิเนกาแต่ยุ่ยๆที่เต้นในจาระกุเล่จุ่ยในไม้ยิ่งมีดีช่างมาผิวเผินนี่นิ่งแค่เพียงการเลือดแต่ชาวมีอย่างเสียอันนั้นว่าสบีมาจุ่ยยาเราเบาจังงั้นจีนิกาเล่ยิ่งมาแดนซีมาในชายนี่บาร์เร่ แต่เป็นจีว่าเป็นจีรีย์อพยพมาเลยนี่แกรีฮะจวนเลยสิงห์นั่นใช่เนี่ยเอ็งไงนี่จ้าเลยลูกจีรีเนี่ยตาจูหลาเลยแต่เป็นจีรีย์แต่เจ้าเจ้าฮะเจ้าฮะสาบิสันสันจันดาลามีบาร์เลยนี่แกรีมาต้อนลายาฮะเจ้าหนูมีเพียงมาสิเลยช่างจงเดียวต้อนลายาเนี่ยจูหลาบาร์เลยอาจารย์เราคือไม่จริงไหมเสกันเสกันเนี่ยเต้นจงเดียวเลยนี่แกจริงมา จันนารุพูดขี้มาจนลาบ่าวจันชายนี่แกพี่มองมาหรอจีมาลาเรต้าเอาที่ยาริโกซาจิงาดูสิยาวิพีเดจ้าจันนารุเอ็มเอชีอาจจะไปมาต้องพิบูอาจจะสิจีบารีเยเกพี่มาพี่เอาหนี้เนี่ยเอามาที่ยากจีริมาจาริตาพี่บารีแต่ที่ที่มาลูกจียานี่เดี๋ยวจะดูสิเรื่องทำมาสิเอวันวันที่ยาริโกเลยชอนอกาดูสิลายาบารี ปามากาสุสุกิพูดมาตัวเองมาแทนจุ้ยมีลูเร่สงสารลูเร่ชีเกียบยันตีตากาตากาวนี่กูจุ้ยยานุนุเน่แม่ยาวจีกูเล่เล่เบมาลูกาไม่ใช่ไหนอ่ะเล่าเล่ายาจีสูชาวพินิบารีเป็นอะไรปุ่มจีปากาว่ามาจุ้ยไม่มีอาบาล่ะจะจุดลากี้อาจุนนับบาสิบยาคือเล่าปากกางมาไม่จุ้ยยาโร่ใส่ตาไม่กางโน จุยาบาลีมีปามากาจีคือจริงอ่ะตั้งเอาหนี้อาซาซาบีจังกังกังมาเจ้าเอ็งหนี้เจ็บเช่นนี้ไปจันนองอาเล็บปานายอยู่จีไลปีพี่จ้าไลไปอาจ้าวารอจันนองเอ็งจังกันเล็บปานายามันได้เสนาอีทุนีจังโง่ยมยานียาจังมาตั้งเอาหนี้อาเมียพี่ยากังหนี้ตามพี่ปีอ่ะจันยาลองอาซาชาวพี่กา เลยเลยสาตาไปมันเนี่ยเรียนชาวนาเนี่ยเป็นยังไงมีมีอยู่ไอ้เจ้าไอ้ยาวริโก้จะช่วยชาวเนี่ยก็ไอ้เสนาอยู่จาระจังมามีเสียชีวาเลยไหมในเงินเจ้าหน้าใช่ไหมอาซาชาวไปสาตาเด็ดตะตะวารีเนี่ยตากาวเนี่ยชิมิชิสุริมีกูไม่พี่ไปลูกตัวมันนี่ล่ะเนี่ยเจ้าเจ้าเนี่ยเนี่ยไปยังเนี่ยลงเจ้าเนี่ยเจ้าเนี่ยรีอพูมาหรอตากาวชัวร์ในเงินเจ้าหน้าชัดเจนสาตาตะไป ตัวยามาอันยาซูมาเป็นเนื้อเจนต์บอมยูดับจะไปลูกตัวแล้วเนี่ยนี่เลยเอ็นเซียจีเนี่ยนี่ก็เจนี่ยามยูริมาตากาวเนี่ยพูดยาเจนตาลีไปกินซองเจนพิเดจายยาลงบอกอาซาชาวไปซาตาลีชิจาวจันโอเย่โมซูดุยจงบัวกันนี่ติงันซาดีเอ็นนี่เนี่ยพอจะสิ่งกันจะมาเลยจันโอเน่เลยแล้วบางทีก็มาตายเอเย่จีชอบบอลอะไรนี่ยังเอาไว้ มองว่าว่าเป็นยังไงชีเกียบเป็นอาชีพอยู่เลยจังยาริโก้แม่ยาวเนี่ยจีก้าคือแล้วไปเหยียดชีนี่ก็ต้องแต่เนี่ยมีไปแล้วเรียบพูดเลยมันเนี่ยล่ะแม่ยาวเนี่ยวันจันทร์พิเศษจ้าให้อาไปเหยียดเดียวก้าก่อนจะลงเนี่ยจีจ้องจ้องจันนี่จะไปแล้วกูเลยจะคุยกับโชติเอคุยเลยยาชีสงะแล้วยาวเนี่ยจะได้เนี่ยจะคิดเลยจะน่ารู้ชีจะได้ก้าให้กันเองมันตัวเองก้าจังสองก็เลยสิ่งก็ตุ่นเลยทัดตัวเลย อีอาม่าวงวันจีจะกังโง่โชติยะจุลัยยาลาเจ้าจันโอเย่ป่วยต้องยาคนนั้นเสงาแม่เนรไรเพโกปะเขางาเพียวกาที่กุ้งกังโง่อยู่ที่เชลัยบารอเร่ป้าหมอกาสุสุกิยา
ยังเห็นการละกันไปโจจิมพี่จงว่าจุดโจเกตุบีบีตัวเย็บปะคงอ่ะจะเป็นไรเพียบจ้าจู่กูเพียวกาเอเยติจีเป้ไรเป้หมาจงกูมากะหมาจุนีไปโจติเย็บหมาดงมามาลุเป้ลุไม่ยากะกูจะนอนจุดสีไรไปถ้าเจ้าจำบอกกูสีเดียบันจะบีมาไม่แค่ลิซานีน่าไปอยู่เลยกะแม่ตัวจีนี่เย่ฮิมวันจ้าวว่าวันยูจิโอจะนอนเย็บปวดตรงยาคนนั้นสังอาแม่เนรไรเพนี่ และเพียงโอ้โจจริงจริงอ่ะเดี๋ยวชาไรไปแต่สิตายาลาเรจ้องจ้าดีตายเองมันแน่คิงโอ้จะน้อยไรเพก้าโชติยาชั้นแม่โน้สอะไรเดี๋ยวใจเงี้ยมีฮีชอบบอลาไปว่าวันยูจิยาจะกังโอ้โชติยาไปมาไหนไหนจีแมนจีเขียนอะไรจ้าอาจจะกูอันนี้เงียบเงียบก็จะตัวบีจีก้าก็เล็กก้าเนี่ยจ้องสองบอกก้าโชจ้าลาบารอเร ถ้าเจ้าเสียมใจอะไรจ้ะจะน้องหาจุดยาที่สันจะเจ้าเนี่ยว่าวันยูจีเหี้ยเข้าไปงูเชิงก้าพิกัดซาไลมาว่าวันยูจีฮะอาตาวุ่นเหี้ยยิงจ้าตัวบารอเลยปามากาสุสุกิยาตุยไรเพโกจะบอกว่าเนี่ยจิสุก้าจะน้องสิโอพิลายเองปมุจิพิชกาพิแต่จิกังลาเลยเยาว์เชนิกาโมซูริพิจักกาสีกากะมีบุกเก็บไปไหมคุณรู้จะเก็บยาอะไรเข้ามาเอ็มแดนจิลูกเก่าเนี่ย ไอ้ยี่เรามาจะนอนตั้งแต่กูย้ายจบไปจะนอนเลยมาอุ่นใจลุ่มยาวจะเก็บตีสุ่ยมาขับเอาละก็มีจะนอนพามากาสุสุกี้เนี่ยมีสิ่งไรไปกูอัตตาจิไรไปช่วยเจ้ากูจะจัดเจตีบีเพื่อไปแต่ในจีนซีรีส์ติดเทคจริงจังสิ่งเอ็มยาวเลยอาทิตย์อุดรจีนจังแต่ในพยาวันเนี่ยมาอุ่นใจเดชเชลกาซีรีส์แค่นี้เลยจ้ะ ยูจีเอ็นเอาลูกมาอย่างจริงโอ้ป้ามากาสุสุกิน้ำมาเลยแต่ป้ามาบ้างมีเซ็มเช่ไปถ้าเจ้าถ้าจะจีดันจงโอ้จะมีเงินเหลืออันยันส่งเท่ากับมินิซีบีไรไปโอ้มีอย่างอันนี้มาเลิกกันจริงเลยอปูจะไปเลยยาไปตอนนี้แกจะมาแต่นับยาวยังไงก็แต่นับซีรีส์เอเยี่ยบจะลาบีมองดังโอ้อัตตามาบีโอน่าอยู่เลยยาไป แต่ในมองยังจะมาเจนี่สิริโกจังละเอาใจเจ้าตัวอะไรไปมองจังกูเพียงแต่สิงห์ก้าต้องเลี้ยงจีซัมมาเชฟไปอัดเช้าใจพิกัดสันต์ที่ไหนไปมาวันวันตีดีสิยาโกจะสู้จะวิ่งเลยต่อยาวจะชิวในใจป้ามากาสุสุกิโยสิโกต้องปูเลยยาไปเจ้าจะมีอะไรจะมาเลยปูมุจิคือรับเจ้าอยากไปจะมาเลยเปล่าเจ้าอยากไปป้ามากาจีสิริเขนี่ร้าเปล่า น้องใจสิ่งแม่แม่ต้องมาพิวานี่อ๋อถ้าจังกูเขาไปเขาไปจะน้องพี่ป่ะถ้าจะน้องเหยื่อรู้จิตอยากเงียบเพียงเต้นเต้นเนี่ยอันยอมยังไม่ใช่เงียบจังมาไปตัวกูตัวพี่จะงานวันขนาดยี่วันวันจะเหยื่อเขาไม่งูกันเปล่าจะน้องจะไปพิมาจุยอะไรวะวะเต้นเต้นกูจุยอะไรก็งูจี้เต้นไปจิมาลาจีลาบมูจีเขาไปป้ามากาจีรู้จะเป็นเจ้ามาชินีวันวันเนี่ย ว่าวันเต็มอยู่วะจำมาโมยวันเจ้าลูกคอยเลยกูจุนี่ยาเลยว่าวันก้าฮิมวันจ้าว่าวันยูลูกคอยจีบาละตัวมวยอ่ะเนี่ยมองมันดีไปกี่ยุทธศาสตร์ลีลาเองยูตันตันนี่จุนี่ยาเลยกี่สาบีจะน่ารู้ชิดจันนี่ยาดีตาจินี่ยาเลยฮิมวันจ้าว่าวันยูมีอยู่ไปจุยามาบ้าป้ามาคาจี พ่อแม่ก็จะสู้กันเนี่ยผู้ที่ก้าวลุกสู้ฮะว่าวันที่ปองกูอันยิ่งมีอยู่จะบอกยังไงจะให้ชาวเยลงงานหรือลูกสาวก็จะน่ารู้สักขั้นสามเณรยารินยามาไอ้ยี่ความจะใจยามิลงงานหรือก็ลูกสาวบุซีเซนิจาวัยจะน่ารู้ว่าวันที่ที่สู้เวก้าจะก้าวพ้นในเสมาอย่าไปจ้องในยามบอกก้าจะพยาวพยาวเนี่ยนี่แกรีอาศัยแกรีเพียงเนี่ยทุกแกมีอาเปียสว่าใจยามลาเปียมาเลย ถ้าจังจะน้องฮะติงอามาเก็บเช่นลาลูจังโบแลมบี้ก็ยูจะใส่จิสูชาไปไล่มีไปนี่เรนเน่นี่มองนี่ทุ่นเทสวาเพียงสิ่งก็จะเส้นยาจังโชติเอจังเนียนจะเช่าเน่จังใจไปจังโจจะเช่ามาต้องกังสุลุเช่นเช่นชาชามาดูยาเจ้แม่ยังงูเช่นเช่นต้องพิวก้าโชติเอไม่ใส่ใจก้าชาไปจิสูไล่โจจังโจรีบอกว่าขัดตัวตัวพิจารณาเนี่ยจังใส่จะเอโก ไปเลี้ยงเมียจริงเอเชนตาจุนยาไว้จังสิตัวอ่ะพี่ยาวที่สุดเอาไว้เอาที่สุดในตัวยาไปพี่ป่วยสิ่งนี้ใจยาวยาจังจะบอกมาแต่ดันจีจันยาก็ตัวยาวห้าหัวมาจังสิตัวแต่นั่นแต่ใจยาลุจังจะบอกจะพี่นี่ใจแต่สิ่งแม่ยาวนี่จีจาวะ
จะน่าเอเดนซีเปล่าเลยจ้ะการในรามาจานีปังว่ากันเอาสิลงฮะไปมียงกูสิเนี่ยจะน่าเงียบยานี่ยากูเส้นเดสัยจะช่วยเลยจ้าบีปังว่ากันสุสุกี้ฮะวันมียงนี่เด็ดจริงเนี่ยฮาวิปโยใส่จุดเอาจีเบ้แต่จีมาเลยก้าวจีรีปโยจะกำลังมียาใช่เนาะเปล่าพาเปล่ากันเลยเอ็มจันลูจันลาเรียมุยานี่จะน่าหูจีก้าจังมาเลยไป การในรามาดาฮะก็วิ่งเนี่ยมองว่าเจนี่ก็ต้องแต่กาจีน่าวิลล่าเรื่องจ้าบอกไล่ปีเชียร์มาเลยล่าบ่าวปามก้าแล้วจะด้วยเจนจะเอามาบ้าเปียเลยนี่มองนี่เนี่ยติดเชียงตามยาบ่าวกันยะจะน่าจะเล่าต่อหนีกันน้าไปเหงื่อจะชีจะชีเลยกาจะน่ารู้สึกว่าเงยจีไลเนี่ยตอนหลังเราชาหนีเนี่ยจังใจเอาจีก็จีกาแล้วจะเสนอแต่บ่าวมิวเนี่ย จะน้อยป้อนต้องอยากคุณสั่งงาแม้ในรายเพย์ใครต้องอยากนั่งเหมือนเชิงกูช่วยพี่จังไรบีเชื่อว่าเขาจะงาต่อหลังนี้จังสิผิวจีจะมาเหาจะก้าวจีนี่กังงูไล่เชิงไรเย่จะสั่งไรบ้างไหมป้อมก็จีบพี่อะไรแต่จีนี่มันกังกันยังยินดีได้ไหมเชิงยังอะไรบ้างไม่สงสารจีบีเสียผิวจีกูจะยืนไล่บีเชิงยังไรงาจังจะไล่บี ใช่มาตุขนากูเย่ต้องเพียงกูจอกะเนียชาใจไล่เลียนเชิงยุไลกาใช่ผิวจีเย่กางใบหาเจนดีเนอส่งหัวใส่ยาอัลลามาจะน้อยปัจจุบันคลุกเพียวปีตาอย่าไปเลี้ยงยูกะจุดยาคลุกกูอัตตาพินิสเวกาเพียวซาไลบาร์เรจ่ายเงินที่แสนทัดด้านเนจูเห็นยาไรจีบัวจะเลือกจ้าเซนเย่ในมองนี่เน่ในเกลี่ยกูจอลาตา ตัวใหญ่จ้าวิงกูจีบวันจันทร์เนี่ยจะเต็มพอจะเลยสี่ผิวจี้อาจจะกูนับปีกันจะตัวรักกูจะน่ารู้อารมณ์จุ่ยเนี่ยลายพี่อ๋อจะขนาดมารอสี่ผิวจี้อาจังใจจะไปกูเล่นกันยิ่งจะตัวบารอเลยจะเนี่ยสี่ผิวอาหูพี่ยามลูจีพี่ยามลูโชคเชคแคบจะเนี่ยจะน้อยแมนเจนจีมาจะยังไรจังใจจุ่ยกู ไรเป็นยังไม่เคยเนี่ยมาจังสิเนี่ยที่สันลีจักกูอักกงพี่ลูกกาและเด็กสันสันลูกกูพี่ยังไม่สั่งลูกกันเลยยาวไปจังเนี่ยนี่จะเล่นกับกูจ้าลารีอันยูยังจังสิจะเก่าเนี่ยพี่ยังจะเก่าหนูกูแล้วพี่ยังรีก้าเล่นยังสั่งเก่ากันเองก้าเต้นสิเลยจ้าไปตัวอยู่ตัวเดียวเนี่ยจังสิจะเก่าฮะเลยลูกพี่ลูกตัวเดียวเนี่ยเป็นจังจ้าบอกกูจะทำมาที่มันเนี่ยจังสิจะเนี่ยจู้จะพี่ลืมยาวตัวบาร์เลย ตอนจบมาตีเขยเลยเจ้าสิผิวจีกูแล้วจะเลี้ยวกาพี่รอดจากกาสวยอยู่กี่จ้าวเลยจะกังอ้อไปตาลิสยานี่เจ้าสิกันสิเหตุเจ้าสิจีเรกูปามกันอู้ฮะงั้นมีอาจารย์กันจุยกาสวยสวยคงกันมาวันตาในจ้าวไปนั่นไม่จีมาตลอดเอ็มจันเล็บเท้าจันจันลาบาบีเลยปูมูจีจะนอนในเน็ตนี่บอลจำรวยกูจ้าปูมูจีโอคงผิวจีจัวไป การในรามาจาจะน่ากูเลี้ยงเล่นในอุ้งยงกาอะไรผิวเย่จะน่าเอ็ดเลตเตอร์สามกูที่จูนี่เปียมาเลยแล้วเปียรียาจะน่าสิโอเอเยดจีสวยยาวสิลากาเอเยดจีดาวสูจาราจาเนี่ยมันสกันเนี่ยมีมีนจีกาดาวสิเด็กกูเปียบีดาวสิเอโยเนอสิรีอุจูริกูตุลูกูเควิบิซาวูเปียไปอสิเนอุจูอิจูรีพาลูบุเล่เจ้าสาว อเมริกเอเมจันซีเมวินเนต้าของจีรีเบจูลาโยกาที่ใครมีเยอะกาอายุจูอัศเลยอารมณ์กุลยาเรอเอาเจนติตามาที่เราต้าของโตเซจีรีเออายุรีอัศเซวิโกเวเนสปีปีเวียบาร์เรซิบูจีจันโอฮาเลมจารีเอจังสุนีปองโกปามอกาพยูพิโอจ้าใจเมลัยจออุจูเนกีโกงาเลบีอารมณ์อัศเลยไปเนกูปีไหนมาจ้าเขาไม่ใส่เน กองอยู่เลยได้อยู่อุจุริกูตาตรวจตุติตนาพิโลบุลูจาอพยาบาลตาจังจะน้อสกับยังกูอุกังไปเนี่ยยี่กงอาเลบีอาชาอิงกาอาศัยไปนี่กูสกันใจเนี่ยช่างมาเนี่ยเนี่ยจ้าจ้าเคยอยู่ในจ้าอพยาไปเลยจ้าแล้วเดี๋ยวเรียเอ็มจันวันเดียววันตาพิโลจ้าบีใช่ไหมที่จะยี่จีเหตุตากองในชีเอ็มเนี่ยที่ดูยาวมาพิโลตาพิบ้าเอ้ยเราแลงเกมไปเลยยา จะน้องจะน้องเอ๋ตีลูเร่คุยจงใจนี่จ้ะแต่ไม่เอาจุดไหนมาละไอ้ลูไม่เลยจ้ะตัวลูกสกับยังอ่ะแต่ไม่ได้ไปกูน้าเลยเอาเปียบยาตัวลูกก็กังยังจะไปใช่ไหมจุยยังไหมใช่ไหมไม่ลู
ซาบีเมมูลาสกับเพียงก็เล่นเสียมาโจโน่ไม่ไล่จ่อตัวเช่นเช่นก้าวเช่นยากขึ้นมาใจไม่ไล่จ่อไปชิโนชิเอ็มมาเจนชาร์เอ็มมาเจนเมาเจ้าเสียกังลาเร่บ้านนับปีอปงเฉาเก้าเน่ทำไมโจซาซาบีเมสูบิโอปุ่นเล่นซาที่จ้าไล่ไปตัวที่อเมริกาจะโน่ว่ามีเมียมูอเจนยองเนี่ยจ้ะเนี่ยนี่อะไรกูอ่ะก้าวจีรุยอ ชาบีเมมูลาสกับเพียงก็เล่นเสียมาโจโนบีจะน้อยมีเมียนจะกูจะมีอะไรอ่ะแล้วพี่อะไรก็เฮ้ยสุเรอโลมีอันอาตินตัวบีเช่นเช่นก็ยังไล่จ่าไปสกับเพียงก็สุสุเนียนเนี่ยไว้มีเพียงพี่อะไรจ่าเนี่ยสกับเพียงก็จะน่ารู้อารมณ์กูอาณาจักรจีก้าสิบปีตัวก็เนี่ยมาลุลุเนี่ยลุเรศีเอ๋ตัดสินสำหรับบุเร ตัวบ้าตาหนีทางใจจังบอกว่าลูกจะมีอะไรเพียบๆตัวก็จะเข้าไปมีเยี่ยมชามีอาจีและสาจีเสมอจะได้เบียร์จะน่ารู้จักคงอับลาจีมาเบียร์จะเข้าไปอัดเส้นจะเนียวข้างในส่วนสี่จะกู้ตัดที่สี่ลูกจะมีพิจารณาได้ตัวก็เสมอจะมาเนี่ยได้สี่เก็บเงินจากที่มีกางจีน จะนอนหาแล้วพี่อะไรยังจีมุตบ่จ้าวใช่ไหมล่ะเจ้าไม่เลยสมองพี่ตัวกูยังชอบลาจาระมาเข้าบ่าวหรอกตัวเชี่ยนี่เอาตีเอลูรีสิจ้าด่ะแล้วพี่นายสุรีเนี่ยแล้วมาจุ่มแต่ตากังอพูดันเนี่ยจุ่มแต่เราไม่รู้จะจะไปไหมหรอกเปล่าเลยพี่จะนอนจุ่มดูสังไลกาจุ่มเดียวไม่กังสิจีกูไม่เลยพี่มาเลยแล้วพี่จะสู้หาสู้เล่นเนี่ยอพูดันตากังมีอาสุรีใจลงเจ้าอาเช่นเช่นจีดูใจไม่เลยจ้าบีมา ตัวอย่างชาบีไหมแต่ตัววิ่งอาจจะเอเดนยาริมานี่เองลูกเนี่ยตัววิ่งมาด้วยไหมใช่ไหมตัวกูตัวอย่างชาบัวอันนี้จีลาเลยแล้วหนูพี่ไหนมาเลยไอ้ลูกเป็นเล่นสัวเจ้าบอกพี่ลาบาร์เลยจะโน้ฮะจะโน้ยเล่าเทกาตั้งแต่กูมีพี่ลาบีลูกจะไหมบ้ามาเจ้าเสียมสีบ่าวจะแค่ยี่เจ้าสีเจ้าสีอันนี้วิจารณ์ให้พี่ตาบีไหมเจ้าเล่ากูยังจีเอโมล่ะ ไอ้เหล่านี้ก็จะเข้าพิจารณาไปอาเปียลายาวไปใส่ตรงเก่าเนี่ยว่าวันนี้จีก้าอพยพสังหารีลาวีบอกกูกำลังจะจีเจงก้าปีที่ผ่านมาเช็คก้าแล้วพี่เนี่ยอุซิก้าแล้วถึงเดินก่อสร้างเดียไอ้สิ่งกูชี้แจงแค่จับยังไงตอนจบแล้วก็รอจะพิพิเนี่ยมีมันไม่ติดมีลาวาร์เลยในยามจีก้าอันนั้นไปกูสังจัดตัวเราในที่พี่เนี่ยเอ้ยเดี๋ยวยูรินจินสีอธิวะอีจะลาจาวไป ตัวยามาลูกชายมูพี่สิจีเจนี่มูจ้าอาจารย์อีจังก็จันจันขึ้นในมาเลยยันนี่ลีน่าอิสเซมเนี่ยมาจันนารู้สักครั้งจ้าไม่เนื้อเสียงเนี่ยบอกมากระเช้ายาลีตัวอันนี้ก็ยาวสักเกจเลยตอนนี้อันนี้ก็ได้ยินเสียงก้าลาบาสวาลูกกันท่าจ้าเลยจังยาลีเนี่ยกงสาวนี่ชูกิ้งก็วิววิกามีจุ่มยันในมาเลย มีคนจะลุลุ่นเนี่ยอยากกันเลยมองว่าอาชีพนี้ก็เลยจะน่ารู้ชื่อใจอย่างแรงจังเหยื่อโซ่กงสังบอกมาจุ่มยันลายรอแล้วพี่นึกว่าว่ามีอวันตาสวาเนี่ยเหอกาจะส่งที่อากูโจทย์อาจารย์จ้าในบ้านจุ่ยอะไรเจ้าแล้วพี่เล่าตัวกูไม่จีไรจ่อเอเดอร์จีหลานในจ้าบีจ้าจังข้างยี่กังงี้ทุกท่าจ้าวะในยาทางเกี่ยนี่เลยตั้งแต่ยันเหยื่อเส้นท่าจ้าวะลูกโจทย์จีบีอ่ะอยากจีเกี่ยวพี่นี่อาบีอ่ะ แม่มาเลยมาจ้างกี่มาเว้ยอยากได้สิ่งอะไรที่สุดฮะไอ้ยี่ที่สิ่งเนี่ยจะน่ารู้สิ่งก็คืออุจจาระจาระก็จุลัยยาเปียมาเลยที่นี่ก็ชี้แจงขยายเลยจะน่ารู้อารมณ์ผู้ที่นี่จะน่ายามเองสิ่งเล็กนิ่มมองสิ่งเอ็ดของจ้ากับสวากลิโก้มีอาชูเล่ชี้แจงยิ่งไปที่ก็สั่งสารลังพิจารณาจับบ้าสั่งสารเลยมีเปียมาเลยกระจายสัตว์เพียสวากะทัดจูจาระ อยากกันจูวารีเน่ตาตมีตสุโลกาจะน่ารู้ลุสุโกซีโจนุสเซจาริแต่นี่ฮะซึ่งยานีวารอเลยจะน่าว่าสกับยานีกันนี่จะเสียจูวายในเมืองมิจิไลโตและเช่นกันลูกขวาจังตียาบีในสัตย์ที่ตากะลิสุกเชมยูเน่จังตียาบีมาเลยจะน่าว่าการเนรมาจานีปังมะคาริโกตัดเส้นไม่สกัดชาลีเรโกวิญญาณเขียจาวาย ชาลีอาสูบบ่าวเอ็งจีเช่าเสกันสิบีว่าบุรีตะเกรีเน่ก็เช่นเอ็งสันสันที่ทางสั่งลูกทับยอชาเปลเลมาเลยตีวารีเน่เป็นเสกันยันเน่ใครมาเรตตัดดีกูเปเปเลกายันท้าจังตุยาวาเลยจะน้าจีนี่กูส่งสันลูกราจ้า
แต่จีกายันชาเรกิสากุไม่จีไรเด็กค่ะสักเพียงก็จู่ว่าเล็กแกงกันก็จึงพอปาดานี่ไม่มีอะไรเด็กใช่ไหมรอจริงๆด้วยมาใจเรื่องมันตันต้องใจเนี่ยน้องรีลาวรีดามก้าวลูกว่าสวยนี่ใจจี้สับกะลาเนี่ยขันเต็มเอ้ยลูกพี่จ้าไรปาร์เลยจะน้องจะน้องรู้เอเดรีด้วยตีแต่เปียชาเรก็เช่นเตจีตรงเดินน่ะสักจันเนี่ยนี่ก็ส่งเดียว จนนอนจนนอนรู้เย่เจ็บบริจาคเนี่ยยุ่ยเฉลี่ยไปอัดเวนจ้าจ้าเจนเจียวพ่อมาก็สุสุกิรุลุสุจ้าไปอะไรไปอ๋อจะมันสตาร์ทชั่วโมงอัดเวนมาเสียลูกพี่สาวก็ปุ๊บสิบาร์เลยอัดเวนมาสิสกันจ้าเซนสิกันชิชินิจ้าบุปมุจิรามาจ้าก็เอเยตจีมาจ้าตัดที่ไปใครเลยอ่ะเปียมาเลยจนนอนรู้จ้าตีแต่ไปชาร์เจ้าเจ้าก็เล่นก้าวผิวไปอ๋ออัดเวนก็จีไรจ้า มองไม่แม้ตัวยาละเจ้าอัตโต้สิบเจ็ดตัวมีไว้ด้านหลังนั่นจะมีที่ละกูช่วยกันทุบไปอัตโต้เองก็อัจฉริยะกูจะช่วยไล่มาเจ็บยันเนี่ยจะเลี้ยงเสียเนี่ยดูเร่ก็เช่นเจ้าอย่าเองที่กูช่วยไล่ยาไปจนน้องก็ส่งมาใส่มีจนน้องรู้เยอะสักเพียงกูเล่นไปอ๋อขมยารู้ก็เช่นเองเนี่ยปริมบอกเลยไปเลยพ่อมาท้าบุลาอัตโต้ชูลูกเราอย่าบ้ามาอัตเทมาลองไปจะเจนี่มาไว้ไม่สวยสักเพียงฮะแต่ใจยิ่งมองไล่ไป มาเอาเดี๋ยวสิบโอจีจีนี่ยาอิมแตนเซนเอียบยายาจ่ายกูรันจุ๊บอะไรไหมประเดี๋ยวพ่อจีพ่อชายอ่ะเพียงอ่ะลีเน่เน้นหรือพี่ไทยเปียอ่ะเชียร์ลูรีเฮ้ยไงกูมาเปียจันน้องฮะแล้วในจะมีกูยี่เน่จันน้องรู้เย็บเยสีแล้วนะจีโก้เจริโก้ตัวตัวเนียชาไปไล่ไปโต้สิจีเน่ว่าวันจีพี่เนียสีโก้ไอ้ยี่เดจีตัวยาวจีชูไล่ไปมีวันจีที่จะไหวมาลีเน่ยังนี่เอามาจันน้องรู้เล่นเปียรีเน่ มีวัวจีที่จะไหวมาลีเน่ยังนี่เอามาจันน้องรู้เล่นเปียรีเน่จู่ว่าเล็กแกงกันเหยียดตาลีเน่ยูฮาตาลีก้าจะสู้ด้วยจีกูนี่ก้าอาจจะก็มาพิจารณาพิจารณาจ้าวไปตั้งเอาหนีกูพิจารณ์จู่ว่าเล็กแกงกันเนี่ยเล่นเปียรีฮะจึงพอปาดานี่สกาวรีพิจารณาสูสีนี่จ้าละกูตุยาไปทีนี้จ้าละลีเม่มาเอาพิจารณ์เอ็มแดนจีสุจะมาเรียบจีจู่ว่าเล็กแกงกันก้าจันน้องกูกูนี่จ้าละยา จ้าลาบงลานิโอที่เบียร์จีจัวอภิญญาเนบิช่างนั่นล่ะแต่เด็กเดียวคงมีเวลาชีบาดละโจจิมิโอพี่ปุ๊กขับปุ๊บยันเส้นหายอ่อนเลยจันนอกาเอลูมิลาจอฮ่าจ้างอัดอาสูเร่ดีเดียวคงเว้นไปด้วยเจ้าหน้าลุยอ๋อเต็งสวยรอลาเบ่จะกล่าวมั่งกล่าวต้องเลี้ยงกล่าวไหมอาศัยจีเตลูเลมิยาบูอาจจะอาจีเอจันนอกาได้ไปปะปะเน่แต่จะจีเตนจงรู้สึกกูจีลาจอ ตัวเย็บบอดสุฮาเช็ดสูนักขมิจ้าเอามาสูตันเดียจินเลเกตุรีปีปีย่าจีสไลมิรีและเนตจามิรีจะเคอริโกเอเยดจีเพียงเซงาย่าอินย่าจากกิสาโกอามีเพียงเซนิจ้าวารีตัวละแกงแกงเย็บเจ้าจาระการอตัวเย็บย่าอามีกาเฮเบนย่าลูกคอบีลุนีเอ็นซีมย่าพิจารย่าเดียบเจโลเชคีสมาจวาสโลเอ็นซี สังเอ็นจะมีอะไรยังไงรีโก้ตาจะยังมาพิบีเรียกขับจะต้องนักเข้าล่าจังท่าจังเอ็กขาสุสานย์เฮเบนยามาต้องเลี้ยสุดลูกเป็นเสียงเนี่ยเอ็กขาสุสานสิลูกจังย้อนชีนิกังมองเกย์ตัวจันนรุเนจูไลปิอ๋อสงสารชาวพิลูเรติอุติปุเรตายเอตรีสันนิโกชาวพิบีมาพิจาวตัวเอ็มโมสุอุติจงนี่เนี่ยตายเอตรีสันนิโกชาวพิบีมาพิจาว ตัวเอ็มโมสุเตเซนิกีเซียทุเซนิอุติจงนิโกเจนเลยพ่อเดชานิบาร์จูอาลกันกันเย่แต่งงานเสียจุ่ยเซนิโกต้องแต่งจันโอฮาปมก็สุสุกินิจูอาลกันกันเย่เจนยาชัดดีโกสุนุยลายมาโรจันโอรู้จักเอเยจีส่งเซนิเวบุเน่แล้วแบบเซนิจักปมโมสิชายาเร่จูอาลกันกันจะอุยาชีเย่จักต้องยังแค่กิจานายเองปมเว้นเซนจะไว้กุลีลาบุส่งเพลย์ลายจาวาร์ ตัวสิตาลีก็นุ่นน่ะสอดเสพยาในใจทำไมจะดีสักการแต่เนื้อจูอามาจูฮะเฮเบนยากลีก็โชคดีแย่ว่ามีอยู่หลายบาร์เลยฉันก็นับไปกูตีจ้าสอดแต่จู่จีรีเนี่ยไปก้าจวนนารีลารีก็จงนางก้าย่าอีจวดจู่จึงกางเว็บยินเสียงในใจว่าเลยอยากเล่าทุกผู้เปลี่ยนแปลงสอดใจขนาดเราในมองเนื้อจูไอ้จะดีก้าเออเล่าเสียใจยาวลาดมีอ่ะมันแค่ไม่ยันไหนอ่ะอีจันลาจาวาย จนนรู้หาอันนี้อาลังก็วุ่นสิงก้าอเมียเปียร์ไรเพจีเรโก้จีสันอพีเทก้าจู่ว่าละขันกันเนี่ยจู่ยาสิโยอันนี้ด้วยการนี้เลเล่จีชูก้าเอเยชีก้าเปียกขันนายกันจ้าโจเจนลีลาเกจาวาเลยจีลุมยอร์อิมจัมเซลบงยาเลยเอียนซาลบงอาเลยตัวยาที่อุดุอัจฉริเนี่ยกันยังเศร้าท่าใจ
เจ้าตัวสายอย่างจังหวะจะขายสิบเอ็ดต่อมาในยมกาวไอ้เนี่ยบางวันจะได้บุอากูเช่นนี้ขาจ้าหรอตัวไอ้เนี่ยวันนี้ยาระอภิญญาล้วนว่าลีมวยเนาะอาจารย์ก็ติดต่อตาละปังมังกาปุจิกาก็เช่นไอ้เนี่ยจังกูจะเป็นบาดานี่ส่วนนี้นี่บาร์เลยจะน้องตัวกูนึกสักกะเนี่ยใช่ไหมจ้าไหลพิกับบุซีเซนท่าจ้าโจเจมเปียวจ้าไหลจ้าปังมังกาซื้อซื้อกี่ยาเช็ดเช่ไหมตัวนั้นกูสวยกะ จะน้าว่าผมไม่ได้โดนเนี่ยจูบพี่ไปอ่ะสิจำยังไงเนาะติดเก่ามาเว้ยเอ็มแต่เนี่ยไม่จีเหตุยามาเจ้าลีลาบีจะน้าเราไม่จ้างกางเอาชีบอควยามาบีอ่ะตัวเย่อพอริโกเจ้าเหมือนกันตัวเย่เอียลีโกจะเป็นสตาร์ทูโกคอยอยู่กันจะน้าเย่เจริกช่วยพียงกันจ้าเย่จ้าลีกินพียงนี่บาร์เลยซาตาบีจ้าเดล่าไปด้วยกันลีลาลาเนี่ยมีจะน้าเราเย่ไม่คนนี้กันบ่ลีลาลาเจ้า แต่นัดจีเนี่ยจะมีกิริยาอสงบอเต็นทากาอันนี้เรียกว่าการกบฏจีกับพี่บีวัดจูพนัมยาสิเลียเอียกับวิงเกจาวายเอียจะกาเลยจะเข้ามาลิลิเอียสักกาเอียมาพยานให้เอาสิลาจาวายเชื่อว่าเรื่องผู้ลูเจนบุกกาเอียสักใจเดนี่เดนี่นิวสิเนจาวายคือลูกเอียเรียจุดาบีตัวมีมาบีตัวกูก็สมะเนเปอันนั้นยัดดาลสังพยานยัยเปล่าจังลูดูอาจีสุดจังเลยกว่า จะจะมาบุกอาจีเลยจะลงเท่าไรยาเชื่อบริยาว่ากันเนี่ยมองอะไรจ้าวะเลยจะว่าว่าตอนนี้เจ้าลีลาเนี่ยมีคนกูอาจจะเลิกกันอายุเพิ่งหลายปีแต่จะจีตันทนดูกูจะจีนูไรยาวะเลยจะว่าว่าตอนนี้ฮะลารีเจอรี่นารีกูที่ได้งานนี่อาจจะยังแก่นี่จ้าเลยเราชาตันนี่พิจารีจะบุบุจะไปไปเนี่ยเจอรี่นารีกาเจ้าเล่นจะจ้าโอเฮกาก็เช่นบาดานี่ชาตุยาดาริกาโยไอ้เด็กจีโอเฮนี่จ้าไอ้เสจารีแต่จะจีตันทนดูเย่บอดสุวาเลยจะเช่นนูลาจ้าวะเลยจะ
ตัวนี้ก็ตีตีสวยไปจนเราเกะปังบอกกะซูซูกินเนี่ยจูเอเยดจีเต๋อเพียงก็ทักเข้าใจว่าเลยอาการเวมันลงเล่าเด็ดเต๋อเพียงยังมาหรอว่ากันเนี่ยเช่นตอนนี้เนี่ยเนื้อจ้าตีตาเหี้ยสีเนี่ยดีกะจะอาไม่ยากเลยจนเราเหยียบเนี่ยนับยันตัวไว้ก็ปั๊บเช่นไรยาจะตีมวยเนี่ยเนี่ยท่าตัวมีบารอเลยแต่จะตีมาบุยงาเราจูเล่นในเต็มมีจีกะอาจจะยังเซนซีอยู่ตัวไว้ก็เลยไปกะจูบีจีไรเด็ดใช่มาหรอ จนเราก็ป้ายเลียดเสร็จจากไรไปก็จีสันจะจับยาวนี่ก็ทุ่มเทมาเอาเจมเปียต่อไปก็เส้นเต็มเสียสีไรไปเลยอสุญญ์ยังจงเนียจะไว้สิ่งก็จนเราก็จะจับมาหนุ่งก็จะมีเลียเปียทุกก้าจีสูเลียเปียมาเลยย้ายมีเอาไปอสุญญ์จงจะไว้สิ่งอะไรวันนั้นต้องก็อัตเตอร์นี่ก็จังเลยมีว่าดีเลยเชื่อใจจะจับมาบุยเล่นในเต็มเปียอพยพตาเอามา จูบยากาปีล้อนี่เลยล้านี่จุยน้อลิงอากังก็จุยลายยัยถ้าเจ้าเขยุดใส่จีไรเด็กเข้ามารอน้อดึงเขาเหยื่อจุยงาไม่เต็มกุยเด็กตะตะวันนักเขาเหยื่ออัตตังกูจุดยาจุยลายยามีไว้จันโอรุเนี่ยใครที่อาจจะมาดูสินี่อะไรนี่ยามาเช่นจุยกาขัดตัวตัวชะลาเร่ตะตะวันนักเขาว่าอายุเช่นอารมณ์เช่นไม่เต็มยังดูนี่เลยจะกังอ่ะพังวิญญาณพี่ปีอ่ะจะพักกับจะกังอ่ะรอว่าจันเจียงจีพี่จุยยาไว้ อะไรอย่างมาจันตายันนี่เลยจันโอเย่เนี่ยลงนี่ก็เช่นจุ๊ยก็ขัดตัวตัวชะลาเลยแต่ตัวนักเขาเหี้ยดูจ้าปองฮะตีจ้าซ้อจีไรมามูลาแม่เสียเช่นนี่กูจะช่วยดูยาวไปพังวิญญาณตัวลีกูไอ้ยามาจ้าจีก็นอนลากลีเย่เลิกกูเขียจีสังตัวยานักกูน่าจะเนี่ยวิธีนั่งจังกูไม่งาเขียนยันตาซ้อไล่ปานิจันเลยพี่ไป จ้าจี้ฮะจันโอรุกูโชคดีมีตัวรันเองตัวเนี่ยไปเจอเชิงก็สวยเจ้าลายนัดตัวลีกูแม่ตัวเองก็ขนาดนักเขยยิ่งเซนซิโอซีกูลิมยันสอดตะเคียนไปให้มาบุจะมีอยู่เยอะๆทุ่งจ้ามาเจอสิเนี่ยจันโอก้าไม่ไปไหนไปลีอาเดสเซจับไรเพย์บอกกันลีกูเพย์บอกกูสวยก็ซาลายตัวเพื่อนไรบาร์เลยจ้าจี้ฮะเดชูเร่นัดตัวลีกูมาก้า สั่นนับไปแค่ไหนแต่ตาสีอยู่ก็จะอ้าของลาบีเท่าไรไปเสบียงก็ยังมาแล้วตัวเอกกูลองจะจีมาเลยอะไรจริงสิเนี่ยนัดตัวลีอะไรจริงจ้าจ้าจีมันสั่นทารีเอ็มยังก็ไม่ยอมจบเลยสีอยู่อัจฉริยะเนี่ยวงเงินยัยแค่กา
Zazio nala liba, long tribio, Zanzio of Jimbago, Pianzala Piamari. Bibian Bogo ashamed Pimpian at Zama, Nuaneza, Shotia, Quetra Dabio, Zaziga, Woodza Zayaga, Tatin Sanzan Tambio, Tanaroga, we are not she yamla, Subio, Mandinga, Wangne Hain like Barore. Tanoya let take up point Lea the Santa Rabiha, Zazi Eama Tanguinzi Pinie, Zima Lari, County Bogo. Nia, you beep today, Zazi, paper nae, shaman, saint diggily. Now, man, say a labor who tongue got my portable, saying that a tama. Tino yet yabel and yoga. Yen dos on it, right big lago, pinyaga, sweep your tally barry. Shan art a tinker, point Lea the sets out, bog way to ane do. The second one, no tongue don't ya couldn't set up, and yen no ne. Labor truck or dory, tease and pua. Tawan see ones on it. Zazi yet, paper nae yangani. Ashamed yentans are powder to barry. Zazia, Iama dozine, Gango de Tate Pibi, Yaitatin, Kaya de Lube. Sheo, Ganga Saita Dabi. She lenda peka, attentama, Ayubi. Gonga, Talibati. Timele, don't say me, Gonzon Tabu, Lo Shari. Now, son Zuza Muri, Pietula Yaragaro. Zazia, still darting, Gongyon Tabu. Mahana Nobe, Sheo Saika, Nyinza Dabare. Julia Tisa at the Tango, Pianwa a drink or Dwimby. Mountain Tarit Zanoha, Tati Jet, now tap pickable Malura town. Shuam Yawasi who tapo a tapi libi, Zanoi Evorigo Koyuga, a pee decades up your mind. Good same you the miri yet, near than bar or hit than in it too. Larry yet lampyanga, he than it a song, Porta Laya, now but Binesigo. The meat don't like up Piantuga. Sharp we in it, a pee decade, Zanoro Mosu de Zugo. Any net tens yurita, Mikola Poma, ten shari miguendi yaga, see to lo, tilanigo, yet tensi vare. Malia leni, get same muda it, sort of papoma, shell and a peco tinga, tenorosio, county gongega, tinie, tadi de gongi, one went down it, nelongi rigo, tamia alma, a tying that junia vare. Niboma, malia leni. Good say a mule die, yan lepema, lanshi to tango so kindly at Triabi. Zaga, let unit tango. Good say a mule die, zobian it, lego ga, duini riga. A pita, the thick candy barre. Pamaka Suzukiya, a ye de tea, katuto or hika. Daddy Shiago, do ye, point tossanga, the bam yinzi ripen it, two tinga, pitalaya. Piangane ripe it, tizan than it do. Daddy ale. Hagene, hain danzi, tolabi and amaro. Zazi at the gulung, ding ding donga. Man doing yet, do don't worry, second my drink, Zazia. She by ma, white sanga, millimeter tis and timans in Kayari dread. Draw that chugga, Zana bibi. Tanaroshiago, the shame to Kong laga, dila la barore. Tanarone, Zazi at a qua. Kindness say a drink that she yet dread. A shame it don't need beautolari, Zazi at the danza. Tanoye now got shavory ha, a ninge, lo shani zavarore. Tanone kaingazi a drink or jama, daddy a shapango tanoha, topi picani ya, lemian swap the salado. Daddy a tatale dovarore. Toya ma, daddy ha, said that it zima lavare. Lulinga, gombio, tawawa omi, tanorosio, lega a dama. Tanoa, daddy a, kasansan bini, shapanga, that gowns don't lepingo. To tell her a second mighty dreamer, a shayuga, tame the light door. Zadia, me bogo, nyunga dying. Nisa ya, demiati the tango, peepio, gaike yene, nying da barore. Bamaga Suzuki at points of sanga, millimeter right pay ye, do the up yaka than the tet chapola be. Nyingi at Zadi and a bego, powtered dazi yamari. Matagi ma, get him mudaria, middle tiri to winwene, tenoro shiago de lazai. Through your letima, Lanyo, the she yok guy's vega. At them be yet, so we laza dema. Do all a kanga, ha, get in the she de lego ganga. Who bega zaro, the satin it, baby? Do I ye? Debega picatani, thing yari. Alala, le she suity out, took up the navy. Ailu, don't load it, then zine. Deba we doa. Laza. Tanoa, mountain be that right pego, a thing ganga. The tetty dentonoga, be an yapio, benya belier, daddy sego, tita ketabai. Daddy aro, tizeniga, tizan baldirigani, the purple, tizen re yotre ye.
ตั้งแต่จีโก้ตัดเพียงเงินกาแม้ตัวเล็กไก่เขยยิ่งตีส่งหนีไปจนว่าจ้าตีจีโก้เจ้าลากาตัวเย่เย่เนี่ยมาคงเป็นเย่ก็เช่นมีด้าจีโก้เอเย่ตีจีพีจักกาไปทุบีเช่นนี้ก็สันต์ตับอยู่อัตชิมชีสสิไลไป ตรีเลนิจังตียาโลอัตยาวสิลาเรสีตุนาบิวจะเป็นเจ้าจีเล็กกูไปอากาเจ้าจีตันทนกูยินเน่นิสัยมีบุอันนี้ก็ช่วยพยองบิวเจ้าจีกูสีกูตาวสีเซนไคไลไปกูรู้จิมีอะไรสีมะกางมาจูอาละคันกันจันโอกาลูนายอัจฉริยะจีเย่จูอาละคันกันกูพยองจางเลยจ่อจิลวาเบ่มาจามาจับจิตามยาบิเบ่ นอริจวยริชลาริโกดิจาริกาอาจิไกเชนิจาราดูวายทีนี้เราตรุณกังกิสาบิวาบิยาริฮะลุตองยาวสีตัวบิอาจารย์สวยตัวอะไรตรุณยินสัญญาเรื่องเชนิริโกเจมยาสวยนิริบาโรเรยาตุยาตาริยามียาวนิเอามาลุพีนิริจวยนอริโกไลแลมเพนซินิจาบาเรจาริกาจิลาอุมยเนเชนซิโอริโกคงเวลาจาราบุมอัจฉริยะ คงเวนงาลุล่องพี่มันชอบไหนนอกลีแต่จะมาหนูงาจ้าสู้จีเอเวนเทเชนีกูเลี้ยงยานี่ยากาแลมพี่จ้าตรีมปูไลไปเลยพอมากับปูจีกันเนี่ยการนี้เรามาจารุลูซูเลยไรเป็ดยังสีจีรีแต่ละสีกันงาอยากสีลาจับบีจ้าเด็กจีนกังโอปีจูรีเนี่ยสั่งจีงาใจจวนนี่จับไปปัจจุบันพี่ชายเจ้าหน้าสวยเลยจ้าฮะจ้าเด็กจีพี่บีโอเซบีสุดละมาสีเลียเลย ดูดีอาจารย์จะกลงกูเดจิมาลากูดีอาไปดูดีอาจารย์ก็จะมาจีพี่พี่เสบีเนี่ยชอบเล่นมาตาเชียร์จังดูดีอาไปตัวยามาปัจจุบันจารีจีพูดจะเช็ดเทนี่เป็นจะก้าวในยี่ไม้กูจะนานๆที่มานาจ้าเนี่ยมาเป็นจะเช็ดมาชีกูมันเล่นไม่เนี่ยจะส่งกี่อาไปดูดีอาจารย์จะมาพี่พี่มาเลยปัจจุบันจะซีมาเปลี่ยนใจเนี่ยวันเช้าสั่งงานจีจันจ้าพูดมาจอดาจีมากาเชียวชอบเล่นมาล่ะจีจันเนี่ยพี่ก้าเนี่ยเช็ดจีพี่ตัวเองเขยาร์พี่ไปทศตนาดูยาที่เนี
ก็ตานี่จ่ายสิ่งก็ตัวไปจิ้มชูเลยจ้ะเลิกมาจ้าสวยาดิฉันเนี่ยปกคองเชื่อปัจจุบันจ้าสวยาดิฉันเนี่ยจ่ายจะยังรีก็ตัวไปอาศัยมันจะสิบุทุ่งสิริทุบิโอก็ยูไซเลยก็ตานี่จ่ารักก็ตัวไปลูกนายนิยูแต่เด็ดจ้าราจ้าจันนวะจันนรุเดซิโอเปียเล็กจ้าไปอาศัยบ่ตันนัดรีก็ได้สุก้าน่าจะจีสังอาจังก็สลับจีเนี่ยเปียงว่าก็ตัวเด็กก้า ไอ้ยารีก็เปลี่ยนเงี้ยบ่เลยฉันน่ะเปลี่ยนมาเปลี่ยนนายออกมาเว้ยมันจะกี่มาตั้งใจจีตันจนลูกสุเปลี่ยนยาลาจ้าไปลูกนายเฉยเนี่ยเปลี่ยนแทนเจ้าเนี่ยสก้าอันนี้เงี้ยเปลี่ยนสูนายเจ้าตัดทิ้งปุ๊กอ่ะตัวเล็กเว้ยไอ้จ้าเปลี่ยนมาเลยเจ้าสุระจะกี่เจ้าเสียเก่าเนี่ยปุ๊กจีกูดีจังละมาจะนอนนี่เนี่ยเจ้าก็เลยเชิญจังละมีเลยปังมาข้าจะสุกี้อ่ะเนี่ยมาพี่เจ้าเปลี่ยนจ้าจังกูกูดีจังยาเจียนจ้าพ
ลูกที่ยังเนี่ยน้อยแต่กางก็จะน่ารู้มีสิเอามาเชียร์ดีเนี่ยก็ยังได้ยันตุรีไปจะน้องฮะเชียร์แรงขี้ผู้ยังคู่จะปมูสัวเมอันนี้เรียนยาสอนสิจังก็ตัดที่ปีผู้เฉยจ้าละจ้าพ่อมาการจีเชียร์มาดีแต่เจ้าเสียกางเนี่ยตากางจีรีด้วยจริงจุ้ยไหมปีอ๋อจ้ารีก็ดีแต่ปมูไปด้วยยาเลยไหมด้วยยาเป็นสิปมูจีไปจะน้องไปกินสุดตัวเลย ปมูจีเอ็ดต้นเนี่ยเพื่อเด็กส่วนใหญ่ก็ได้ยังจีเนี่ยบีบ้าก็มาบีจะน้องต้องเลี้ยงขี้ส่วนใหญ่จะน้องพี่รำมาแม่แม่อพยพช่วงลาบาลีไหมจะน้องรู้ฮะต้องยาจีจีให้เป็นยามาสักครั้งช้ากาใช้ค่ะอินอาพีดินเซนคีแล้วไปอาจีนี่ก็อาเกะขัดเซนชาวบ้านเซนจะไหวกาลูกอาเจซีว่าเป็นหนุ่ยเตอุเตปุริโกชาวบ้านสุสานเจนี่พี่ลูกเขยไป จู่ๆแล้วแข่งกันเนี่ยตียาลงอะไรจะน่ารู้กูลุลิติมชิสเต้กูยิ่งจะไปน้องยาวรีบูจ้าโซรีเย่เล่าชามุอันเดนซียาวรีกูแล้วว่ามาตุยาเราเปล่าจ้าจังจู่ๆแล้วแข่งกันฮะจะน่ารู้อพยพเนี่ยจู่ให้มวยดาดองจีตัววัยสิโกไล่ปูปูส่งพี่ลายจังตียาวารอเลย
ซาก้าจึงเข้าใจลูน่าพูดแต่ตาลาบีตัวสั่นเลยสิกุตาโบยาริกาตัวน่าพิเศษมากเล็กเข็บดูก็เช่นมีดมีจูโกลูกเอเดซีวาริโกเปียเกจเซมเพย์จะตนาดีกว่าเอาเงินซะที่ชิงกี้ยาวาเร เนี่ยเอาเนี่ยสีเนี่ยลามีเพียงด้วยสองสาเหตุกันจำเป็นให้มุจจ้าจันนารุมยังลงนี่มาเนี่ยแม่อันนั้นดีกว่าจะเส้นทางกี่อาบารีจันนารุจะย้อนเนี่ยนิ่งเกลี่ยจ้าชีจันนี่ยาริจันนารุเย่บริอภูคือยิ่งมาเจอนายเดล่าเนี่ยสาวชีกงลับเป็นสาวลาบารอเลยเจ้าเนี่ยจีรีจะทำมาจะทำสิ่งกันย้อนยิ่งมาส่งนายเอาจังจะจังพิอาริสีมาสีนิ่งวิริกาจะเย่เว่เว่จะเลื่อนนี่บารอเลย ฮอริเป็นไงก็เอ็มแต่สิบวันเนี่ยบ่มุจิจันนารุมีจีน่ามาส่วนที่อุ้มโย่จะไปด่าส่วนลิงอะไรไปอะไรจันนาร์จูว่าละขันแข่งก็กางเงงก็ชิเกะเปียบอกก็พิบิวเตเต้เสือจะลงกูจะตั้งไหลไปจันนาร์จูว่าละขันแข่งไปอะไรอุกเลตจะลงกูแล้วเนี่ยกันไปเช่นเนี่ยจีไรยามาบิดอ่ะชอบมือเด็กเตือจะลงมาที่ไรยาวไปจันนาร์ละกางเตือเย่ ชิเกะเปียบอกมาเป่าอย่างมือกูเอ็มแต่เอาสานิสิสิสัสสิจะมีบารีอะไรเตือจะมาเอ็มแต่ทำยังไงไอ้เด็กแค่ไหนสั่นชิเกะมูลาเป็นกูจะเนี่ยปัจจุบันจะดูตาลงจังกูเชื่อใจสันสามีบารีจับลูนั้นไม่ไปทำเลยจ้าบลูนี่ยามาต้องอยู่ไหนเดลจะน้องก็ไอ้ลูกมีเลยจ้าจู่ว่าละแข่งกันฮะก็เช่นป่าตานิมาเชื่อเขาเลยสิมีเอกมาไอ้มีเจ็บเป็นน่ะ สงนารีจ้ะเอ็มแต่สีส่วนทัดเจ้าเชื่อว่าเว่เจ้าเนาะฮะป้อมก้าพูดจีก้าวไปอะไรยาวไปป้อมก้าพูดจีก้าฮะไอ้มาเชื่อสีอุกเลโก้แม่บลูเนี่ยเปลี่ยนแปลงแรงแรงที่ชูก้าสลับไปแต่ช้ามาเชื่อสีอุกเลโก้บ้าทำไมบีย้ำย้ำสู้สาวมีสีโบชาวไปใครเลยจ้าวไปเลยแล้วยังเนี่ยจะเป็นสตอรี่ฮะนี่ยังเนี่ยจ้าลูเจมันแล้วมันกันจะเพียงก้ามาเชื่อสีอุกเลโก้ชาวไปเลยจ้าวไป จันนารุส่งใจให้อภัยวันนี้ฮะอากูกับยามาพี่เนี่ยจะมีเอาไปส่งงานนี้เพื่อจบวิโยที่ไปปีใบเนี่ยฮิโมเวนตาจังส่งติดตาโก้ไม่รีเซจ่อเช่นกับวิญญาณเขียนเล็บจะไปจันนารุเพียงจะเป็นสตาร์แต่สู้จะคุณนี่บ้าป้าชิเกะจ่อเกี่ยวกับที่ไปสตาร์เรียวสตาร์เนี่ยด้วยชิเกะเลยคือการใจใครในส่วนที่นี่จ่อจันนารุรู้สึกได้ปูเป็นเจ้าไม่ชิเกะว่าจันนารุคือยิ่งเสมา แต่เราเส้นทางจะขยี้เสียมอยู่เปล่าใช้ขาพิจารณาโก้แล้วรีบบอกมาพี่มองจันลาพี่อ๋อจะเป็นสตาร์เรียผู้เล่ไอ้การแสดงโก้เต้ซองก้าอพูดแชมป์ยุ่งเงินสี่เจ็ดปีนั่นล่าสาจะใช้ขาพิจารณาโพสยามาชิเกะบ่าวมันจะเสียวเรียกก็สั่นเลยชาวเพื่อนเจ้าเนี่ยจะชอบมาจับเพียงก้าจะตัวมีเรจันนารุเสียมาจะสูบผู้เอ็มแต่สิ่งเล่นสูบพี่เรแต่ตัวจิตตัวอสาโก้เชื่อใจเอาชีตัวไว้ ชีวิตเปลี่ยนบ่มาไอ้ลูกแต่ยังจุยเล็กขนาดมิวเป่าอย่างนี้แต่ตัวจี้ทุ่งสามหมู่ที่นี่กูจะน้องก็อยู่ได้สักลีลาเก๋แค่มีไว้ตัวเสด็จชักกูเสียเลยอย่างนี้ตากาวนี้ซาจินซาจันนี้ที่นี่กูจีชูเก๋แค่ไหนเปล่าเอ็มแต่ทุ่งสั่นเลยเสียบางส่งนกูจุยยาวไปสัตว์ที่สายนี้ลูกเสียนักขวานี้ตากาวจีรีเสียรีจ้าจีรีเสียรีตัวเจ้านี้เสียรีเนี่ยดีกว่า ตัวเสนีมาเป่าอย่างนี้เอาเสด็จที่เป็นลมโยจีมาลาเรตตีรีจุยจ่ายอาเป็นนี่เอามาหรอเอี่ยมาเสียกว่าจีริโกซาจิงาจุลัยยาวไปประสูติจะไปแข่งจักรไข่เนี่ยแต่เป็นตัวเมียในเช่นสายเป่าอย่างยาเอาเสด็จที่เย่นั่นสาเหตุจีมาเรตตีจีริจุยจ่ายอาสิโกจันนารุลูจีบังอาตัวยาวไปอ๋อแต่ตีเตลังโกเก้ากาอันนั่นแข่งจีมีเอชิมาซูเมอันนั่นอยู่อันนั่นแข่งอยู่มีไป แต่ที่จะลองก็เคยไปอัดเรียนตาว่าจะจ้างกูสานี่จุ๊บไปอายาตาแกสั่งจีมีไรจ้าชอบไปหรอเอ็มแต่งเสียงเนี่ยอายาดาวจุ๊บยาวไปตาจ้าป้อมก้าพูดจีก้าเอริตตินนั่งลงกูประตูเอจีเรกูเชยเต็งสีไล่ปาร์เร่พลอยเลยจู่ว่าพาตตีลูกคอดเลยจังหวะจุ๊งก้าเชียจีรีเลยจุ๊บมีเดลูลูเวนอ๋อปีหอเสจียวชอบไปจีจ่ายอ๋อ จันนก้าจู่ว่าละแข่งกันก็จะเสียเลยตีตีเป็นจังก์ก็ส่งเสียงที่เข้าใจเลยจ้าจู่ว่าละแข่งกันก็กางก็ตาปุ๊กก้าจันนาร์มันยังไม่รู้ใช่ไหมจะอุจิจะคารุงอ่ะพี่เขยบุรีอะคุดุยาเรตตีรุยาลูรีมาสาจันเนตตีจีรุยเรศเกิดดังอ้อซาตีลูกคอใจเอ็มแต่จังเสียกางเนี่ยอันยี่รุยฮะเอริอเป็นจีรุยเปล่าเดียวเด็ดที่ตามาชี้ใจเรศถ้าจ้า
ตรีท่าจ้าไม่สบูจีตัวเอลูกพ่อเองตรีชีดูบีบีจันนรกขึ้นจ้าไปเอจารีป้อนต้องยาต้องสุดต้องไรไปก็เอเยดิจิการจุยกาป้อนเว้นจันจะไว้ก็เลยละเอเกะแค่นี้ไปปอมูจีขนาดละบ่าวป้อมมาค่ะสุสุกี้เอเยดิจิของเงินแต่จ้าจันนรกฮาร์ดเรโก้เวงกาสุสุกี้เนี่ยการในรามาดารุโก้งงกาจิสุไลมีไป อะไรอ่ะสนั่นละมาวัดจีมาเลยอียามาลูเชียจีกูตุยลายยาราจ้าอารมณ์ไม่แอ่อตัวไปจะเอาเย่อันนี้เด็กเอกเทก้าไปเจอเลือดคือเท่ากันเชียจีเอลียากูใจทว่าจีลายยาสังอาเลมาจริงจริงเชียลียาสอดตุยาบีเบียกูใจทว่าจีลายจ่อเซลเลมาเจวันจันทุยาบีอ่ะเจ้าจังก็เลยรีอันนี้ทาริกูก็ยูดใส่ลีลาจีชูเร่เชียมาโรมันเอาตาลูตาลูมันยี่ยาเบ่ปูดูดูเชียจังจีเร่เพ่เชียนี่ยากาเลยสามแต่จีมาปูไอเนียกูตุยาบาร์ลูรามาเข้าไหนบุที่เราเอเยนี่ยามาป้
ไปนี่เดี๋ยวมาลืมไม่ใช่ไหนป้ามาก้าสุสุกิใจไม่หลุดขันนี่ฮะเสียจะเจ้าตัวหลุดที่เจ้าเลยเรียบเช่นนี้เจ้าเนาะลืมมาเอาปืนหลุดพี่ออกมาเลยขันนี่เองไอ้หลุดพี่จ้าใจไม่เนี่ยกูจะเอาอันมาจะไม่จ้าเนี่ยวะเลยทั้งพี่ดีสิยานี่กังจะอย่างชาจ้าบุเอี้ยจีเจ้าตัวสาเรียมาจ้าบุเลยเนื้อหลุดเรียบเช่นนี้มาละรามาดาป้ามาก้าสุสุกิฮะ จะบอกเกมรักกูเต็มสี่ยี่มีเนาะป้ามาก้าพูดจีก้าวิ่งเอาไปลูกมาลูกแบบยาจีบาละจีเกิดอ่ะอ๋อสาธิตอยู่จ้าจ้านานาสาดอ่ะฮอริมาจีลูกจีเอต้อยาจีรีก้าวขังเงาสิเกิดอ่ะอดีตเชิงกูจังจะเชิงเนี่ยสวยกาเจมพ์ยาตัดติดอยู่หลายปาร์เลยจีนารุอาลงอ่ะป้ามาก้าพูดจีก้าเจมพ์ยาเลยสิเกิดอ่ะอ๋อสาธิตเชิงกูนี่ก็สวยจีเลยยาก็เซ็งเซ็งบ้านเชิงกู ฉันเล็กก็ไม่ได้ไปกูจะไปเรียกการเพศสาตาวตัวเลยอามีมาพอในนี้แต่ตัวจี๋ตัวใหญ่กูจีไล่ไม่ไหวไม่ได้ติดอักขงก็จะว่าเจ้าเจ้าไปงานเพื่อตัวเกี่ยวไรจะละมานี่บ้าตัวเจ้าจี๋เลยเอชากูที่ช้าสว่าจีไล่ยาวไรเฮ้ยจีแต่ตัวจี๋อ่ะแต่ที่ไม่รู้ลาซาบีแรงกี้มาสาตาวปูจะสู้ด้วยจีเปลี่ยนอยู่ตัวเองชาเพื่อเขยแต่ที่จะเชิงกูจุนี่ยาร์เป็นไหม ป้ามาก้าสุสุกิฮะวิบันเจ็บไปไล่เปียมาเลยจะโน้ตเล่นยาเล่าตัวเรนเน่ดูว่าเล่นแข่งกันดูกูเล่นจีชูอเกะขลายดอตัวอาลังฮะเชียร์กูจีริโกจิกาเมื่อสี่เมียนับเจนิจาบีเอเชนเซ่กาวเซ่ยากแม่ตัวรู้ใจใจใจเมียนิจาวตัวยาวไรถ้าจังจะโน้ตฮะนั่นนากูเอซีดอเอโมยาทลายบีชาวดิจังฮังกาลูดันไปไล่ไปปลุกเล่จูวะเชียร์จีริฮะ ลูกจีเดียวเชียบจะไม่รู้จะเป็นยังอยู่สั่นใจป้ามารู้เจ้าเสียมชีบ่จันนารู้มาอิมจันก้าวมันเล่นหน้าด้วยเนี่ยลูกยังอะไรก้าวหนีจ้าบ่เลยอาปิสกับพี่ก้าอาเก๋ข้าไล่ไม่ไหวตัวเล่นยาวยาพี่นี่เลยเสกีเล่นสิงห์ตัวเต็มที่เอาบุ๋นเลยตัวตีลากะเล่นเอชิบะกะจันจันเดรสบูจีจันนาร์ฮะจู่ว่าเล่นกันกับพี่สิ จำมั่งเหรอแล้วจะอะไรกับพี่สิจีมาเลยที่อยากจะจีวิโก้ตัวยาราจ้าตัวพี่ตัวก้าตัวสับปีแล้วมาพี่จะน่าจ้าสกาลีลอยก้าพี่สูนิจังโอ้ใช่ไหมบ่ายจันน้าที่ยังเก่งกูจูจินพี่ก้ากวยมาติ้งเหลี่ยมเอ็ปเชโก้ชัดเจนเส้นทางมีเหลี่ยมจันว่าเล่นกันเนี่ยแล้วจะอะไรก้าลุยเล่ไม่รู้นะอู้กูชัดเจนเขาอยู่ก้าตัวเย่ลูลาจะจีกูไอ้เรื่องที่สวยนุ่ยแต่งเป็นไรจ้าว่า แล้วจะอะไรก็ลูจิจูก้าจันนารู้เข้มงวดเรื่องเลี้ยงเมียวเปลี่ยนบีเปลี่ยวว่าอะไรจันนารู้ดีใจอ่ะจังกูกังกังตรีท่าจ้าตัวเรียบจะไปได้จันนารู้เนี่ยจ้ามาเนี่ยทายบูจ่าเลยมาอุศอัลลกูกังสาอัลลกัยบูตุมันเดียร์อาลังติเช่บูตุระยาจ่าเลยลูจิเปียไปได้ที่จะอาจีรีฮะลูบลูจิรีที่อาเปียจ้าไปตัวรู้ฮะจันนารู้ลูรีแท้จะมาอิมจันยามาบีความเป็นอาจจะอาจีจ้าตัว เราเน้นจีบออกมาก็บอกฮันนี่พี่แต่พี่เสียแล้วก็เราไหนจะไหวตัวเนี่ยไปเร็วจันนารู้จู่จ่อลามีบีโมลูบลูจีบีก้าจันนารู้ก็จันนี่ยามาเมื่อเช้าตั้งเช้าไปอ่ะเจ้าข้าไปจ้ารามาบ้าตัวฮะจ้ารีวันจีบีเช้าอันสามวันมีอันสองตันไปอ่ะเช้ามีอันใจเขยเจนี่ยามาเนี่ยยังไม่ใช่จ้าอันเมื่อเช้าป้าเนี่ยจันเลยจ้าไหว
Cenaru bawa mibarika, lupa lupa ciri acang, acing acing tadi pegi jari. Cenaru kurai, tangli acing yudia, kau wewe gani, dreamin buja ramu. Cenaru sihku sepiyo, lama piahelu. Cenaru cangman acing piahari. Cepan sepuri ku, lama piahacing bulu piahin. Tuduga acing piahai nama mu. Cenaru lama ti bulu piahya acing piahari. Jangan tarik bibi, cenaku adu kimi yang jini liao, punya cangbin suinui acing piahari. Kami ada bacaan di jalan. Jenaruh setari, lantai dunia kagui piwa me. Jeng si sanga, jenaruh esen jeng mawa. Jenaruh tuluku, acau biasa ibu piyoyin mimnya lejo. Acau jalan sepuji, acau tu si ma, kacian cawe lantai solusi dah. Nyaka ma, acau tu a, kami ada esen piama, amianya la ini ya aku. Lantai tuuga jeng piya suni laro, jenaruh kacian tapo bau tari je. Kami, jini nya sabi. เจ้าตัวเนี่ยจะเป็นเจ้าตัวริเอเลมาขมยารุอาลองเอ็กเวนไปไหมปีอ๋อเจ้าตัวเสียแต่หน้าต้องละกุเลปีทำไหมขมยารุเสียมันทำไมสแกนส่วนเจ้าตัวสตาร์ริยาลังบอกอะไรจากกินสั่งไปไหมเก๋เจ้าหน้าไปละลูร่าจะชิงชับเยาว์ป่ะเพื่อนวันเรียนที่บีอาร์จีเจ้าหน้าฮะช้าๆชิวๆกินผิวไปเลยดีค่ะตุลูกาเสียอัดตลาบีกังมาวิเศษบุจีตุลูกากังเอาชาบะที่ลูบลูจีริฮะอิมแตนเจ้าเสียกังลาเร ตัวกูจีนี่ยามาคุ้มยังไงน่าจะนายเล่าสูโอ้เวจีจังโม่ช่างนี่จะดีเอ็มจันเลี้ยงยังไงพี่อ๋อปองกูจะช่างยังอาจีเลยแล้วพี่อ๋อก็จริงจริงจะอู้กาจะจริงพี่อ๋อเนื้อลูกจีรีจะจังโม่กูแต่ที่เป็นไรชาวบ้านสิ่งเก็บเป็นจ้าก็เต็มกันจีจะน้องฮะแล้วพี่อ๋อเปลี่ยนไปจีนี่เนี่ย จังสุดจะดีกว่าการเรียนมาราสิโกจังจะไล่ไปจันนารุอาลงเงี้ยลงจมูกจะไปยี่จีจังแต่ที่เปลี่ยนแล้วนั่นเนี่ยลืมมาคว้าจังสิบูอเมนทบูบามาจ้าลายยาบายห้องเมียพี่บุ้มจีจีบ้าละจีเอาวะจันนารุลุยจีอาจะน่าสั่งเราจีมาไปอ๋อจีเราเซนอีเรนยาริมาให้มาพี่ตัวละนี่ไหนนะฮะอากาศตัดเนี่ยอสังสิลูกพี่อเมจันนี่จันนารุปอมก้าสุสุกิโอแต่ที่ทับบูพี่จ้าบ้า ตัวที่ลูจีรีก็ไม่ช่วยช่วยเอาชาเจนส์สนาเรียพี่นี่จ่ายคำยาคับบี้ปมูจีคับบี้คำยาเราจะเป็นปังมะคาริอาจะเกิดจอดังอาชีนี่เนี่ยจันนารุชีตะเกียร์เลยพี่ตนาอักขะเคริโอเชมีบุกเข้ามาเลยพี่ฮารีเลมยาริโกนายเอาใช้หมดเยจีเลยป้าพี่เราเลยสุรอตัวว่าจันนารุจำยังสิริเวมูลาตัวมาป้าเวจันนารุดีจอดีจังจีตัวไอมาป้ามาต้อนละจะมามาบุ ไอ้ยี่จีสงะแล้วพี่อะไรสิจะไม่พี่สิบุยจะไหนทำเนี่ยใจยังไม่อันนี้กูเจ้าจึงกล้าไปว่าไอ้ยี่จีเฮ้ยเขาไปเลยเขาไปไปมุจิตัวลูจีเช่นเดียวกันกูเรียกตบหัวกูเล่นนี่จ้าไปบอกมาข้าพูจิกาที่เจ้าลูจีเชียร์เรื่อยๆกูอัตตาอย่าไปไล่มิชาไปจะน่ารู้จะอธิกาไอ้ยี่จีเฮ้ยแต่ที่เต๋อเต๋อเป็นเนี่ยปัจจามาสุสานชาวไปบุตุเดียอธิบุชิมา ลูจีริโก้ไล่ชาจ้าบุไอ้ยี่จีจังสุนีวารีใช่ไหมเอ็มจันเก้ามาเลยปอมก้าสุสุกิอันนี้เนี่ยลูจีอารีด้วยนี่มาหรอลูฮะเต็มตีอุสุเรสินซาเชนเนจ้าลูจีริโก้จุยอังชาบุใจจ้อนี่ใจจันนารุนี่เอาอาชีพชาสุนีนี่หรอปอมก้าเนื้อฮะไอ้ยี่จีอย่างสิลาบีเสียต้องไม่เล่าที่จีอารีริบลาอุทังตัวเลยสุราไล่จีพี่อาจี ไอ้ลูกปอมก้าสุสุกิอาจังไม่มาเลยจันนวะเชนีก็ฉันเล่นจำเป็นว่าเชนสายยาลากิอาจังปอมก้าเชนีอุสลังก็จันนารุเลชิยันสายนี้อะไรเชนีก็จำเป็นกาแล้วเปล่าเรียสูงยันจังลงในปงนี้เนี่ยแล้วเปล่ามาบ่าวไปคือมันจะไหนจังกูวะฉันเล่นเปล่าเปล่าเลยจ้อปอมก้าสุสุกิอาจันนารุก็จ้าลูกจีริก็มาจุยจุยอังไล่ชามามาหัวจังแล้วก็รู้ตัวละกี่คือเล่นแบบเชนีเนี่ย สาต่อตอนละปงนี่ก็ลีลาในบุตรตาต้องมันจะมาปูเร่ขยี้สิงห์ไล่ชาบีบุอาณาลาอังจังมาไหมพ่อแม่กับผู้ศึกษาเลยพี่อันนี้พ่อแม่กับสุสุกี้จังสุดจะกูเท่ากันกับพี่สุนีบารอเร่จะน้องนี่การีรามาดารุปุตุลุจังสุดจะกูเสียงยงตาสีบารอเร่ถ้าจังจู่ว่าเล็กแข่งกันแบบเล็บีอาจังอาณาสวาเน่จู่ว่าเล็กแข่งกันเสกี้สิงห์ตีดละจะน้องรู้เต็มวิสัยยาวเบีย ต้องรีบมาจับมาปูเบาเชียร์รีต้อนละก็ไล่จีฉันลุแล้วจะไหนจ่ายเรามาละจ่ายไหนมาเรลี่จ่ายไม่ที่ลูบลูจีเชียร์ฮะมาส่งมาบุ
ตอนนี้กูไม่เช่าเสียดีอาทิตย์ไม่ยอมมาหน้าเวทตอนหลังไหนเนี่ยอาการจีมิโอรีเบ้จะเกลือแรงกูเลยมายินสายด้วยเพราะเราเล่าจำเลยตุลูกะอิมาจังขัดใจจ่ายจะน้องหาอาชีพนี้กูอายุได้ที่สนาไหลไปตุลูเนี่ยด้วยตุลูกะบ้ามาซาบีแชมป์มูดมียะจะน้องหาบ้ามาเล่าเบาตุลูนี่บ่งทายบ่งซาตาบ่งนิวจีบีมาตาบีอ่ะเปลี่ยนเลยอยู่มาเบ้ตุลูกะแชมป์มูลายน่ะจะเชื่อยังไม่สิกาบ่ จะน้อยเป็นคนบอกกาป้ายลีอาคนนั้นสิน้องมิวไรเพจิโกอาตามยาวพี่ดีใจอภิโกเป็นอะไรอย่างไรเก๋จะน้องว่าเสียหนี้เล่นจ้าไหมจะน้องนักก็จะสืบจริงเนี่ยเชื่อว่าอยากกลับไปสืบจริงแต่จริงเนี่ยเล่นสวยงูเลยยังจะอากูว่าเลยน้องก็หนีเล่นจ้าหรือไรบ้างสิน้องก็จะเป็นลูกจีหรือไรบีน้องสงก็จะเป็นสตาร์ริโกป้าป้านั่นเนี่ยไรจ้าว่าสิอาทุกทีเดียวลูกจีไม่กลัวจ้าบุเอี้ยดี เนี่ยสิเลยไปลูกจีไว้ที่ลูกว่าเปลี่ยนด้วยยามาไม่เอาบุจะสู้จะเวียตัวจ้าว่าสิลูกจีเปลี่ยนไปไม่ได้จ้าวันนี้จู่ว่าเล็กแข็งกันก็ใช่กันเล่นยาบุจะเขียนนักป่าเล่นยาหรือฮะตัวเรียกก็อาจจะเกิดจะยังลงก็เล่นยาเนี่ยจ้าไม่เนี่ยจ้าเราไปจะน้องเรียนนักก็อัตตาเก็บไปอยู่ไรปากก็จ้าวไปเกย์อารมณ์จะปุ่นเต็มเพียงแต่ทันสิที่จะนี่เนี่ยจะจ้าไหมลูกจีไม่กลัวสิเนี่ย น้องส่งจะพูดกันน้องก็ฉันตัวเองเช่นนี้ก็จะไม่ว่าเชื่อเรื่องนั้นหรืออันนี้เรามีว่าสิอาจจะไม่เป็นสิ่งที่ดีไปว่างั้นเนี่ยจริงๆจะไม่เต็มใจจะน้องหาจะเป็นบ้านนี้อารมณ์ใจไหนอ่ะอาจจะบอกสิ่งที่มุดเยอะก็สิ่งที่เราสั่งอะไรอย่างไรนี่เป็นมาทุกอันทุกชาติต่อสู้ด้วยก็จะว่าเล่นกันกันแล้วเปล่ากันจะน้องเนี่ยไปจริงๆไปวิ่งเข้าไปจะว่า ฉันชอบเป็นเนี่ยทุกท่านสาวเปล่าอย่างนี้จ้าบีแต่ช่วงนี้ยามีมาจีบเป็นจีบีอ่ะที่ตลอดเหล่านี้จีมาเลยในด้านนี้เพียงชอบน้องก็เปล่าอย่างเลยแต่เป็นที่พี่มานิ่งเกลี้ยงก็เจริญคนนี้บารอเลยจู่ว่าเล่นกันฮะสิ่งก็เป็นต้องยาตัวไรเพื่อก็อัดเต็มกันก็จะรู้จีเอ๊ะจะยังยังใจสมัครเปล่าไรบ้างกันบารอเลยสิ่งก็จริงอ่ะจะเล่นจะเล่นรีบไปจอดกว่าช้านี้บารอเลย แล้วก็ตัวลูกจีตัวนี้ยังไงตัวอยู่ตัวนี้จะเล่นจังกลิ่นตัวเพื่อพี่นี่ไปจะน้องดีใจนี่ก็ท้าสู้ใจพี่ตัวลูกจีฮะเช่นกันใจติดตีไม่ได้ไอ้เล่นจังกลิ่นนี่พี่สิ่งที่เราอาศัยเป็นต้องเป็นสิ่งยากุมันมันละก็ติดริกุมันลดจังสาตาวขี้ละกุเช่นมีไปจะน้องที่ใจยิ่งตัวลูกจีเอเยอร์มังกุใส่ตัวจักก็แค่แม่นี่มีไป จ้าลูกเย่เอเยอร์มีฮะสิบปีเฉยสิยามีลูกตัวสักตัวเย่จีมาเลยก็ลงจีเน่โชคดีที่ลายยิ่งฉันไม่เคยมาฉันไม่รู้จะพิจารณาที่ยังกูแผ่นดินไม่ลูกตัวสักพี่จะไปจะเกลือลูกจีเย่สามีลูกลงทุนตั้งโอเคจะน่ารู้ลูกเอเยอร์ชอบไปเอาชีเอเยอร์งับไปยานี่ทั้งละมาที่ชีนี่ตามมาลูกเรียกพวกเอเยอร์มาจีก็ลงจีก็ยาปลาจีอัดเด็ดแต่ความยาเจ้าปลาจีอาเพียง ยินสั่งบุกกว่าแล้วมาปอนายเจ้าแต่ที่ช้าช่องมีเพียงจังกูเลยใช่ไหมบ่ายถ้าเจ้าลูกจีอับปุ๊กแกมาเข้มเองขั้นแรกๆมาหาบ่งบอยเลยจะก้าวหนีอากูมาลดจังสุยกาจะขัดชาไหนบุสัญญามีบารอเลยเจ้าสุดจอดจี้อาจะพี่บีเน่นั่นแม่ไม่ติดนั่นลาดลาวตอนหลังมือจะแค่เกล้าบารอเลยเจ้าสาวจะช่างมาป้องนี่เจ้ามีเปล่า จะที่จะซีที่เป็นหนุ่ยหนุ่ยเป็นนี่ก็สวยอยู่ดมอยู่จะที่จะซีมาสาวทุ่งเสียงขี้มิวมาเล่นมาจ้าสิบุหนุ่ยนั้นจีริโกคุยสวยอยู่จะพอจ้าลูกจีริเอชยาใจสั่นเล็กเขี้ยจ้าไปจะน่ารู้ตาตัวหลังมุอาเคเกชิเวเมเลยจ้าลูกจีเอชยาฮะแฮมเปียอากาวินิมยาซ้าแม่แม่จีเย่เก็บเป็นบ่มาเนี่ยเลยเช่นช้างสาวจีมีเนียไปจะส่งนี่อะไรมา ตัวลูกจี้อ่ะก็ใจยันนักอ่ะอีอามาที่เป็นจีกูน่าจะมีปีเส้นเบียนนี้พี่ชิเกะต้องอ้อจากที่รีกูซาตากะอันนี้อย่างสิริกูจะบอกจีช่วยเหลือที่เคยอาจจะเป็นสันนิโกะจุนี้ยาวไปจะน้องฮะมักสู้ทุกใบสตาร์ทใบวาดนาใจตัวลูกจี้เชนักอ่ะที่เป็นจีรีเอเป็นจีกูมีเกเรนี่ยาจะไหวก็ยุติสัยนี่นี่ก็จะช่วยเหลือเกลอ แต่เขาจะมาแกนี่ไปจะยิ่งเขยอเมริกาจะเลี้ยงอาเป็นกูจะเลี้ยงลูกอายุที่สิบเอ็ดแล้วเนี่ยเขาอยู่กับแล้วว่าเป็นบ่กูอัตตาจะมีเลี้ยงช่วยพ่อยาทั้งพี่อ๋อจะช่วยมีหลายปีนี่ตั้งแต่นี้จังจังอเมริกาจะกูจะยาพี่อ๋ออเมริกาเนี่ยจังเกลี่ยที่เป็นอเมริกาจะเลี้ยงมาหรอกงาไปแค่อเมริกาจะยาจังจัง
จ้าลุงจีเย่กูมวยจะมาไม่好可是早晚努力没事的培养嘛个多吃了也罢了只能讲帮我家叔叔给了这个阿伯爷你老子阿妹的一票帮我家叔叔给呀外面玩大耍呢阿妹是这里阿奶阿妹这边个摔跤个阿先别三等之类呀来了马看谁家的真正开骂了的阿妹真这里一片追了也罢了 对啊，对也一个这个，不论是玻璃个，可别个也调皮。阿妹是这里个，对有的对这个，对芝麻的，搞你皮阿妹，谁在家里？伊么当真没？芝麻啦，对阿妹这个，阿当啥的，咋么的特长？不必真正客气的要吧啦？哎呦，没擦擦眼，别来吧嘞！只那也是个，就我来看看啊，只那也那个，伊的是就来呗。 谁个这个人东西看，你妈说真的，长得个不高，矮的子，那牛呢？猪个，别打来着。只能和隔壁个人比，就和那看看牛比呀，谁个最来着？得别人等等着啊，楼上的，啊，真要一个追来呀吧？啊，林阳个高上没有？哎，跑偏吧你呀个，没得么怪的人哩着。矮的子呢，蛮娘硬的个，蛮娘个臭个。 只要一年之内，你个一年总可比跑遍万里呀个，继续实施明白。这边的概念咋的嘛？楼上的牛等等的人家，几连比，人家刚来的，慢慢转的嘛，得归说，转面的也罢呗。啊，啥个那乌嘛？啊，我做这来的，我问几楼，怎么明白？那着，给有的在十来辈子来着。 没在意你的，我问几路路，他说忘记的讲的，那我早搬进来，港口追了也罢了，追了，哎呀，路不路几呗？啥人哪样，谁让你可以当的的？只拿路内对面围绕不表。正当一呢，就我来看看啊，看周周表话嘞。正好哈，那搬口来几来着？正好路呗，刚你让妈家帮我看叔叔给你，不追加入哈，慢慢过几年这个。 这对对联系的了，这边是导演的，这叫鸡蛋冲动哈。来拍的呢，蓝色的呀，这没别看不，做真蓝的个别个，他的背了也罢了。再比如，慢慢的那个继续累了哦，他的话这也芝麻的钢板呀，楼下的芝麻的蓝的拍个，这上的要干追个，不是嘛？隔壁哦，三导演，这七的七，都也这边的了，阿妹不来别呢，那我着急个，这边也不来芝麻。 不得个，哎呀，皮票你来找，这边子啊，老远你来个，对是也罢嘞。帮忙看叔叔个呀，里面啥呢？慢慢自己查查嘞，干么呢？道路就是呀个两边，前院个，这旁边的晒谷泥巴罗嘞。这那啊，道路子也面那边个，俺老面子见到嘞。这那路北个，那左边个，身边那边啥道呢？木找，不肯帮忙回家你嘞，有年年刚没几呢。 谁个开公共便利嘞？来边几瑞个大，趁啥耍转的也罢嘞。阿些忙啊哩，只拿前面个一张，阿能上十倍才买奥的，千里有追也不要。阿龙盘哈，阿些你们家啊，芝麻就看嘞。哥看那阿七八个奥盘车，芝麻不要，阿做啥么子张个吧？这是车追也罢嘞。里边个哩啊，手里一转，当车呢。 伊莫问咱张伯个空格在克来着，冇说话也难度，只能个七七买的比米白。假如只能说这周边变色冇事事不，得被真来批白。啊，正阿罗伊莫咱把那这内路口，路不路子里哈，张姐妈系列，只能路路的走是个撇个，你再克多来着，只能路路那个冇擦上真大个，路不路子系列，啊啥啥尼亚是个冇擦么对。 要是了嘛，别摆。大张真好哈，真好也谁能嘛是的，不会那个，七千你是一个崩溃不要，你也有不一切不来摆。都要嘛，那边个一毛钱零零三呢，真好些，你六几是个，手指也都差的，那女，六三那女也得整个，不能比别摆。 啊，张阿罗，恁老子啊，身边那边啥道理啊？个，手指也张阿伯个，俺老弟啊，转转耍呢，继续呢个，真好哈，不给你捏死人呢，转面来扒了嘞。而且赵振嘛，伊们在赵大平时啊，给啥的一个，真好如不个，十个，手指也赵振，盘子来开都收得完了，帮忙看叔叔给别批扒了嘞。对啊，老王那不个不是嘛的个。
Hey, Subio, Aya, Baya, Ohebi, Lutan Bila de Kanama, Neluzia. Tenorogo, a tassi tamoanibi, Siga, Tishunia to Bibi, Tenoria, combined rico, shoty at Tidobi, Tama Puya, wandering at Line Dambaa, Ni Lai Barore. Tayi, Sore at Tangine, Mi Tombi Tala and Omiga, Alon Limnale, a shine, Tenoro Bongwea Niape. Lumia Dolanita, Tilem, you mahobe. Miao Kondalu, Konga, Loga, Logani, Sala Barore. Ayo Mat, Tenoha, White Lia, Conoce Ripego, a Tinkanga, Neluzi, Nena, Yo Sintango, a Yediti, Tishu Laya Barore. Nelonziga, a young to pay big downy out, Toda Trani, the Dani Popiae, Timabi Dolari, Nakam Yati Alga, Zabia, a Yo Solari, Pasatigo, Dulaya Barre. Nenepiema, to the sa, bayani, a women in it to qua. Come by the shallow ma, palia tani, seven sherry town, show the tilayai. Manota, luta the young name to lobe. Africa taika, listen to talari. Send they did the gongi, nena by mu. Dota, tenisi, dream yari, nena, muya di mugo. Tilaya barore. Tenoria, imitan, less sort of day. Down the lit unit to get it. Bamaka, Suzukiya. สามมาพวยกองลาริเนลุจิเยอมุยาเนจองเนซันลาริกูกายะเลกายะอมุยาจีจองดิติชีมารอตะบงตะบงมาไม่ย้ายไหนเนาะเวจองลุซอเนลาลาบิลาบิจิจาบาจิจาบาเอรี่โลเนตันปาอออหิกาอกุนีจองนี่บารอเรจโนเยชีกะจูวาละคันกันกะนอกกูอเมียนซงซึกกวากะจโนเยญาบะเบิกะเยเลีย ကျွန်တော်တို့ရှေ့တန်းလူတွေနဲ့ဂိုက်တရာ90အကွာကိုရုတ်တရက်အချိန်မှာစင်ကတ်ဆက်ရောက်လာတဲ့နင်းလူကြီးကိုပွဲ300တောင်းရိုက်ဖေးနေမလော့စတန်ချိန်ရွယ်လျက်ပြစ်ပါပြစ်ကြပါတည့်ရနေရကြီးတယ်အဲဒီလိုအရေးတကြီးအကြောင်းကြားလိုက်ပါတယ်ကာနေရာမှာဂျာနေပေါမကကြီးနေရောက်စီကစပယ်ရိုက်ဖေး၃လက်မီးပွင့်ထွက်သွားပြီးစီစံ၃ချိန်ရဲ့လင်းမြန်စွာပြန်တန်းထွက်ခွာသွားတဲ့အတန်တွေကိုစက်ကတ်မှအကျဉ်း
nên lưu chế lâu sáng này mù dọng là. Tụi rô tổng yào biết khá lại thế, bọn cháu sẵn ngá chí giá này hà, nên lưu chế lê bê nà gà, bố gà tì gà, phát tán tòa kì rò, nên lưu chế hà, sâu trịa khu khẩn biết khá mù gô, trò tà chí giò nè. Hình ngân này chênh hoa mì hì lại bì, ý yà mà cháu đông chí trông gô, lần nà phà nè mà gà, chân nà rô sư yà gô, sơ bì rò biết tương lại yà. หุ่ยกันเนี่ยมีแต่จีเนี่ยจู่ลองเปิดต้องไปคันสิ่งเจ้าต้องจีฮะจะนั่งรถกลางบ่อนี่จังมาพยายามอัดแต่จีหูพันดีเลยน้าไปมาสิ่งวาร์ดเปลี่ยนแค่กว่าวิกาเจ้าอู้เทโก้เปลี่ยนสั่งอะไรเฉยจีเนี่ยใจเอาตัววายแต่ตัวกลางจีฮะจะเซมีอีอามาเจ้าต้องจีจะจังหูพิกับโบกงอยู่ไรเดียใช่มาหรอจะน้อยน้ากันอัดตายยันนี่ ตั้งแต่ที่ตั้งจงฮะป่านต้องอยากคุณสั่งงาแม้ในรายเพนีนี่ลูกจีก็ทุบยันชาไลจ่อเปลี่ยนชาลาเร่กรีนต้องอยากจีซังอาเย่ป้ากวยแต่งจีเนี่ยจูนี่ลูกจีอยากจะไปจ้าจ้าเล่าทว่าบีสุชาสว่าอมีนี่จ้าไลบีอ๋อตัวเย่เป๊ะเป๊ะเข้าส่งอ๋อยาวแบบเล่าช่างจีเนี่ยสกังกาจะน่ารู้กูสุสุว่าว่าจีสุไลบี จำนวนยาไรเพียบจังวันนี้จังอาเชนียาโกจุ่ยเลนจุ่ยอาเจลิวเลงกาเด็กเป็นจิงเอริจากันนี้จังบอกว่าเลิกกันจะไปตัวบาร์เลยตัวเย่จีมาเรโกขนาดจีเน่ไปรักของเปล่ากันจังบอกเลิกไปจะไปเกิดเช่นจ้าตัวไปเลยอยากคิดเล่นแต่เช้ากันแต่เป็นจิงเอริฮะจะวังวังเลวยันนี่ไปจากกูจะเป็นสตาร์ริกาเส้นจะใส่ไล่เล่นไปไรเพียจีรีเน่เพียแค่นี้จ้าจะพยายามจีสันตันริกา สุญญานิบาร์เลยที่ตัวบีที่ตัวบีถ้าจะทำปีละจู่ว่าเล็กแข็งแข็งก็ยืดจีอ๋อเฮลัยไปที่เขาลืมลืมจีรีตั้งแต่จังปัตมาจังตีจะไม่เอเชงก็จะจุดยานิบจะเขียวยานิจังตีเดียวอะคือว่ามีเนี่ยเชนิบจะขัดเล่นเนี่ยจังตีตัวจะไม่เขาเดียบจีตัวเลยเป๊ะเป๊ะเป็นคนส่งที่ตัวเลยจะไปเลยที่ตัวเราไปโนโมส่วนคือเราส่งที่เขาจะจะจุดน่าเชื่อเราไป ประตูก็แทบจะปิดไม่ได้เลยแล้วเนี่ยจู่ก็วิ่งออกไปจากไหลไปจะน่ากูจีบอ่ะสบู่จีบจะไหลแต่ชีเรียปงจ้าตัวมาไปพาลูกมันจะไหลจ้าเลยไอ้ลูกอพยพจะไหลจ้าจะน่าฮะตัวเราอาลูกน่าเลยอ่ะเชนเลนจะไปไหลยาวไป
จิตตะวะฮะเจ้าจู่เจ็บปัญญาไม่บียันไซนี่ชาเร่ลูกตะวะจู่เว่ไม่สวยตาจังตู่ก็จะไหนเดียร์ลีลาบีตู่เล่าบ่งกันบ่งจี้ยาวไหมน้องสมบิมันตัดตามมาพิฆาตยาบาลีไหมยันไซนี่ลูกตาตู่ก็เจ้าจู่เอ็มจันยินจีบาร์เร่ลูกพี่เนี่ยลูกยินจีริกาตาลงกำมือเนี่ยแต่เนี่ยแล้วเนี่ยจีริเนี่ยจู่จู่จีมันยามจะพิฆาตอะไรจ้าบาบี้บี้ลูกตาโมสิสเป็นมั่วละ ตัวยายนั้นเจ้าจู่ก็ลายลูกเป็นเจ็บบ้างเลยตัวสุรายเจ้าจู่ลุยยินจีริกาลายสู้หนีเป็นเดียบบ้างเลยไม่สวยจันโอ้ยฉันเลยพิจารณาจะกูจีว่าเล็กแค่ไหนก็มีเด็กก็เช่นลำยาก้าเช่นตะโพปากก้าจีน่าสาวเล็กแค่ไหนจะว่าเลยสุสุกิขมยาอัตตันบีละอาจีมาด่าเลยอัตตาสับปีช่างจีนี่ตัววารีเล็กไงนะเป็นลูกตัวอะไรเจ้าจู่อาลงตีกันลีลากันยามาเบ ปามากาผู้จีกาปามากาสุสุกิโอเอพิจารณาปามากาสุสุกิฮะนั่นเองเลยเนี่ยเขาไปแม่มาเลยจ้าจันโอยจังเล่าเด็กสิจักกูมาเช่าที่ไหนมึงเอเชียพิวเร่ที่สบายเอตาจินีบัวไปผู้จีกาใช่ไหมจันโอเปิลูสิเทียมาสนาปอลาร์มันตีไหลบุลูแตนเบจิจันโอรู้สิโกลูลูจินสิเทียเนี่ยจะขายเชื่อจิจิอโมยานเนี่ยจู่ลาเลยไหมน่าสั่นเลยไหมเทมบิโอ จะน้อยอัตตันผิวเจนเพื่อไปถ้าจะน้อยอัตตมุจาริลูซี่มาปิดตาเลยอามาจีเพื่อไปจังไม่มาเลยจ้าเดี๋ยวการนี้เรามาจะหาหน้าผู้ก้าจีบเอาดีกว่าเนี่ยนั่นตัวบัวเนี่ยตัวก้าเขาไปปังมาก้าสุสุกิหัวกางจีอาปังมาก้าสุสุกิลูซี่เข้มเอลุน่าเสียใจกว่าจีน่าสาวอีอามาเกจิรินเนี่ยเตรียมไปหาเลสังปีไลจิเมลีอาลูกแกงกางลูบอเอริดูดีอาเกจิเนี่ยพิจารณาเลยมา เนี่ยมาจะเจอจีก้าพิจารณาเลยดูเจ้าตัวอพยพวันนี้ก็รู้ดีมาที่ใครจะยังไม่อยากเห็นอ่ะแนวเปลี่ยนในสกาพีปังมาก้าสุสุกิโอจีก้าจะลองเส้นวิพันธ์ไล่ไปจะน่าจะตัวว่ากางจีแม่ตัวใหญ่เนี่ยก็ตัวใหญ่ก้าตัวเจ้าเนี่ยจะยังเลี้ยงเรื่องส่งเสริมบูชาจะว่าเล็กแข็งก็อาจจะเป็นก้าจังหวะก็สลับไปที่จะบูชาเล่นแต่ละเด็กขนาดมา จังใจเขาไว้บอกก้าอีอามาเจ้าต้องจีริจ้าลาเรอแต่จีริโกจ้าอย่าร้าเจ้าชัดเจนก้าก็อยู่บีลามีอันนี้ก็จีสุชาวชาไล่ไปมาจากกี่มาเวจะว่าวันนี้ยี่เกลี้ยงนี่บอกก้าเล่นก้าเจ้าต้องนี่เส้นก้าเส้นก้าจ้าลาตันนี่เนี่ยจูจะน่ารู้เย่เวียจะไหวมายี่เนี่ยเส้นเจี๊ยโชจ้าหน้ามองนี่บอกก้าอีอามาเจ้าต้องจีริก้าเอเชียนปิ้นสานเนี่ยจ้าอย่าลาเรก็จะอย่าไป อาก้ากางจีบยาอปองอันนี้เบียวเจ้าต้องจีรินเนี่ยเจ้าจะอาลงหัวเจ้าเสบียวตุนเอาเลยมาไล่ไหนอ่ะคู่กันในบีบยูจะจำมาบูฮาตรียามีบ่เนี่ยอาก้าตรีไปไล่ไปมาจากกี่มาเวอันลงเวลันเนี่ยจังที่บอกก้าอาแตนชีจีเนี่ยสวยก้าหูกันเนี่ยอาแตนจีอาเจ็บยันสองเจ้าบอลาวาร์เลยไอ้หน้ามินเนี่ยไปเจอมายาเบจังสวยอันนี้เปลี่ยนเบียวหูกันเนี่ยอาแตนจีอาเสก้าเจ้าบอลาเปียมาเลย ไอ้แต่ชีจีริจ้าไล่ยานเนี่ยจะเป็นยังไงเจ๊แล้วอยากกินเนี่ยฮะสิ่งจะไม่ยานนั่นจ้ะน้าปังกาลันสิโก้แต่ช่วยเล็บพี่บุเป็นไรจ้าวไอ้จันโอเล่เนื้อจีริเอจะก้าวจะก้าวแต่พี่ก้าสู้วิ่งก้าจะไปจ้าเลยแต่ชีจีริพี่จังโก้เสียมีอาจ้าจันโอรู้อารมณ์ลายยันแล้วจ้าสนิทจ้าอันยังสงสกว่าใครเลยเฮ้ยอาชีติดต่อจีริเอจ้าเราสามมุมมาเดียวก็ตีพี่จ้าวมาจ้าเลยยาวไป แต่ดอจีรีเจมาจันโอรู้กูเนี่ยปุ่นเนี่ยไปใจใครเซ็งใครยามุกโอจะจริงกังเวบุตรจ้ะจันโอเนี่ยการในรามาดารุก้าน้าเกิดเสียใจอันนี้เนี่ยน้าเซ็งบีอ่ะอันนี้สกปรกยาจันเล็บเจ็บไปจังที่เนี่ยจังน้ำมันใจปานสิกาเนี่ยหูเนี่ยหูเนี่ยหูก้าจะคงจีก้าจะคงเป็ดเดินทางเอาอมีแต่นี่ฮะจันโอรู้เย่เลี้ยงยันสอนสกปรกมุนเอาไปงาวิ่งแต่เทวิ่งเกว่าบี มันเนี่ยสิ่งที่จะมาหรอจันโอรู้ปัจจุบันอุตส่าห์จะก้าจะยาจีอยู่ด้วยกันเลยจันโอรู้ลองกูเปลี่ยนยาตัววารอเลยจันโอเนี่ยการในรามาดารุก้าอันนี้ตั้งใจเรียกเรียนเนี่ยจันโอรู้ฉันนั่นเนี่ยจังอันนี้กูตั้งใจจะได้จ่อไปที่ท่านนี่ยามีจังกูตียาวเลยลิมเบียงกูอยากสิ่งที่จะเรียนจันโอรู้ฮะน้าพันกับนิลูจีริไล่ลามาลาลูอัตตาเย็บีสังกานาจังเกวาร์เลย จังบอกว่าเจ้าลงจีรีเนี่ยเล่นจ้าเมย์พี่เอ็นเอกเลยมาเจ้าอย่ารับเอาแต่ดอกเปลี่ยนไปมา
เปียวเปียวเปียวเนี่ยนี่ยาเรื่องอะไรเปลี่ยนได้สิบีเอาไว้ลงกาเอาอย่างวัตถุพิเศษมาทำยาโก้แล้วก็ซ้อนจุ่มยันในนาจังจันนรุหาใส่ชาเลจ่ายน่าเลี้ยประตูมาสก้ามาเปลี่ยนในจ้าสเตนใส่หม้อกูหม้อหนึ่งจ้าจิงจังเล่าชาชามุจังกันใจจ้าเรื่องสิ่งอายุพิการซื้อซื้อใส่ใส่จีชูอากาศแค่ไหนมีจ้าบารอเร่จู่ว่าเล็กแค่ไหนฮะ จะน้อยใจจริงก็เอเยอร์จีวิญญาณลาบีที่โตแต่งใจมาเลยเอเป็นป้ามาการอ๋อเนื่อยซีโครีมองเลียมาเต็มกุยพิเศษยาจังกาลาบีลาจังกุยชีบีเมลีลายอย่างวารุฮาเนื้อลอริโกพาจุนจิงอามาเตสเซนจังเอเชนดาตติคันิวารุเรตุลุ่นเลี้ยงจาริกาบีหลงว่ามาเอเยอร์จังลิจาบีมันเป็นมันเลี้ยงจริงตุลุ่นเปลี่ยนไปยาสีบาปสันพังวิจิมาลีมาปีนี่รอเร ตัวอาลงตัวเพียงในใจปูมูจีเนื้อสีเพียงยันอาบจันเน่จันเอาโก้พูดหาใจเป็นนิวารุเร่ที่เราจีเล่มาส่งยินจาวันเนี่ยจูวาจีมันเองก็จุยยาเร่เนื้อลูจีชีเร่จอนเน่จันเอารู้สักขันใจดีนี่ฮะอันนี้ส่งสังเอาไม่กว่าวาเร่ปีอ่อตัวเราใช้โก้บีปองบีช่างยังลาบุเล่จอเล่มีบาบุที่จะขาลายจันเอาอัติปิตาบีเมียเยเยจีกระดิบีวาเร่ จะน้องฮะจะไหนเดี๋ยวนี้สิบปีแล้วเจ้าชีสิบโอแม่เมื่อก่อนเทนเต็งลายยาบาร์เลยจู่ว่าเล็กแก่งอ่ะจะน้องนี่มาวิ่งเอาเทนซาลาบีจู่ว่ามาเลยอาจจะแค่หนีไปสิบโอจีโฮกางจีอ่ะมันนี่ยาสักคันที่ไล่ช่างเหนือลูกตัวอาลงอ่ะยังจีนี่จะเรียบยาสักคันเนี่ยตาวิ่งได้ยี่สิบมาก็งจีที่อาจจะอยู่ด้วยสุราจะน้องก็จู่ๆลาบอยเลยจะน้องฮะที่นี่ยาลูกพี่เดือด เชนี่อยากเทงเทงอ่ะมันเป็นเพียงแค่สาวกเชนี่จีบีสักครั้งช่วยบุสิสนาอยากไปเอ็งน่ะจู่ว่าเล็กแข็งแกงโอ้ตัวรู้เปียวเปียมันเป็นเพียงสักครั้งช่วยบีเมลูลาเรลแลนจ์จันสักบีเมลูที่นี่อยากจะจู่อาลองกินเองลองเล่าชาบีสร้างช่างบีเมลูเปียวบ่าตัวรู้เลยตั้งแต่ตอนแรกเนี่ยจีสันนี่ปีท่าเรามุลาอะไรกางจีอ่ะตั้งแต่กูติดจับบ่าเลยตัวที่จู่เวลี ปีอ๋อตัวเจ้าจุเลยมาลองลองจงจงนี่อาปีท่าเลยสนาบ่าวตัวว่าเล็กแข็งแกงอ่ะตัวจะไหนส่งเทงเต็มบ่าวเองลูกกระดิ่งแขนเสียไปก็ป้อนต้องยาต้องไรไปกูสวยปีอ๋อตัวเอกเล่นเจ้าฤาษีกูเล่นเธอตัววายจะน้องอ่ะเล่นชีจีนี่กูการนี่เรามาด่านี่จีเล่ซื้อหนี้บุญยาเป็นส่งต้องมาชีเอการนี่เรามาด่าเด็กสักแข็งกูเล่นเธอเขียววาย สักครั้งจะกูลองใจเสียนี่ไปมาเลยไม่อย่างนี้เนี่ยใจเลี้ยงจะอยากไปสักครั้งเหี้ยเว็บแบบอยากไปส่วนนัทนามาจะเป็นสถานที่เอาสิ่งก้าไรเพื่อกูลันสุดใจก้าอยากกินสาวเลี้ยงสิ่งก้าลายอย่างมองว่าเอามาจุ่มยิ้มมีบาร์เลยจะน้องเนี่ยการนี่เรามาดูฮะจะน้องรู้เนี่ยบอกอดีตก้าเอาสิ่งนี้เอ็มแดนซี่เลี้ยจะวงวัดยาวเนี่ยเป็นแต่เปียจะน้องรู้ขี้เส้นจู่จังกูเลยก้า สิ่งที่เปลี่ยนไปเนี่ยพี่เมย์จะเก่งที่เลี้ยงเพียงในใจเลี้ยงเพียงในใจนี่ก็เลยก้าวเอเมียนส่งเรื่องว่าสวยนี่เลยจ้าไปเลี้ยงเพียงในใจนี่ก็รอจะน้องเลี้ยงมีไปจะพี่เมย์น่าสงสารนี่ยังเลี้ยงไปสุราเลยยังจีไปตัวรู้มาเลยเสียอยู่สายเนี่ยเป็นแต่ปีจะน้องรู้ยังสายด้วยกันเลี้ยงลูกจีเรียจะเก็บลูกจีเรียพิจารณาไปทุกสายจะกู้ตัดดินเนี่ยพันสายนี่อนาคตก็เรื่องชินีจารีลูกชินีจารีแล้ว เจ้าที่เจ้าในจาระพามาพิสูจน์ยามไม่ใช่ว่าผู้มุจิการในเรามาจ้าฮะมีบุกะมีอย่างนี้เอามาจะเป็นเลพยิ่งจะดูเข้ากูมองกับพี่จ้าในวันเองกินสั่งเหลียวเตยติดทับไปสั่งที่จ้าวติดไปทับปากกันเองแล้วเจ้ารีพูดที่จะชิมาจะไปเจ้าหลังเสียริสิเกย์แต่นั่นเนี่ยเช่นบีจ้าสิลูกชะมามเข้าในนอบุนั่นลองดูเพียงในจ้าบีบีจ้าวก็จ้าวเหยียดเทียนเจ้ากูจิมจ้ากันอาจารย์ไปเลยจ้าโอเค กินสั่งเหลียวจะนายจะด้วยจ้าสิกินเลยไปเหรอจ้าเวนซาไปทับไปสั่งหนีไปตัวรู้เลยนายจะเจงกินจ้าเวนไปทายเอลล์ลูกเอ็งไงมาเจ้าอย่าไปจะนายจะด้วยสุรอติดจ้าจ้ากินสั่งมามเข้าไปกูไปเหรอเมื่อสิบป้าป้าน้าป้าป้าเนี่ยจะอุ้ยอาศัยไปกินสั่งจ้าบุเลยมาได้กี่เลยนี่ปนสตาร์สุรากินสั่งเนี่ยยามาเอ็มจะนัดเราจ้าเวนจีบุมีตัดดิชิจ้าไปบุมูจีสิจ้าเลจ้าตาหน้าอยู่บ้า จะน้องพูดจะเล่าอันนี้จีมาลาเรียกกาลามาเป็นลูกมาสิจ้าเลจ้ามาเองไหนมาลูกตาตัวนี้จูบีเมย์ตัวใหญ่ไปเนี่ยเที่ยวยาวชินียาเลยจะน้องรู้ลูกเซนหรือพูดตัวเราขี่แล้วไปมาจวนจริงจริงตัวเราเอี้ยดังขนาดจริง
ตรุละมอบะมะคันไนซวนดอตามันจนอรุลูเมียเปญตาวริอโพตีดอติตองดีตามามวยพวากาจอเซนตองเซนตะชอกนิญญะมะเป็ดแดคียิเลจะซานิจาริเนลุจิรินะบะลอนีเนมะชินเปญลุมะเพ็ดไนนาจาวจนอฮาจนอรุเซบอริโกตะหยอดตะเลสีกินซองจาวตะนะเนกูอเมเรนชีจาวจีซันเทราจาวุเนอะเยจีกาเปตองเยกะบะตุกะจาวินยู มีทูชาไปบ่ประตูก็ปิดกลับไปหาบ่ริโกอดีตเจ้าวินเข้าไปแก่บิผิดไปได้กานีรามาจาฮาตะซองตะยาโกตริยาปုံเนี่ยจนเราเลยฐานะจักโกแลชิยินสายเนียได้อฉินนี้ริโกดินี้มะเนไปวายาเลเนตะทินปุอสีงันปิบาบิบ่มูจีฐานะจักก็รออฉินนี้จีบิอตันเนี่ยสึกซะปုံไม่ยายแลมปันคีฉินนี้ซูวะไลชิมะโตเวนอกโกเปลี่ยนซုတ်เก่บ่อจ้องเปลี่ยนจาจะยะเก่บาบิไดแม้ โหบาบ่ตุ๊ดามาบ่ရှိเอตะเก้ปัญญาရှိปอมมอกกะซุซุกี้จองแค่นี่เลยตัวหลุบลูจี้ตะกองอติยะยะอะเชยยะโลจินล้นลุปอมมอกกะผู้จี้กะจ้องมันลุเปียวลุไม่อยากอ๋อဖြစ်နေล่ะถ้าแค่ซ้อมไม่ป่ะชาติยุตุจีเนี่ยแหละเอ็มเมดันซัวหนีบิปอมมูจี้ตะสุเรกะสะต้าต้องอยากไอ้อี้มิดะลุဖြစ်ပြီးတော့ဖြားနေကြပြီလေနမောနီယာယောဂါတင်လို့စေတัจจะจีကိုစုံစမ်းခိုင်းပြီမယ်လေဘာယောဂါဖြစ်တယ်ဆိုတာအတိအကျပြည့်မရဘူးဗျ ပြားတီလူတွေတိတ်တက်နေတယ်သူတို့ကိုသွားကြည့်တာရှောင်းလိုက်អော်လိုက်တာအလွန်မဲ့ဗျာလက်ရှိအခြေအနေကိုကာနေရာမာတာပြောပြကမိဖို့ကကျဉ်းတုံးတွေကိုဆွတ်ကမိအားပေးလိုက်ပြန်ပါတယ်အခြေအနေနဲ့ရန်သူအန်ဒီရဲ့ကိုကြည့်ပြီးကာနေဆုံးဖြတ်ပါကျွန်တော်တို့ကအင်ရှင်တွေဖြစ်ကြတာမို့ဧည့်သည်တွေရဲ့စန္ဒာတိုင်းတက်လို့ဆိုရင်တက်ရမှာပဲစုခွာဆိုရင်လည်းစုခွာရမှာပဲရှားတီဥတုအခြေအနေကြည့်ပါဦး ကျွန်တော်ဟာပြောပြောဆိုဆိုနဲ့ရာသီဥတုတိုင်းထွားတဲ့ကိရိယာလေးကိုထုတ်ပြီးလက်ကုလက်ရှိရာသီဥတုအခြေအနေကိုကြည့်လိုက်ရာတုံညအောက်ဒီဂရီ15ဆင်းနေကြောင်းတွေ့ရပြီးဂိုင်းနီယာကျော်တဲ့ကာလကိုဘာမှတည်တည်ကွယ်ကွယ်မမြင်နိုင်အောင်နှင်းခဲတွေကတပွဲပွဲမိုးစိမ့်စိမ့်ပြားနေသလိုကြာစင်းနေပါတော့တယ်ကျွန်တော်ကတော့မနှက်ပြတ်မနှက်ရာသီဥတုအခြေအနေနဲ့လမ်းပြတွေအခြေအနေကိုအမှန်တိုင်းပုံမကဆူ
ก็สนามีลาบุ้งจีก็จันทร์รู้สักการณ์เนี่ยเจ้าจะไปเนี่ยไม่มาหอบบุ้งที่แบบยิ่งสวยไหมที่เอาสังเกตเนี่ยมีเปล่าเจ้าจะว่ายาเล่นเนี่ยสุดเลยเลยที่เอาจะดูยาพันเปล่าไม่ยอมวุ่นสุดละประตูก็อาจจะเปลี่ยนได้เลยแต่ที่เปล่าไหมอาจจะแล้วไปปีอะไรมาเอเนี่ยอันเนี่ยพี่ได้จันทร์รู้อารมณ์ส่งแล้วไม่ใช่เอาสุดละเลยจันทร์รู้สนามีดี ป่าวเพียบๆมันเป็นเพียงเศษปูบุ้งจีจันทร์รู้ตัวก็เต้นเสร็จต้องมาใจเอาแล้วไปยิบกันกูจันทร์รู้เลยที่ก็การในรามาระก็ไปเลยจ้าจังไปก็ไม่เอาไปกูเลยเพียงแต่เสร็จพีบีโชว์ดีเอจันทร์รู้นักเข้าเนี่ยกูโดนสั่งกันยาวสีลาบาร์จันทร์รู้จันทร์รู้พี่ก็ยาวอยู่กันเลยโดนสั่งเนี่ยจ้าตาลีป้าสีก็ยาวแล้วก็ตาลีก็เสร็จลงไปอ่ะปกติเรื่องนั้นลุ้นเช่นแบบไป อาตานยังนิสมาเวกันในรามาจ้าฮะนักข่าวงูมองก็ชูเสียงเลยเป็นไงที่อันนั้นสุดที่อ่ะสวาลาจีล่ะอาการบุตรอันนั้นเล่มเขาเบาเปล่าช่วยนั่นลูลูลูรีใจงาชัดเจนเอาตัวอันนั้นสุดที่บ้าล่ะไอ้เด็กที่เปล่าเลยมาจันทร์ฮะตาบงเนี่ยมองจางงูเสียงมีบาร์เลยแม่มาเลยยิ้มมือช่วยเลยท่านอะไรลูดูเย่ก็ขนาดนี้ชัดเจนช่วยนั่นเบาจีลูลูอันนั้นงูชูมีเย่ ก้ามาเลยกันเองมันเป็นยังไงป้ามาก้าจีนี่เอาสิ่งงูจ้าวเองชี้จ่ายตัวเรียบเฉยจันทร์รู้นี่เอาก้าเปลี่ยนสูตรจ้าวอ่ะเชียงยาวสีจ้าวจริงจ้าใจเอาจันทร์รู้ผู้จ้าวมีว่าจะลากันละพาลูลูนี่สนิทใจสิเกบีในจ้าก้าที่เป็นนี่ก็ไม่ใช่สิจ้าวเพื่อเว้นเกบีโมจ้าที่อุจูเปลี่ยนจ้าลายแล้วหนุ่ยไปมาจ้าวนี่เปลี่ยนมาสูญยาเลย จะน้อยสักคำสองเงี้ยก็ละมาจะน้อยใจเนี่ยอันนี้ก็ส่งเอชีบกินสิ่งก็ไรไปตั้งนั่นจะสิ่งก็จะลายไปฉันดูไอ้ลูกจะเป็นป้าตานี่ไอ้เด็กที่ออกไล่เจ็บจะเป็นสตาร์จะอุ้ยอัดแตงโก้จะลายยาวอะไรในยาวตาตั้งนั่นดีกว่าสวยกันก็แทนดูทั้งไล่เด็กใช่ไหมรอปัจจุบันอัดแตงทั้งลายลูซิกาเป็นลูกที่ยาวเหยียดเจ้านั่นจะออกให้ไล่แตง อ้าวนี่สุดเลยไม่ต้องไปอะไรอาจารย์จีพอจะลาบาร์เลยจันทร์รุ่นอุตาไรเปรีโก้มอนต์จิงก์ก็ตบไปเลยอาจารย์ใจอาศิโก้ช่วยพี่จะไล่จ่อ
จันทร์รู้เจสิกาเลยและในจะมีอย่างอภิธานีจะเป็นสตานีอย่างกินสาวยาเจสิโกทุเลียเยาวริฮาแล้วสุดจะชาริไรเพริกูสิกายกาจงใจเลี้ยชินิจารากุทุเลียบีจังไปสุสุสิโกจะมีจระกะทุใส่ใจเปียเปียไอ้ลูกจะจะมาบุยอันตังโกจะเลียเปียโน จอร์รี่มาไรเพ่ต้องเล่นกันกะมีอย่างที่เอามาแต่จะจีเต็นท์ท้องแต่จะมาหนุ่มเชฟบอกจะไล่หนุ่มตัวงะมอสูจูเท่าทันเลยแต่สองเดียบจะกุ้งหัวเตะเตะเมเมไล่เฉยเย่จะได้ได้เพื่อขัดตันนี่ฮะใจใส่ใจหนักอ่ะพี่กุ้งไล่จับบ้าบีไรเพ่ตันนี่เนี่ยจูขันเล่นกันวางเงินอุยอเตยอจงฮีได้ใครต่อสิเม่แต่ตัววัดกางเย่โอ้ฮีมุดเดินเช้า อันนั้นจะเอาแต่จีเนตูจะพบผีลอยที่ตานี่เน่ในมังจ้ากับพี่ตันพี่ตัวตัวเจ้าจะเสียเสียกูลงจีเน่ในมังจีมีอาใจขัดตันจีริกูบ้าจะเสียทีจะเลยอยากเป็นมารอเลยจะน่าจะจะมาบุษิโกชอบพี่ใจยิ่งฮะพ่อพี่ตาเลยเดี๋ยวจะเป็นยังหัวกางจีเลยแล้วในจะมีอย่างจีบีเล่ยพี่มาหวานพี่จ้าเราไปบุ้มจีมันเน่มันเน่กางกางจีอยู่มาตัวเลย ฉันนี่ลูกล่ะใส่ใจเจ้าลูกในมือจังล่ะไม่ตีอ่ะเอาไม่ตรงแต่จีเน่แต่จะจีเต็นท์ทงอ่ะไอ้ยี่ตัวจีแต่ที่ผู้สิ่งขามาเลยอีกว่าป้าเนี่ยจีเล่ไม่ติวแต่สัวเรนเนี่ยจีจานีบาร์เฮลุสัวสัวพี่เนี่ยเก่งเสียพี่ขัดดันจีจับไปเก่งสัวจะเป็นที่เอาเย่เอาเหตุแต่จ้าจ้าจีเม่มาบุจะมีอย่างงูใส่จีบีอ่ะเปลี่ยนจีนี่อ่ะดูแลยาลุติงานอีกว่าไม่เปลี่ยนไรเปลี่ยนจีรีเนี่ยลูกดูแลยาเองที่กางจีนี่ยังมาไม่จ้
Dr. Kaukau ne, sa tong pwai tong ya tong rai pego, a pye jen ni ba ro re. Zano ha, kien sa zpan ne shi ya pa go le bi zi lai jo. Zpan sa ta di ya ha, shi ghe bian bo ma, mao liya tu ya bi. Zan zpan zi ya go, zpan sa ta ri ka, wain duwe ni la go tu ya ba re. Ani yu sa bi ta toa bi ho, ka ne ra ma ra go zi lai jo. Shi wo zi ya go, le bin zo toang ta ke re. Zan di ya go ro, a jen wen lo ne ka. Eri ye boga, rai pe ne nitsip di lai lu. Yan tu ji ya ko long ji ne pibi, lai pan ke ra mo, chan ya ya dhari bu mu ji. Chan se no, sa langu akube, den sep bi lai babi. At the piang ni, zipan sa ta yi a bogo, chong song di te gu pong lan kan lai bi, a juan mai si gu shui piang de yu zi ka, eri ni ya ma, nao chak ki, she bo li ya gu. Chong mi gan ni le ba, bi a ta sing ka, a ye shi ka pi bi, yan tu sha pui bu, Miji chalong yu zi nan leku ba, bi e piyo, a tu kin cha cha lai piya maare. Tana ko zi gai ngai yao shi la jari pa mo ka su su ki ne, pa mo ka pu chi ka ro na u gu le, ka ne ra ma ra ga, lai shi a chi ne ko a ye da ji dien piya ga, ya di u du su ya la pa ngu dien piya piyo, shi ko samata cha po, miya cha ya khan lai pa ro re. Chano le lan piya ri ye, si tep te piya po ni ko te tuin ka piyo su piyo, ka ne ra ma ta ye sa ka go kai ma si ye da po ne, Chao khan piyo su lai ya baare. Eri ting ka sa bi, lan piya kachin miyo tao ri ka, dakhan lo ma shi re, japan sa tao ri yo, chano ro a long pa tu ma, ma iye cha ro be, mi ri po ka, mo sin sin le ne ti, thai le shao le mi lo yin, tana dui go shen ma bai ka, ma i cha chitan, tong lo chao sa ki cha baare. Dekang zo ka la ma, li bi bi nji da cha, jai ka bi ya nao, minne ba yin chun ka wii wii ka, wogane, di zong di ya zi ma ri a saing ke zi ri, piu za dan ri go, sa dai za la ya ba re. Juwa la kan kan a, cha chin, ta ya bi yo. Zong ni piu za ri dan piu. Di na ma, zong di ji mi shi ya, te gu du gan gao ne. Jai me, zong piu yin di chi, mi zi ri, shi ke bi nji ri ka ba, gui a bi yo, ho ba di ba, zao za ji ri pi da de. Tati ta cha ba piu. A yi ti zi, ni ma ba ta ni piu su lai piya maare. A yi cha ka li, nyan na li li, ma khan yan nai aung yi la ba ro re. Ni ki ngā a tu de le sha pui su saong ta re, ten chao di shi ni lu ta, chano ru ye go ri ngā tui ri ha, yau sha to la si nai ni, apu ngui apu ta ta ya shi ba ro re. Ma cha ki ma ba ma ka pu zi ka, chano ru si go a yi ti zi wun yao la bi. Ko li, tu wong wong ha, shi ye dao ni piu cha ta ni piya de. Mena piyan toa luma piyan nai noa bau. Yadi utu tei suwa ni bi. Zano le susu giyo nao paim piyan mu piyo na bi ba bi. Kata zano ru japan sa tari ma. Alun tu sa ne a piya yo ka miyo kaya ni za lu. Aku su yin ngā urang piyana ni za bi.
ไอ้หลูนี่จ้ากาสู้ยิงเนี่ยยันนานเนี่ยจะน้องกูจะจ้องจ้าเลยไปแล้วจ้ากระเจี๊ยมยูดารีฮะจู่ว่าละขันกันสีมาสู้ยงสีอยู่เนี่ยไอ้ยี่ตัวจีเปียวสูนี่จ้าเรียจ้าอาเปียเด็ดบ่เนี่ยตัวเปียวมีหลงย้อนน้องเลยฮะจู่ว่าละขันกันอ่ะตัวอาหลงเปียวนี่จ้าเรียบมูจีที่เราสับปีสขันซานี่ที่นี่ตีสู้ลาลีไม่ได้กูว่าโหลูบลูจีจะเก่าเนี่ยลาลาพิจารณาพิจัยตัวพอรีปาลายปาลามาเลย ตัวเจ้าตีจีเอ็กกางจีรีพิจารณาโมชาติอุจุมะกาลาอ้าเจ้าหนี้แกหนีพิจารณาแผ่นเส้นไรจัดเลยตัวอาลูน้าบ่ายพิจารณาสบุสองพี่บีเอ็กเจ้าลาพี่หนี้จ้าวารีสบุจีเดี๋ยวจะน้องก้าเอ็นี่ยายามยันนานเองจะน้องรู้อาลูพี่โมจามีนี้จ้าวารีจะน้องรู้อุจุรูพิจารณาไม่ลีแล้วมาขมยารู้จีเปียนเอริกางจีเจ้ามูมาสู้ยาวารีที่กางจีรีฮะตระเส้นกางเมอติเนียนชีเอ็กลุยายหนีบ้า พ่อมาจะกู้ตัดดิมชีจ้าวเจ้าหนี้แกหนีผิวละชาติอุจุสุยาระตัวเจ้ามองจีมูจ้ามหาบ่าวไอ้หลูพี่เชิงกาตัวรู้สูจิตแต่เจ้ามาตัวปุ่ยจ้ามีกาจังบันไหลยาบารีจะน้องอาสกันจะกู้หลงหลงจงยี่จ้าจะน้องเย่เย่บ่รีเน่กินเล่จิงกินบัดเจนหลงเงินรีก็หลงสังกาแล้วเจ้ารีปุ่มมูมาเจ้าสีบูจ้าสังจะผิวอ่ะชีสีกาเจนี่รีบังลามากินเล่กินบัดเจนหลงกูชนะกา เจ้าจิงกูจะนรูปยามาเย็บอาลงวิญญาณก็อีไลจ้าวารอเลยตุยรีตุยรีเปียตุยรีจ้าลูกเบ้แต่จะจีดันหัวยากิงอ่ะตุรูปยลไลเจเนื้อลูกจีสูบยาชียาริโกเส้นจะใส่ไลปีจีกาชียากันยิบยลไลปาร์เลยจู่ว่าละขันกันจะนอนเองการในรามาดารุฮาลูดัตมาจามามโฮเนื้อลูกจีสูบยาชียาเซียใจตุยเจ้าหนิโกขันยิบไลเคจารอสักขันนี่จะไม่ได้ตาวิเร ดาวสองดชกุยาวชีเกบารีเนื้อลูกจีริฮะจะน้อยเย่บอรีจะสู้จะวิวายวงกาพิจารณาจ้าณจะต้องจะเนื้อสองที่มันตัวจ้าอันเจ้าจ้าพี่เนี่ยตัวเจ้านี่เนี่ยเย่จีริกาเอเชนตาตัดติขันนี่วิพิบารีที่กางจีอาเมนูหลงอารุลูกางจีบากว่าจีบาละยังอยู่จีริพิจารณาเลยค่ะมาตัวเรียวจ้าดูตัวเส้นนี่จ้าเนี่ย บาดก็ตัดสิมาเลยกว่าแต่จะมานุก้าเชื่อว่าจะไล่งูพี่ไล่ไปเขาได้เหี้ยที่กางจีริกุมยามยาเอเชียอย่างพันบีจะเย็บบริจาคสิรุเทนุอาจารย์ใครยังจะเย็บบริยิ่งสวยยิ่งทันกี่อะไรลูกก้าพลังต่างๆเลยไม่เลือกทุกจัตุรัวคงเอาเปล่าจีมาละที่นี่ยามาต้องจำบอกกางจงเหี้ยพี่จะตุบีบี แต่จะจีดันหัวอาเสียงเบาบีเปล่าเลยยาจะน่ารู้อารมณ์เอเยียบยากาใส่บังกูบังเพราะว่าอาจีนี่กันนี่จะขนาดจะมาบีแต่ตาตัวสีบูฮ่าใจเสียมองมีจ้าไปมันจะกี่มาตัวเจ้าเนี่ยจังกับมันจีบอกกูจันนี่รักกูจะยาบีแต่ช้าเสียจีเลยกูฮ่าจะน่ารู้เปล่าเลยเจเนื้อลูกจีเอจะยาบีจะพัดจะมาจุลายาบีเนื้อลูกจีเรกูจะมากาคอยอยู่ตัวเจ้าใจเป๋ปอลาวารอเลย จะน้องเนี่ยการในเรามาดารุกาโชคดีที่ช่วยลายยาเรียเชียอปูลีกูเป้ปากกาจะลาลากูส่งสัญชาติไปเลยจ้ะจะน้องรู้ผู้เสียใจมากกว่าเนี่ยเส้นเชียงช็อปเนี่ยจะเอาจีจุ่งกาขมันแม่จะลาจารีเชียจีเรียจีนี่กูจุ่ยยาวไปไล่ลุ่มยาเราเบาตัวพอริกาเจียเนี่ยลูบลูจีกูจุ่ยเขาตัวจ้าวีจีบาลาเจ้าตัวจุ่ยบีนี่รีสวยใจยามิจังจักกู ตัวเชียกว่าจีรีเนี่ยขมันแม่ไม่จัดตัวละเนี่ยนี่อะไรกิสาวเปล่าขี้ตัวนี่แม่บีเชี่ยก็กางตัวเลยสวยจู่ว่าละแข่งกันก็ตรีไปเจอจ้าเลยยาการในเรามาจ้าฮะกางตัวเช่นนี้เลยบีจะเป็นพี่เพียงเอาลูกเจ้าตัวกูจีมแม่บีเอพี่เพียงแม่รีโก้เพียงพี่เองประตูก้ามาช่องมามาบุ๋นอ่ะจะเกี่ยงอ้อจีอันนี้จังเสียแต่ตัวจีบีเข้าใจชีสับเปล่าตัวจังแค่นี้ลูกอะไรก้าวไปเลี้ยงใจอ่ะ จันนารุอาลงสักครั้งเอาเปลี่ยนใจเข้ามาแต่สมุกกับเริงก็สิจูบีจะเป็นสตอรี่สุสุบังเสนอยาเอาเปลี่ยนพี่นี่จังแต่ทิ้งปูลาไว้จันนารุอาลงหาสักครั้งสุดก็ลายเงินแล้วจังใจน้ำมันก็กว่ากูเปลี่ยนสักขวบสิ่งสังเพียกเขวี่ยจะไปมาสักขวบลุเลยไม่ใช่ดอกเลยอาจารย์ว่ารอไอ้ดิเนี่ยนี่เก๋นี่บนสุดฐานะเจ้าก้าวายาเล่นเนี่ยไม่ปีละฮะจันนารุอาลงยามาพี่เนี่ยทิ้งกูอันนี้จังสักขวบจ้าบุ ก็ว่าจีนี่เนี่ยสิ่งที่นี่มาเก่าเนี่ยจะสูบยอป้าชี้หาจังไม่พี่ไปการในเรามาด้าฮะสิ่งตัวน่าผิวแต่จะจีโอคอยอยู่กาโชคกับจีนี่เส้นยี่กูส่งจันจีโออะคูจีป้ายอกาสูบีไม่แม่ยังมาเปลี่ยวไหนจัง
เปลี่ยนเปลี่ยนไปอ๋อเจนี่จะลาบงเนี่ยที่กรีดเชิงชูจะนี่บงเนี่ยสิบไม่เลยในมูนี่ยาโยกาเปลี่ยนจากเสียงกันไปทุกจ้าจะการอ๋อจานี่จ้าเลยจะเป็นสตาร์ริฮะไอยาการเราไม่ทันไหนโนเบจะก็ลองเลี้ยเปลี่ยนเสียงขยันเลยตุรีลูกูเลือดตีนี่จ้าจังกูจะเล่าไปอ่ะแต่ถึงปู่บาร์เลยถ้าจังไม่ตัดตาเลยสมมาที่อันนั้นเนี่ยจะเป็นสตาร์ริกูไอเจี๊ยบอกพี่เล่าจ้าไปทันเส้นนี่เนี่ย แต่มาจารีเอบอริกาอะไรจะทันอยู่จ้าบุสองเพื่อจะชาลัยบีจู่ว่าเล็กแก่เนี่ยเล่นยาริโกไอเย่บอกทันเซนิโกอันยังสองสาวเขาเลยยาจู่ว่าเล็กแก่จะโน้สีขึ้นจ้างกาพี่น้องเนี่ยจะเป็นสตาร์สัญญาสิโกจะโน้เนี่ยจู่อันยังสองตัวยาวจะชูลัยบีที่พี่เขาจะโน้สิเนี่ยได้เบียสิจะโน้ยก้าเนรามาดานี่สีจะจะจีดูฮะมาเลยมาชาวตารีสองมาสีใจขึ้นอยู่เลยจ้อ จู่ว่าเล็กแก่ก้าจะโน้รู้สึกแค่อันนี้ก้าเอชวายวายแต่เป็นแต่เป็นก็ยี่ติดสีน้อยอยู่เจ้าพี่มาเจก้าแสงยันเนี่ยซาดูยอนอบีเชื่อว่าที่อากูจะสนใจสิอาจจะเป็นสักก็สนเอกกันแล้วก้าเลยเจ้าเนี่ยอยู่จะเอาใจจุยเนี่ยที่พี่มีว่าสิ่งใดเราได้ทำมาสิเลยลูกจะได้พี่มีไว้ตัวเล็กก็โชคที่เอเคบีแต่ชัวร์จะเสียยอมมีว่า อาจารย์ส่งเสียไปกันบีตีกันนี่มาก็ยังชอบจะอาจีพี่เจ้าก็มีเว็บยาซาตเพียงเจ้าก็สั่งจ้างเงินเลี้ยงพี่ปานีไว้จะนายกันจะมาพี่นายเนี่ยตุลยาแต่ชูพี่ลาบีเนี่ยเราเนี่ยพูดกันสิทับปีจังละจ้าบาร์เลยไอ้หน้าจะก็ลงยี่ชูทัดลูช่วยดีช่วยบอกจีรีตกลงมาไหนกันไหมสุดท้ายจะไปเอาเจ้าทับปีก็ใช้ลานในจ้าไว้ ยามจะมีมาสาต้าดีกว่าสาลังสวนิสาต้ากาตัวไหนล่ะในพี่ลาบีลูกก้าวปกติใจพี่ลาจ้าไว้ปอมก้าพูดจีก้าอะไรเช่นอาสาลูจู่ว่าเล็กแก่งก็เอ็มจะเอ็นจีก้าชูตีตลอดสิจะจะจีฮาเลยจู่ว่าเล็กแก่งก็ตุ่จะยารุจิมยันเนี่ยเสียงวันจีตุ่เพย์ยูตีสวาสสันลารีอับยังเลดีเย่จะบอกลาเกไว้ นี่เสนาอิเชมาจะนรกอาลังฮาลารีปอมาจะซีรีโกเจงกาลายเงินแลนจ่ายซาเจมิโอสุขวาลาเกจัยแลมยารีโพและก้าวหนูก้าวบอมาเอ็มดันซีรีเจ้าเวนเท่าที่จะเท่าสีจะตัวเรียลาปอบาตัวละสอบที่นี่จ้าไว้ยาดีอุดุซีนิกาลีติดตาตาสุยานิบารอเรจะนรกจะยาวเคลียที่ตัวแลนิปอมาพิวจันเยซีนิเกริโกมันเนบินจอลากาสุขวานิยาราจ้าอาจจะขี้มาลุขี้มาเป่ายาวไหนเนาะเบาปาลาเรย์ยิ่งคารีอันเน่ซาเน่ซาตจ้าซาเรย์ยิ่งข้าวดีเล่าตาพี่พี่ส่งส่งป้าวารอเร
ตัวเนี่ยเราจีจันนี่เนี่ยต้องจ้าบอกกันสิ่งนี้แกรีแต่พี่เอาพี่จ้าลาราจ้าตัวเล่นนี่จ้าเลยจะน่ารู้อารมณ์กันไอ้ยี่ตัวจีเนี่ยจ้าบอกกันจ้าต้องจีรีกูเนี่ยลูกจีรีกันนิ่งจ้าเลยสุดเลยเจเน่ยาไปกูอันยังส่งทับไปเลยบีจ้าเนี่ยกูเล่นจีไรจ้าหนี้เย่เย่เนี่ยจีเลี้ยงตัวตัวนักกังกูทุเลียลูจ้าหน้าป้ายลี่ยาชอบมาอีเพเน่แล้วจริงกัน ก็ไม่เหมือนที่แล้วนี่เนี่ยจ้าหนี้ยังบอกว่าช่างนี่เลยใครนี่ยังหาเสียอัจฉริยะมาเสียนี่เย่เย่แต่ตัวจีนก็งงพิจารณาเลยจ้าจีสันต้องเจอสมาแต่ตัวนักกังหาจนโจจมเย็นจังลาบาร์เลยจีวันละแข่งกันอ่ะจังสิลูลูจังสิลูลูขัดจู่จู่อมวยพ่อพ่อเนี่ยแต่ตัวจีนก็งงจีก้าแต่ไม่หนุ่ยไอ้ลูกไอ้ยี่ที่จีโอเห็นเลยบาร์เลย เชื่อเพียงไอ้ยามาลกังอารมณ์อีจันเน่ต้องทำทุกอย่างดีตามมาตาด้วยยาเร่แต่เมื่อก็ตากินกันจำมั่งเหรออารมณ์ที่อาชาป้าอภูจันลาเร่แต่เมื่อที่มาดิสังโกจันนรุปยิ่งเคยยาสีไหลเช่นจ้ะเงียบยันเร่อตาสูบยตนาเน่ปมังก้าสุสุกิโร่เอ็มจันจังจันเร่อารมณ์ที่อาชาป้าลาเร่แต่เมื่อก็ดิสังโกเล่เล่กูกูเป็นยาสีไหลเช่นเช่นไปถ้าจะนิมาสกันซาบุอัตเตนสีเร่เจวันเร่ จังกงยองยองสิเอ็นยาบมาแต่เมื่อนักกังก็เฉยมีไอ้สกับพี่เบี้ยบัวจ้ะไอ้นี่ยาพูยาอีสกันพี่ตั้มอะไรยาไปเอ็มงั้นรอเช่นน้ำมันจะกว่ากันสกันเฮาเนี่ยมาสกันทำแบบบุชีบีเมลีแต่เมื่อนักกังก็ยาสิไหลจ่อเตะบุยามะจาวิงก็งี้กว่าตาจ้าวนี่เสียยาอีแค่พูเลยกูตลอดไอ้ยี่สิกาเสียยี่สิยาอีอะต้องพี่พูกำมือเนี่ยยาบมาสกันซาลายาไป
Ani ni nya ma, cunoro alang ha, cai e cunove. Kini go lebar lidan caga, miji tena tu senten pilih. Kini awen ni go sangya sebi, aye mawa tua nebi, tanya dah sekian salah ya wae. Tamo tau tane tepian nete, cunoro tu di tena apa awen ni ha, tanya dah kau sa, anaiu ke pilih dai. Apian kilan le piti alio sa, selebiyo sukwa gejaro. Macamai mah, cenderu sekian hal niu saya okay warai. Cenderu yai solo ke day hal ni ah, lima orang senjata dulu piupi aga, tuju day kali ni garo. Aci gani cuchu ni ah, biar sini aku tu yara jau. Dayau jisu lejo, ni lu jiru ye, iya mah cia jiru ku, ubah mika tada dulu, sosa ke ni kemen tu yara warai. Ni lu jiru ye, lain si yari ku lain jisu lejo. Cenaru pihak sengkiri tahun ini lawai ber tahun sambo bangga warga. Cenaru esen syaang jodin senlapio. Cenaru gumitu yara cang sesu manzune. Cenaru sekuari lantai sehingga lain syapui dua jari. Ia mati ya jiri ku dan jaman mati jini ya barori. Cenaru ha ni insang tang ma cenaru dua yang naku esen desai lain lani de. Ni lu jiri ku langku lama insang tu si baka. Tapi buat zaman ni muda, siapa sihir dia ku pandi laya wae. Siapa si kender si naga, jema jepui, nausonga, nausongkan je ni ni. Tunggu kuiga cita si bio. Tunggu selama, aye si ga lesingkan, sedai pihak ni bu, mampir lenat di dasen pihalnya. Si kender kuingu caca nana, kender kami ma, kememem cita ya wae. Aye ni bu, dani dah kongir. Nilu jiru ye, esai yau naum tu ke yau. Ei ni ni apa le? Ei yau esolu piaya yang dah. Macam cikka, kincang cik tali ni, moling ke yau bare. Tadi yau bare cik tebu esai, lanjut sama. Cang ni piu sen ni ajang, kui kui kakak cik te ni ajang le. Kiri lambai matu ingat bau. Ima cama le, pemain ni jari cepoi ye bori ha. Mau macam kini, sekian salu kau met ni aku. Xiao Ao, ngau cik tika cak cik tali ni, ading kuke auto le lagi ya bari. Jual lekang kang ha, cenderu ye pemain bangun cika. Nang ni ya isu ye, cang aku semi babi, tapi luar bau. Kua cang kan ni piu cang ni lu, lain time sok ya we, kui kui kakak cik te ni aramu, cang ni awa bangun cik. Abi sekarang biaya sejak anehnya jalan bongyari, lampia kecil muda kena ulu gule. Kehilah apian semua lampia naibu, nyontar ni syawari. Aininya sekarang naik je, kehilian cita kebi mele. Cenaruye ni senyap biar tanso cita keyamu, bimamu jenine. Airi biar ni aja, nyamu cokan ni ma, stouta sekarang sayau kewarore. Sekarang saya yang yau cing, kini lebih lirang ani, lihat kau beli sekarang ni, anda kesan cipai ni mah, cacing cakap aga, sekarang ni aku hati, lalu mungkin yang si sibu, jangan demnya, seling kau jangan beli mah, sekarang dua masih ye bori, cuma ini cepat kau lebari. Jangan pula marah, lebih mana sebab mana mudah jang, lebih jangan kau ni, mau cakap cakap salah beli, jangan rum jema ye bori tu, tidak day alima tu beli. Ailah mibare. Cina ye walaik apa tu ma? Puan tengah tersesat magazin rapih jiru ko. Piao ne selalu duit dua ma. Cisan abis itu ka. Cisan selalu ni dekwa. Alai deku atau mungkin naibu cara bi. Pemain muda cang. Nyasa masalah ini nabe. Cacing emo jaga mibare. Palau cang. Nenek caca ibu ni ek sura. Cina mama mibi mele. Cina tiri nulari kala ma. Cina ye wanpai ka. Lepih izan dekwa ni mau caw tercetu ye. Arab biasa mukai sago, senapnya tangsu ni jang, seusah tisu mibarore. Tangsang kepiagaya nelong-nelong upen cilai do. Cenaru teh dua masih ye, mizizi pete mibu ciri, alingya mati mesha, warawada dua ni awal. Atokli mau bagul lu ni ye alingya adunga. Cenawa cenaru ye bori ye cini ko, balal langka ini aga, tercet keke cimi awal. Mimiru lana dego semua baikka, taklah sangat ciri kuwa, cungluan biro, hobi, emo zani bare. Cenau ye wari ku tulai ama, cenau ye suye musiha, cacing yang jadu warre. Tazam cenau ha, cebian baku elia kani, atau sangeka, cini ku cishu mibya mare. She wari ini aye nyawat de asoma, kaya cari, liga dapat biu cari, yati atuji ha, lima cai be,
มันที่มาด่าเล่าช้านี่ยากูเชื่อใจแล้วมีมีเลยแต่จะเสพกันได้ยังไม่ว่าเรื่องเดียวมาอสุรเลยใช้เสื้อชายเย็บเพียงแต่เช้ากูก็ยุติใจจิมีเลยบอบี้ก็มาติงกามาเก็บเจลาจ้ามีจีเน่จะเอาโจ้ขันลุ่นนี่เลยยัดเทอเอาไปสิกูมีจีเน่เสียใจไปจิไรจ้อเล่าช้านี่เหยียวทุเรศก็ยุติจะจิมีบาร์เลย ถ้าจังจะโน้ฮะมองแต่ยาอันลงเลยกูเร่ไปเลี้ยงคนเส้นเล่าบิวไรไปกูยาเล็กกันนี่แต่ส่งดียามาเจ้าเชิงบีมาอยู่ไรบิดอ่ะไอเลี้ยกันนี่เพียงยิ่งสั่งมาเลี้ยเพียงกูนี่ยาสืบยังสูไรบาร์เร่ยี่จีเนี่ยเพียงจ้าเส้นเล่นี่อันเลี้ยงคำมีมีจะบอกลายก็ลับไปด้วยมาจีมาเร่แม่แม่ตัวโตตระหนักกูจะมียาบาร์เร่จะโน้อัตตาสลับบีเตะกุ้ยสีบูจ้า จีชูนี่สมาเป็นทางในเอาตัวตัวนั่นสูจีฮะจะน้อยนักเขาเนี่ยก็ต้องใช้เวลาในเดียร์ในเดย์ตรีชินีตัวจะน้อยฮะเวลี่เจ็บปวดเต้นในทำอยู่เนี่ยเส้นเด็บยันเส้นมีบีบจะบาร์เลยสักไม่เอ็ดเจ้ามาช่วยเพียงกายยันทายาอัจฉริยะเนี่ยเอาไว้ต่อสงฆ์ว่ากันเนี่ยชอบปวดนี่เลยอยากว่าจะดีดกูฮะแต่พี่บอกชอบลาบีฮะแล้วก็ไปกูกำผิวกันไอ้หมอจานี่จะน้อยเย็บบริสิโกงงกากะกะ ตัวลาโรเร่เย่บอกเรื่องการไปนี่เนี่ยอากูอัตตาสันลาเร่ชอบไปนี่เนี่ยอยากวัดทุจีฮะลีบีกันตากว่านี่รู้รักกูจะน้อยเอเยดจีมาตาไล่ไปแต่จะจีแตนโจฮะเว้ยเว้ยส่งเสริมมาเอเนียจ้าเอรีชอบไปเนี่ยอยากวัดทุจีเนี่ยกันแล้วกว่านี่รู้เอรีเมย์เมย์ชอบอยากวัดทุจีฮะยังอินเตอร์สวานี่บีมาแต่จะจีแตนโจฮะเว้ยเว้ยส่งเสริมมาเอเนียจ้าเอรีชอบไปเนี่ยอยากวัดทุจีเนี่ยกันแล้วกว่านี่รู้ จะจีแตนทงสิยากูจะยืดตัวกันยาเมื่อจามีละก้องเชื่อปานี่ไว้ว่ายาวัตถุจีนเอากาอียามันนี่ลู่จีเอกูลงจีเดชังกูจุลัยยาบาร์เร่สักไม่เจ้าเนี่ยลู่ไม่เมจีเอตจะจ้าฮะยับยันจีเอนักเวกันนี่เชื่อลงบ้างเนี่ยปอดฉลาบีจะส่งดียาวแต่ไม่มีเอาอ้าวเสียเอ็มแต่เนียนตาลีจีเลนจีรีเน่จะจีแตนทงสิโกจะเลนเซงกลายบีและจีนับพันเน่จะจีแตนทงเย่เลนยูสิโกแลงกาช่วยไล่เด็กใช่มารอ จะน้อยไปเลี้ยคนเสียไรไปเย่ยาแบบยังว่าฮะใจเงินเลี้ยงยังสามีป่วยทว่าบีอ้อเงินจังมาป่วยยาอ้อให้ไรบีน้าไปงูเป็นหลังหลังกาพงเงินแต่จิตทลายเอาจ้าตัวไปเอรีน่าตัวเย่จะไปกูลงจิโกซื้อสิของอ้อเลี้ยงไรบีแต่ยังที่ใหญ่เนี่ยกงจงชาลัยเด็กใช่มารอมาหาในเมย์พงเงินเปลี่ยนจ้ามาเนื้อลูจิโกแต่ชาจีมาโตและจีลีเพกา เป็นยากันนี่ลิมยันสอบออกฉลาบีจันจะพัดเชกุสวยมากะมูกะยับยันได้จีนเอากันนี่สวยกันเองป่าตัวอังสวยอยู่ไรเจ้าจะนอนจุ่นเลียนจุ่นเซมีป่วยลี่ยาคนนั้นเสียงยาแบบยังไงจีสันเนี่ยมันก็จะใช่เจ้าว่ากันเองจังมาป่วยยาแต่จีรียาจะเขียนเนี่ยชอบบอกละกะจะสักแค่เราป่วยลู่ใหญ่ปีอ่ะสุนยังกูมารอเลย จะน้อยเย่บอกเลยฮะไอ้ยาก็คงป้าไปนู่นละจ้าพี่อ๋อป้าเลยอยากป้ากันยามไม่ติดที่นี่อ๋อจะน้องก็ช่วยช่วยจ้าพี่บีจะมีเนี่ยทุจ้าจีบกูทุไอ้ล่ะไม่เป็นยังนั่งลงอยู่ไรเพื่อกูฆ่าทุก้าจีสันเต้นน่าจังกูชัดเจนใช่บีจีสันเข้าไปกูบักคงอันนี้กันเล่นเปลี่ยนเลยก้าเจ็บยังกูจะไปอ๋อไล่เขี่ยวอะไร จะเป็นลูกสมัยตอนนี้เนี่ยจะน่ารู้ยังเจนเอาไปกูแทนบีจะจ่ายใจเนี่ยแสดงเนี่ยพี่ขัดแต่หนุ่ยสุญญ์ซาแต่แค่เนี่ยทบบอลาบีอ๋อกางเงินลีบัสเล่ามามีจีรีฮะเลี้ยงเทงกาปอนเจ้าลาบาร์เร่จะน่ารู้เจนเนี่ยกันเนี่ยจ้องกันกว่าเนี่ยมองไปไปเดียมาจะน่ารู้ไปกูน่าจะไปกับแต่ตัวจีต้องกันฮะไอ้เย็นนี่มันอยากเอามาไล่เอาเอ็มแดนลีมยันซอนเนี่ยสู้ความพี่นี่บีอะไรอะจะน่าเปลี่ยนอะไรเจนเนี่ยลูจีโก จะน้อยไปลอยเจนี่ลูจีโก้จะไม่กันนี่ลูจีนี่เอากาอาจจะสวยกันดีกันทั้งพี่นี่บาร์เร่จะน้องก็ยืดจีเน่ไรเพียงน้องจีแมงโก้ก็ต้องยามแมงก้อยกูมาจนไรจอจะเขียนในบทฉลาดแสดงในพิคดานุเนี่ยจูนี่ลูจีต้องยังฮะจะเล่นกับกูจ้าตัวพี่อ๋อชัดเจนกงยงชาบีสั่นแหลบพี่มา จะน้องหาเช่นเช่นลินี่มีจียังออกมาเช่นตาจุ่มยันยาเร่เนื้อลูจีต้องอันเนี่ยอะไรลูกก็จ้าจ้าหน้าเชิงเวก้าน้าจอมยันจะได้กูบางผิวชาเลยจ้าใจกันเนี่ยแต่เนี่ยจูอะไรก็เนื้อลูจีอาชิวมาเลียจ้าตัวบาร์เร่จ้าจ้าจะน้องเนี่ยเย่บอริอาอย่าแต่งปีก้าชัดเจนไม่เจ็บยังอุดทับีไรเบอร์รี่ก็อัดเต็งกันเลยพี่เลยจ้าบาร์เร่
咱别个年老几年要哈，只能是个得吃来几杯，来家里的年老几个，前年来对家里一点水个，你忙这个设备要别来加巴了嘞。只能是老师啊，别开眼皮皮来开呀，么咱们睡嘛，省得别看再问呢。当上那上啊，咱也撇了准你要玩嘞。年老几年要哈，得了跑个么老点水个。三个比较嘛是的，这怕咋个？你要打这阿空拉个古来站的这片的车，这车子单冲都也不离物业，来陪你来个，该地下挂傻逼，这车来着。阿婆撇的你路子你要个，起码比你中了阿奥黑列，这路也来车个不要亏你的，你路子个撇车来比，对路路呢，这怕早上个够个不要，再来绵绵说呢，阿奥拉奥这列。这样的人够龙脊人呢，你们那个别出个，别怪大把了嘞。是看是要嘞，什么别别看单的账，什么差的账，哎呀的这边收不变声音。刘大刚，你刘子咋大的找这个？啊，大我进来呀，那忙嘞，被东阳这么熬的。老板一听那个面阿拉账，没得大的收吗？只拿肉你妈也不阿龙，哎呀的这边收瓜给呗。是看我一下刘哥得开了，是看也老板嘛阿拉住，你刘立刚也得站那个住阿拉账，来人就看你账第二把了嘞。人家老庙毕业干了，你咋地大爷？阿松松只有阿撇的，只话了看看侬也只有阿个，张伯阿三面阿拉账，只拿肉阿龙哈，十年上奥黑卡。在这天真呢，阿面人所有的伢嘞，年老几岁耶？来一辆再开木不一样的，么咋个老娘找没一转？娘说王大你在哪里值班嘞？对阿妈的娘子也告你呗。那个吃这么快来比吵你呀？连夜来的喽，王大大爷，阿妈正所有的伢为不目的。刚你老妈这哈，阿大边边出来比表来呀？只闹你呢喽，老干妈，刘大哥么追不面不的刘几岁？对个也不要，而你刘爷女来得咋个，你们要去阿么？得得龙表露什么好做吧不？爸妈家是手机啊，那白马是耶，你妈那么年到南京来过，阿妈的阿姐比，而你老妈恰恰表叔来帮嘞。本来来住阿姐，提高这里几百元的十来来，要都要打理得着，收银子也不孬。住阿来看看我，跟我开眼来比，得罗啦，没来咋吧？古子那罗阿龙山里的张松啊，得罗这张松奶奶没把位，这张奥着得没个咋吧？怕不着罗来着，好里张奥要人，张南吉里保罗没一路，恁得没咋着？恁路吉里个不然成功，恁奶妈没看哪样？他讲得罗没拉也不路，表真皮白嘞。阿龙从军人，子那罗可以出兵，上山都得那路钱啊，这样嘛古子古奥面内路，子那这一连表奶妈的干呀？爸妈家不急噶，你刚走早晚看来吧嘞。中官中官的闹闹呢，忙等林官等你呢，米屋等你哈，就为了看看欧洲的海边资源资源，门口不会特别干呢，金牛不也抱抱你吧罗嘞。杨头杨头呀，这闹热的事，别都靠帮阿你老金耍，阿他们表示咱偏要拉近。上次见到这外面的亲们呢，门口不会特别再把你扔到皮包嘞。自从你刚你让我拉入哈，米王子的陈林山终于查的米阳奥马，正好有么的人呢？就查了，只话了看看那个，就么咋瓜咋咋温药拉比，么那个干你的，帮么个是手机，帮么个不自干呢？这边也不哩，大家只单纯的露宿铺，个钱表表路呢，谁闹的日子要那个？么那个干你帮你个指标，你妈的屁咱这个快先到岗得了。刚才让妈扎破变成那个钱一个摩嘎被满的面摩皮开。一个呢挖个呢是摩蛋一切比蛋最上蛋的那组中关所谓不能处理而已地摩蛋的家嘛。真的啊真的阿龙哥的蛋的这个被满上可以生一边当生当年这里个别走啊得生给你你要好当年这里个不能不能是啊你这里满感没有记忆呢毛妹妹你妈妈长得不高只能让我们为干你啊这个啊可以没记得你能不记得呢我前面也是为高一样嘛早有记得了这么的过程中因为在大病那里咱们不要刚好里面也是那里你留记得咱们好
လူပလူကြီးတွေရဲ့ရုပ်တံတွေကိုကျွန်တော်ရဲ့မျက်လုံးအတွက်မှာတရေရေပြန်လဲထင်ရောက်လာမိပါတော့တယ်။ခေါင်းရည်ချုံများများကချင်းပြူပြူချောလာဒီမောက်ကောင်နေကြတာမနောကလေးကြတာကျွန်တော်ဖို့အင်မတန်ထူးဆန်းလာတဲ့တတဝမျိုးစုံလျှောနှောကြတယ်။တတဝလောကကြီးရဲ့ဇေဝနဲ့နေမှုကိုတစိမ့်စိမ့်တွေးတော့ကတိုက်ခိုက်ရေလူကြမ်းကြီး တမူးကြီးဘဝကအတွေးခေါ်အပိဓမ္မာသမားလေးတူအသွင်ကိုပေါ်လင်းစေပါတော့တယ်။ပရိသတ်များရှင်အခုတင်ဆက်ပေးခဲ့တာကတော့ဆိုင်းရင်းစရာပို့ကြရရှင်ဝတ်သုံးချက်ရဲ့ရေခဲပြင်းကြောကတေမင်းကောင်းကြီးဇလံမဲဖြစ်ပါတယ်။ကျမတို့အလဆန်တာချန်လီယာနီနောက်ထပ်စိတ်ဝင်စားစရာမိုးစိုးဇလံကောင်းတွေကိုတင်ဆက်ပေးဦးမှာမို့ပရိသတ်တွေကကျမတို့ချန်လီလေးကိုအမြဲမပြတ်စောင့်မျှော်ပြီးတော့အားပေးနားဆင်မအောင်နော်။နားဆင်အ